ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް މީގެ ކުޑައިރުކޮޅެއް ފަހުން ފަށާނެ. މިހާރު ދެ ޓީމްގެ ކުޅުންތެރިންނާ ވެސް މިރޭގެ ހާއްސަ މެހުމާނުން ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ވައިސް ޕްރެޒިޑެންޓް ޕެރިސް އަޙްމަދު ނަސީމް ނިއުރޭޑިއަންޓްގެ ކުޅުންތެރިންނާ އިސްވެ ހުރެ ސަލާމް ކުރެއްވި. އަދި ވިކްޓްރީގެ ކުޅުންތެރިންނާ އިސްވެ ހުރެ ސަލާމް ކުރެއްވީ ނިއުގެ ޗެއާމަން އަލީ އާޒިމް. މިރޭގެ މެޗްގެ ރެފްރީއަކީ ފީފާގެ އެސިސްޓެންޓް ރެފްރީ އަޙްމަދު އަމީޒް، އޭނާގެ އެހީތެރިން ގޮތުގަ އަލީ ސަލީމް ބަދަލު ރެފްރީއަކަށް އަދި މުޙައްމަދު ފަރީދު، އިބްރާހިމް ތައުފީޤް ޑޯނާ ދެފަރާތުގެ ލައިންސްމަނުން ގޮތުގަ ތިއްބަވާނީ. މިރޭގެ ފައިނަލް މެޗަކީ މީ ވަރަށް ގިނަ ގޮތްގޮތުން ހާއްސަވާ މެޗެއް. ދަނޑުގެ އެކި ދިމަދިމާލަށް ބަލާއިރުގަވެސް މެޗުގެ ހާއްސަކަން ވަރަށް ރަނގަޅަށް ފެންނަން އެބަހުރި. ރަތާ ރީނދުލުގެ ފުއްޕާހަންތަކާ އަދި ފޮތިތަކުން ވިކްޓްރީގެ ފަޅި ޒީނަތްތެރިކޮށްފައިވާއިރުގަ ނިއުރޭޑިއަންޓުން ނުލާ ހުދުގެ އެމީހުންގެ ޖޯޒީގެ ކުލަޔާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެމީހުން ވެސް ތައްޔާރުވެފަ މިތިބީ. މިރޭގެ މެޗަށް ވިކްޓްރީ ނުކުންނައިރުގަ ކުރިން ވެސް ފާހަގަކުރިހެން ވިކްޓްރީ ޓީމަށް އޮތް ހަމައެކަނި މައްސަލަޔަކީ އެމީހުންގެ މިޑްފީލްޑަރ މުޙައްމަދު ޝައްފާޒަށް މިރޭ ފުރަތަމަ 11ގަ ކުޅެވެން ނެތުން. ވިކްޓްރީ ޓީމަށް ބަލާއިރުގަ އެމީހުންގެ ބިދޭސީ ތިން ކުޅުންތެރިން ވެސް ފުރަތަމަ 11ގަ މިރޭ ހިމަނާފައިވޭ. އަނެއްކޮޅުން ނިއުރޭޑިއަންޓަށް ބަލާއިރުގަ ނިއުރޭޑިއަންޓުގެ ޓީމަށް އަލީ އަޝްފާޤް ދަގަނޑޭ އަދި މުޙައްމަދު ޝިފާން ކުޑައްޓެއަށް ހަމަގައިމުވެސް މިރޭ ނޭރޭނެ. އެހެންނަމަވެސް އެތަން ފޫބެއްދުމަށްޓަކާ ކިސްރީ އިދްރީސް އަދި ދުވަސްތަކަކަށް ފަހުގަ ހުސެން ޝިމާޒް ކޮކީ ވެސް މިރޭ ފުރަތަމަ 11ގަ ނެރެފަ މިވަނީ. މިރޭގެ މެޗާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތުތައް ގެނެސްދެއްވާނީ ނިއުރޭޑިއަންޓާ ވިކްޓްރީގެ ވެސް ވަރަށް ކާމިޔާބު ދުވަސްތަކެއް ހޭދަކޮށްފަވާ މި ދެ ޓީމްގެ ވެސް ކުރީގެ ގޯލްކީޕަރ އިސްމާއިލް ޒަރިޔަންދު. ޒަރިޔަންދު، މިރޭގެ މެޗުގެ އެނަލިސްޓަކަށް އަޅުގަނޑުމެން ހަމަޖެއްސީ ކީއްވެގެންތޯ ފަހަރެއްގަ ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ. އަޅުގަނޑު އޭގެ ޖަވާބުގަ ދަންނަވަން އޮތީ ނިއުރޭޑިއަންޓުގެ ގޯލުގެ ވެސް އަދި ވިކްޓްރީގެ ގޯލުގެ ވެސް ވަރަށް ކާމިޔާބު ދުވަސްތަކެއް ޒަރިޔަންދު ހޭދަކޮށްފަވޭ. އަނެއްކޮޅުން ތަށި މިލްކު ކުރުމާ ޒަރިޔަންދާ ވަރަށް ބޮޑަށް ގުޅުން އެބަހުރި. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ގައުމީ ތަށި މިލްކު ކުރަން ނުކުތް ފަހަރު 85ގަ ނުކުތް އަދި 2002 ވަނަ އަހަރު ނުކުތް. އެ ދެ ފަހަރު ވިކްޓްރީ ޓީމުގަ، ހާއްސަކޮށް 2002 ވަނަ އަހަރު ޒަރިޔަންދު ނެތްކަމުގަ ވީ ނަމަވެސް، ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ގައުމީ ތަށި މިލްކު ކުރަން ނުކުތް އަހަރު ވިކްޓްރީގެ ގޯލުގަ ހުރެގެން ނިއުރޭޑިއަންޓުގެ އުއްމީދުތައް ފެނަށް ދުއްވާލީ ހަމަ ޒަރިޔަންދު. އަނެއްކޮޅުން ކްލަބް ވެލެންސިއާ ގައުމީ ތަށި މިލްކު ކުރަން 1995 ވަނަ އަހަރު ނުކުތް އަހަރު ނިއުރޭޑިއަންޓުގެ ގޯލުގަ ހުރެގެން ވެލެންސިއާގެ އުއްމީދުތައް ހަމަ ފުނޑުފުނޑުކޮށްލީ ވެސް ޒަރިޔަންދު. އެހެންކަމުން ތަށި މިލްކު ކުރުމާ ޒަރިޔަންދާ ވަރަށް ބޮޑަށް ގުޅުން އެބަހުރި. މިކަހަލަ ވަރަށް ގިނަ ހަނދާންތަކެއް އަޅުގަނޑުމެންނަށް މިވަގުތުކޮޅުގެ ތެރޭގަ ކިޔާލަ ދެވިދާނެ. އެހެންނަމަވެސް އެ ހަނދާންތައް މެޗް ފެށުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް ޒަރިޔަންދު ކިޔާލަ ދެއްވައިފިއްޔާމު އަޅުގަނޑު ހިތުން ވަރަށް ރަނގަޅުވާނެ. ދެން އަނެއްހެން މާ ހަނދާންވާ ވަރު ކަމެއް ނޫން. ދެން ނަސީބު ކަން ދިމާކުރި ގޮތުން ވިކްޓްރީ ނޫން ކޮންމެ ޓީމެއް ގައުމީ ތަށި މިލްކު ކުރަން ނުކުތް ކޮންމެ ފަހަރަކު އަޅުގަނޑު ހުންނަ ޓީމާ މި ދިމާވަނީ. ކޮންމެ ޓީމެއްގަ ހުއްޓަސް، ނިއުރޭޑިއަންޓް ހުއްޓަސް، ދެން އަނެއްކޮޅުން ވިކްޓްރީގަ ހުރެގެން ވެސް. އެހެންވީމަ އެ ތިން ފަހަރެއްގެ މަތިން އެގޮތަށް ހުއްޓުވިފަ އެބަހުރި. ޒަރިޔަންދު، އަޅުގަނޑު ހިތަށް އަރާ މި ދެ ޓީމު މިރޭގެ މެޗަށް ނުކުންނައިރުގަ އޭރުގެ އެ ހުންނަ ފޯރި މިހާރު އެބަ ފެނޭތޯ؟ މިހާރު އަނެއްހެން، އަނެއް އޭރުގެ ހުންނަ ފުޓުބޯޅަ ފޯރި ތަންކޮޅެއް ކުޑައޭ ދެންނެވޭނެ. އެކަމަކު މިރޭ އިނގޭތޯ ހާއްސަކޮށް މިރޭ އަނެއް މުޅި ދަނޑު ފުރޭނެ އޭ އަޅުގަނޑު އުއްމީދު ކުރަނީ. މި އަހަރުގެ މިދިޔަ އެހެން ދުވަސް މެޗުތަކާ ބަލާ ބަލާއިރު. އެކަމަކު އޭރުގެ އެ ހުންނަ ފޯރި އަދި މާ ގަދަ އިނގޭތޯ. މިއަށްވުރެ މާ އަޑުވެސް ގަދަވާނެ މިހާކަށް އައިރަށް ދާއިރުގަ އަނެއްކާ ކުޅުންތެރިންގެ ވެސް މާ ފޯރި ގަދަވާނެ މެޗު ތެރޭގަ. މިރޭގެ މެޗަށް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ނުކުންނައިރުގަ ޓީމު ބައްޓަން ކުރުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި އެކަކީ ޓީމްގެ އެސިސްޓެންޓް ކޯޗް އަލީ ސުޒޭން. މައުރޫފް އަޙްމަދު މާއްޓޭގެ ކޯޗްކަމުގެ ދަށުގަ ވިކްޓްރީ ނުކުތްކަމުގަ ވިޔަސް ޓީމު ބައްޓަންކޮށް، ޓީމް ކުޅުވާނެ ގޮތާ މިހުރިހާ ކަންތަކެއް ރޭވުމުގެ އެންމެ އިސް މޭސްތިރިއަކީ ސުޒޭން. އަނެއްކޮޅުން ނިއުގެ ކޯޗް ޖަރުމަންގެ ގާޑް ޒެއިސް މެޗަށް ވަރަށް ރަނގަޅަށް ފުރިހަމަ ތައްޔާރުވެފައިވާ ކަމަށް އޭނަ ބުނަނީ. ހުރިހާ ގޮތަކުން ވެސް އޭނަ ހިތްހަމަޖެހިފައި ވަނީ. މެޗް ސްޓާޓް ކުރަނީ ވިކްޓްރީން. ވިކްޓްރީގެ ބިދޭސީ ދެ ފޯވަޑުން މަޑުކޮށްލައިގެން މިތިބީ ސްޓާޓް ކުރުމަށްޓަކާ. ވިކްޓްރީގެ ބިދޭސީ ތިން ކުޅުންތެރިން އެބަތިބި. އޭގެ ތެރެއިން ލޫސިއާނޯ އަދި އެންތަނީ މަޑުކޮށްލައިގެން މިތިބީ. ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ތަށި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް އެންމެ ފުރަތަމަ މިލްކު ކުރީ 1985 ވަނަ އަހަރު. އޭގެ 17 އަހަރު ފަހުން 2002 ވަނަ އަހަރު އެމީހުން އެ ތަށި މިލްކު ކުރި. އެއަށް ފަހުގަ އެމީހުން ތިންވަނަ ފަހަރަށް ތަށި މިލްކު ކުރުމުގެ ހެޓްރިކް ހެދުމަށްޓަކާ މިރޭ ކުރިމަތިލާފަ މިވަނީ. އަނިލް އަސަދް. އަސަދް ނަގައިދިން ބޯޅަ މިފަހަރު އާދަމް ޝަރީފް ގޯމަތިން ދިޔައީ. އިބްރާހިމް ޝިޔާމަށް ވެސް ރަނގަޅަށް ޖެހޭ ގޮތް ނުވެފަ ދިޔައީ. އިބްރާހިމް ޝިޔާމް ނަގައިދިން ބޯޅަ ނިއުގެ ސޮބާ ހޯދި. އެންމެ ކުރިން އެންތަނީއަށް. އޭނައަކީ މި މުބާރާތަށްޓަކާ ވިކްޓްރީއަށް ގެނައި ކުޅުންތެރިއެއް، ޑެންމާކްގެ ކުޅުންތެރިއެއް. މިހާތަނަށް ވިކްޓްރީއަށް ކުޅެދިން ދެ މެޗުގަ އޭނަ އެއް ގޯލް ކާމިޔާބު ކޮށްދީފައިވޭ ޓީމަށް. އެހެންނަމަވެސް އޭނަގެ ފެންވަރާ ދޭތެރޭގަ ފުޓްބޯޅައިގެ ބައެއް ފަރާތްތަކުން ސުވާލު ކުރޭ. ޒަރީން ކިހިނެއްބާ މި ދެ މެޗުގަ އޭނަ ދެއްކި ކުޅުން ހީކުރިވަރާ ގާތަށް ރަނގަޅު؟ ނޫން، ނޫން. މިހާރު އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލުގަ މިހާރު އެންތަނީ އެހެން ނޫންތޯ އެއީ. އޭނަ އަޅުގަނޑު އޭނަ އެންމެ ފަހުން ކުޅުނު ދެ މެޗުވެސް ބެލިން އަސްލުގަ އަނެއް އަޅުގަނޑަށް ހީވަނީ އޭނަ ހަމަ ފެންވަރު ރަނގަޅު ކުޅުންތެރިއެއް، އޭނަގެ ބޭނުން ހިފަން ނޭނގިފަހެން އޭރި. އަސްލުގަ މިހެން މިދަންނަވަނީ އޭނަގެ އިސްކޮޅުން އިންތިހާ ދިގު. މިހާރު އެހެން ހުރިހާ ކުޅުންތެރިންނަށް ނޫނީ ރާއްޖޭގެ މި ދަނޑު ކުޅޭ އެންމެ ދިގު ކުޅުންތެރިޔާވެސް ވެދާނެ. ދެން އަނެއްކާ އޭނަ މާބޮޑަށް ދަނޑުމަތީގަ ކޮޅުކޮޅަށް ދުއްވާ އެހެން ހަދާ ވަރަށްވުރެ ތަންކޮޅެއް ސްލޯ ކުޅުންތެރިއެއް. އެކަމަކު އޭނަ މާބޮޑަށް ދަނޑުމަތީ ދުއްވާ ހަދާތީވެ އަޅުގަނޑަށް ހީވަނީ އޭނަގެ ބޭނުން ނީފެނީހެން. މިހާރު އޭގެ ބަދަލުގަ ހަމައެކަނި އޭނަ ސެންޓަ ފޯވަޑަކަށް ބަހައްޓައިގެން ކުޅޭނަމަ އަޅުގަނޑު ހިތުން އޭނަގެ ބޭނުން ވިކްޓްރީއަށް މިހާރަށްވުރެ މާ ރަނގަޅަށް ހިފޭނެ. އޭނަ އެކަނި ސެންޓަ ފޯވަޑަކަށް ބަހައްޓައިގެން އޭނަޔާ މިޑްފީލްޑަރ ދޭތެރޭ މެދަށް ދެން ތިބޭ ފޯވަޑުން ލައިގެން ކުޅޭނަމަ. އޭރުން އޭނަ ދިފާއު ކުރާ މަތިން އަންނަ ނޫނީ އޭނަ އަނެއް ޑީލް ކުރާ މަތިން އަންނަ ބޯޅަތަކަށް ނޫނީ އޭނަ ފަޔަށް ކުޅޭ ތިރިން އަންނަ ބޯޅަތަކަށް އެ ބޯޅަތަކަށް ވިކްޓްރީގެ ދެން ތިބޭ ފޯވަޑުންނަށް މާ ފަސޭހައިން ލިބޭނެ. ރަނގަޅު. މި ދަނޑުގަ މި ސީޒަންގަ ކުޅޭ އެންމެ ދިގު ކުޅުންތެރިޔާ އޭނައަކީ. 6 ފޫޓް 8 އިންޗި އޭނަގެ އިސްކޮޅުގަ ހުރޭ. ރޮޑްރިގޭޒް، ލޫސިއާނޯއަށް. ވިކްޓްރީން ދެ ފޯވަޑުން އެންމެ ކުރީގަ ބައިތިއްބައިގެން މި ކުޅެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ނިއު ރޭޑިއަންޓުން ވިކްޓްރީ ހުއްޓުވުމަށްޓަކާ މުހައްމަދު ޝިފާން ނެތްތަނަށް މިރޭ ޑިފެންސިވް މިޑްފީލްޑަރަކަށް އައްސަދު ލައިގެން ކުޅެމުން ދާތަން. ޒަރީން ކިހިނެއްބާ އައްސަދު މެދުތެރޭގަ ބަހައްޓާފަ އޮންނަނީ؟ ކުރީ މެޗުގަ އޭނަ މެދުތެރެއަށް ލައިގެން ސްޓާޓް ކުރި، އެކަމަކު ފަހުން ސްވީޕަރަކަށް ބަދަލު ކުރީ. މިހާރު ހަގީގަތުގަ މި އަނެއް މި ވިކްޓްރީގެ މިހާރު މިރޭ މި ފޯވަޑް ލައިނަކީ އަސްލުގަ ހަގީގަތުގަ ބޭރު ދެމީހުންނަކީ އަނެއް މިހާރު މި މިތިބަ އެހެން ފޯވަޑް ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު ތަންކޮޅެއް ސްޕީޑު ދަށް ކުޅުންތެރިން. އެހެން އޭގެ މާނައަކީ އެމީހުން ހަމަ ދެ މާކަރުން ލައިގެން އާދައިގެ ވަރަކަށް މާކް ކުރެވިދާނެ. އެހެންކަމަށް ވިސްނާފަ ކަންނޭނގެ ކޯޗު އައްސަދު މެދުތެރެއަށް ލާފަ. ދެން މިއަދު ހާއްސަ ގޮތެއްގަ އައްސަދު މެދުތެރެއަށް ލާފަ ހުރެދާނެ. އެއީ ދަގަނޑޭ ނެތީމަ، އަނެއް އަޝްފާގު ނެތީމަ، އެ ބޮޑަށް އެޓޭކަށް އަދި އަނެއް މެދު ތެރެއިން އެ ބާރު ފޯރުވުމަށް ކަމަށް ވެސް. އަނެއްކޮޅުން ބަލާއިރު ޒަރީން، ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިން ބީޓް ވަނީ އެމީހުން ފްލެޓްކޮށް ކުޅޭ ކަމަށް ވަނީ ވިއްޔާއޭ ހަމަ ވަރަށް ގިނަ ތަޖުރިބާކާރުން ބުނަމުން ގެންދޭ. ހަގީގަތުގަ އަނެއް ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިން މިހާރު ވިކްޓްރީސް ފްލެޓްކޮށް އިނގޭތޯ ހަގީގަތުގަ ކުޅެނީ އަނިލް ޑީޕް ވިޔަކަސް. އަނެއް ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިން އެހާ ފަސޭހައިން ބީޓް ވަނީ ނިއު ރޭޑިއަންޓްގެ ގޯލް ކީޕަރު މާ ބޮޑަށް ފަހަތަށް ކުޅޭތީވެ. އަސްލު ފްލެޓް ޑިފެންސް ލައިން ކުޅޭ ކަމަށް ވަންޏާ ގޯލް ކީޕަރު ކުޅެންޖެހޭނެ ވަރަށް ކުރިއަށް ޖެހިގެން. އޭރުން އޭނަ ސްވީޕަރެއްގެ ބައިސް އަދާ ކުރެވޭ. އައްސަދު. މިރޭ އާދަމް ދަރީފް ވިކްޓްރީގެ ފުރަތަމަ 11އިން ފެންނާކަށް ނެތް. އޭނަގެ ބަދަލުގަ އައްސަދު އާދަމް ދަރީފްގެ ރޯލު އަދާކުރަމުން ދާތަން މި ފެންނަނީ. ވިކްޓްރީގެ ޑެންމާކް ޕްލޭޔަރ އެންތަނީ ބަލަހައްޓަމުން ދަނީ ސޮބާ. އައްސަދު. އައްސަދު ގޯލަށް ޝޫޓް ކުރަން މަސައްކަތް ކުރި، އެހެންނަމަވެސް ސޮބާ މިފަހަރު ދިފާއު ކުރި. އަކްރަމް ވާތްފަރާތު އަރިމަތިން ބޮޑަށް އޭނަ މި ކުޅެނީ. އެޓޭކްގަ ބައިވެރިވާ ގޮތަށް އަދި ފަހަތަށް ވެސް ފައިބައިފަ އަކްރަމް މަސައްކަތް މި ކުރަނީ. އަދިވެސް އަކްރަމް ރޮޑްރިގޭޒް ގައިން ނައްޓާފަ އޭނަ މިދަނީ އާފިއުއަށް. އެހެންނަމަވެސް އާފިއުއަށް ތަންކޮޅެއް މަޑުން ދުއްވައިގަނެވުނީ. އާފިއު ވަރަށް މަސައްކަތު ދެވަނަ ފަހަރަށް ބޯޅަ ހޯދިވެސް މެ، އެހެންނަމަވެސް އޭނާ އަތުން ބޯޅަ ބޭރުވީ. އަނިލް. ސޮބާ މިފަހަރު ބޮލުން ޖަހާ ގޯލުގެ ތެރޭގަ އެންތަނީއަށް ފައުލް ކުރީ. ސޮބާއަކީ މީ ދިވެހި ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ދިގު ކުޅުންތެރިޔާ. އަނެއްކޮޅުން އޭނަ ބަލަހައްޓަން މި ޖެހެނީ މި ސީޒަނުގަ ގަލޮޅު ދަނޑުގަ ކުޅޭ އެންމެ ދިގު ކުޅުންތެރިޔާ. އިސްކޮޅުގެ ފުދޭވަރެއްގެ ތަފާތުތަކެއް އެބަހުރި ދެ ކުޅުންތެރިންގެ. ވިކްޓްރީގެ ޕެރަގުއާއީ މިޑްފީލްޑަރ ޖޯޖް އާމަންޑޯ ރޮޑްރިގޭޒް ޖެހުން ކުރިއަށް ފޮނުވާލީ. އާމިލް މިފަހަރު ދިފާއު ކުރީ. އާފިއު. ނާފިއު ކުރިއަށް ޖެހި ބޯޅަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބުމުގެ ކުރިން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ހޯދީ. ޝަމްވީލް. އައްސަދަށް. ޓީމުގެ ކެޕްޓަން އޭނައަކީ. ނިއު ރޭޑިއަންޓާ ވިކްޓްރީ ޕްރެޒިޑެންޓްސް ކަޕްގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ ބައްދަލުކުރި މެޗުގަ ވަރަށް ބޮޑަށް ނިއު ރޭޑިއަންޓް އޮގަނައިޒްކޮށް ފެނިގެން ދިޔައީ. އެމީހުންގެ ފަހަތަށް ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އަދި ކުރީގަ ވެސް ވަރަށް ޑިސިޕްލިން ގޭމެއް އެމީހުން އެރޭ ކުޅެފަވަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން 2-1ކުން އެމީހުން މޮޅުވެގެން ދިޔައީ. ގިނަ ބަޔަކު ހީކުރި ގޮތާ ހިލާފަށް ނިއު ރޭޑިއަންޓް މޮޅުވެގެން ދިޔައީ މެޗުގެ އެންމެ ފަހު 3 މިނުޓް ތެރޭގަ ވިކްޓްރީގެ ގޯލަށް އިތުރު ލަނޑެއް ޖަހައިގެން. އަޙްމަދު ސައީދު އަތުން މިފަހަރު ވެސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ބޯޅަ ބޭރުކޮށްލީ. ލޫސިއާނޯ. ދެން އެންތަނީ ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ ސޮބާ ދިފާއުކުރި. ޝަމްވީލް. ޝިމާޒަށް ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރުވެސް އުމޭރު ހޯދި. އަޝްފާގް ނެތުމުގެ ބައި މިރޭ ނިއުގެ އެންމެ ކުރީގަ ފޫބައްދަން މަސައްކަތް ކުރަމުންދަނީ ޔޫގެންޑާގެ ކިސުރީ އިދުރީސް. މެޗް ފެށުމުގެ ކުރިން ފުދޭވަރަކަށް ބޯކޮށް ވާރޭ ވެހިފަވާތީވެ، ކޮންމެސް ވަރަކަށް ދަނޑު ތެމިފަ މިއޮތީ. ޝަމްވީލް ނަގައިދިން ބޯޅަ ފަހަރު ހުރަސް ދަނޑިމަތިން ދިޔައީ. ކީޕަރ ފައިސަލް އެ ބޯޅަ ސަލާމަތް ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރި. ވިކްޓްރީގެ ފަހަތުން އަނިލް މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލި. ލޫސިއާނޯ. ލޫސިއާނޯ އަސަދަށް. އެއަށްވުރެ ކުރިން ފަހަރު ނިއުރޭޑިއަންޓްގެ ކެޕްޓަން އަސަދު ބޯޅަ ދިފާއުކުރި. ޒަރީން، ވިކްޓްރީގެ އެޓޭކްތައް އެމީހުން އުފައްދަން މަސައްކަތް މިކުރަނީ ބޮޑަށް ލޫސިއާނޯ ބޭނުން ކޮށްގެން. ކޮބައިބާ އޭގެ މުރާދަކީ އަސްލު؟ މިހާރު ހަގީގަތުގަ އަނެއް ކުރިން އަޅުގަނޑު ދެންމެ ޝަމްވީލް ފުދޭވަރަކަށް ހުސްކޮށް އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް މިކުރަނީ. އަދި ޝަމްވީލް، ޝަމްވީލް ފޮނުވާލި ބޯޅަ މިފަހަރު އަރިމަތިން ބޭރަށް ދިޔައީ. ނިއުރޭޑިއަންޓުގެ އިތުރު ކުޅުންތެރިންތަކެއް ވެސް ކުރިއަށް އެރި ޝަމްވީލާ އެއްވަރަށް. ފުދޭވަރަކަށް ހުސްކޮށް އެހެންނަމަވެސް އޭނާ އަމިއްލަ ގޯލަށް ފޮނުވާލި. މިހާރު މިރޭ އަނެއް ވިކްޓްރީއަށް ދިމާވާނެ އެއް މައްސަލަ އިނގޭތޯ މި ފެންނަނީ ޝަމްވީލް ހިފެހެއްޓުމުގެ މައްސަލަ. އަސްލު ކުރީރޭ އެހާ ބޮޑަށް އަނެއް މޭނެ ކުޅުން އަދި ނުފެނުނެއް ކަމުގެ، އެކަމު ކުރީރޭސް އޭނަ ލަނޑެއް ޖެހިތާ. ޝަމްވީލް އަނެއް މިހާރު ހިފަހައްޓަން ވިކްޓްރީގެ ދެން ހުރި ކުޅުންތެރިޔާ މިރޭ ދެ ކާޑު ހަމަވެފަ އިންނާނެ. އެއީ އެވަރުގެ ސްޕީޑެއް ހުރި މިޑްފީލްޑަރަކަށް ހުންނަ. ދެން ތިބޭ މިޑްފީލްޑަރުން ނެތް އެ ވަރެއް ވިކްޓްރީގެ. ރަނގަޅު. ޝައްފާޒަށް ދެ ކާޑު ހަމަވުމުގެ ސަބަބުން އޭނައަކަށް ކުޅެވޭގޮތް ނުވެފަ ވަނީ. އިބްރާހިމް ޝިޔާމް. އަދިވެސް އިބްރާހިމް ޝިޔާމް ސޮބާގައި ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ނިއުގެ ކީޕަރު ސަދުން ބޯޅަ ހޯދި. ދެ ޓީމްގެ ފަހަތަށް ވެސް ބާރު ބޮޑުވެގެން ދިޔަ ވަގުތުކޮޅެއް ފެނިގެން މިދިޔައީ. ކުރިން ޒަރީން އަޅުގަނޑު ފާހަގަކުރިހެން ވިކްޓްރީ ޓީމުން ހަމަލާތައް އުފައްދަން މަސައްކަތް ކުރަނީ އެމީހުންގެ އާޖެންޓީނާ ފޯވަޑް ލޫސިއާނޯއޭ ދީގެން ދެން ޑެންމާކް ފޯވަޑް ވެސް ބޭނުން ކުރާ ކަހަލަ ގޮތަކަށް. ކޮބައިބާ އެމީހުން އެގޮތަށް އެ ރޭވުމުގެ ބޭނުމަކީ؟ އެއީ އަނެއް އެ ހަމަލާ އުފައްދާ އެ ގޮތް އިނގޭތޯ މަތިން ވެއްޖިއްޔާ ޑެންމާކް ފޯވަޑަށް މި ދަނީ. ތިރިން ވެއްޖިއްޔާ އާޖެންޓީނާ ފޯވަޑަށް މި ފަޔަށް މި ކުޅެނީ. ހަގީގަތުގަ އޭނަގެ ބޯޅަ ކޮންޓްރޯލާ އެއްޗިހި ތަންކޮޅެއް ރަނގަޅީ އެހެން ކުޅުންތެރިންނަށްވުރެ. އެހެންވެ އޭނަ ތަންކޮޅެއް މެދަށް ވަދެގެން ކުޅޭ ގޮތަކަށް. އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ޑެންމާކް ފޯވަޑުގެ ބޭނުން އަސްލު ރަނގަޅު ގޮތުގަ ހިފަން ނޭނގެނީއޭ. ދެން މި އަނެއް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ހަމައެކަނި އޭނަ ސެންޓަ ފޯވަޑަށް ބަހައްޓާފަ އަނެއް އާޖެންޓީނާ ފޯވަޑު އޭނައާ މެދު މިޑްފީލްޑަރާ ދޭތެރޭ މެދަށް ލައިފިއްޔާ ވިކްޓްރީގެ ހަމަލާތައް މިއަށްވުރެން ވަރުގަދަ ކުރެވޭނެ. މިރޭ ނިއުރޭޑިއަންޓުގެ ސްޓާޓިންއަށް ބަލާއިރުގަ އެމީހުން ކޮންމެސް ވަރަކަށް ޝަމްވީލް ފްރީކޮށް ބަހައްޓައިގެން ކުޅުވަމުން މިދަނީ. ލޫސިއާނޯ އޭނަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އެ ބޯޅައިގެ އަތުން ޖެހި. ލޫސިއާނޯއަކީ މީ އާޖެންޓީނާގެ ފޯވަޑެއް. ވިކްޓްރީއަށް އައުމަށްފަހުގަ ވިކްޓްރީއަށް ވަރަށް މުހިއްމު ގޯލްތަކެއް އޭނާ ކާމިޔާބު ކޮށްދީފައި، ހާއްސަކޮށް ދިރާގު ދިވެހި ލީގުގެ ޗެމްޕިއަންކަން ވިކްޓްރީއަށް ހޯދައިދިނުމުގަ ލޫސިއާނޯ ކާމިޔާބު ކޮށްދިން ގޯލްތައް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ނިއުގެ އެންމެ ފަހަތުން ސޮބާ ކުރިއަށް ފޮނުވާލަނީ. އުމޭރު ދިފާއުކުރަން މަސައްކަތްކުރި ބޯޅަ މިފަހަރު އަރިމަތިން ބޭރުވި. އާދަމް ޝަރީފް އައްސަދަށް. ސޮރީ، އިދްރީސްއަށް ކުޅުނީ. އެހެންނަމަވެސް އިދްރީސް ބޮލުން ޖެހި ބޯޅަ ބޭރަށް. ވިކްޓްރީ ކުޅުންތެރިއެއްގެ ބޮލުގަ ޖެހިފަ ދިޔަ ކަމަށް ރެފްރީ ނިންމެވީ. ކޯނަރެއް. ނިއުރޭޑިއަންޓްގެ ކޯނަރ އަކްރަމް ނަގަނީ. ހަގީގަތުގަ އައްސަދު އެކުޅެނީކީ އަނެއް މުޅިން މިޑްފީލްޑަކަސް ނޫން އިނގޭތޯ. އެޓޭކް ކުރާ ހާލަތްތަކުގަ އެ ޖެހެނީ. އަކްރަމް ފުދޭވަރަކަށް މަތިމަތިން ނަގައިދިނީ. ޝަމްވީލް އެ ބޯޅަ ބޮލުން ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ބޭރަށް ފޮނުވާލެވުނީ. މިރޭ ހަމަ ޝަމްވީލް ހިފެހެއްޓުން އިނގޭތޯ އަޅުގަނޑު ހިތުން ވިކްޓްރީ ޓީމަށް ބޮޑު ކަމަކަށް ވާނީ ހަމަ ޝައްފާޒް ނެތީމަ. އެއީ މީނައަކީ އަނެއް އެހެން ކުރިއަށް ގައުމީ ޓީމް ކުޅުންތެރިއެއް. އަދި އެހެން ހުރިހާ ކުޅުންތެރިންނަށްވުރެ ސްޕީޑް ބާރުވެ ބޯޅަ ކޮންޓްރޯލާ އެކީގަ ސްޕީޑް ދިގުންނަ ކުޅުންތެރިއެއް. ސޮބާ. އިދްރީސަށް. އަޝްފާގް ނެތުމުގެ އުނިކަން އިދްރީސް ކިހާވަރަކަށް ފޫބައްދާނެތޯ އެއީ މެޗް ކުރިއަށްދާ ވަރަކަށް ޖަވާބު ދޭން އެނގިގެން ދާނެ ސުވާލެއް. ނިއުގެ ޖަރުމަން ކޯޗް ގާޑް ޒެއިސް ބުނެފަވަނީ އަޝްފާގް ނެތުމަކީ މޮޅުވާން އުނދަގޫތަކެއް ކުރިމަތި ވާނެ ކަމެކޭ. އެހެންނަމަވެސް ތިމަންނަ ޓީމަށް މޮޅުވެވިދާނެ މިހާރު އޮތް ހާލަތުން ވެސް. އަނެއްކޮޅުން ފާހަގަކޮށްލަން ޖެހޭ، މުހިއްމު ޕޮއިންޓެއް ވެސް އެބައޮތް. ކޯޗު އެހެން އެބުނަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. ވިކްޓްރީއާ ދެކޮޅަށް ނިއު ރޭޑިއަންޓް މި ސީޒަންގަ ކުޅުނު މެޗްތަކުގެ ތެރެއިން ދެ މެޗެއްގަ އަޝްފާގް ނުލާ ކުޅެ ވިކްޓްރީ އަތުން މޮޅުވެފަ ވަނީ. އާފިއު. އޭނަ މަޑުމަޑުން ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ ވިކްޓްރީ ކީޕަރު ފައިސަލަށް ލިބުނީ. ފައިސަލަކީ ވަރަށް ޒުވާން ގޯލް ކީޕަރެއް. މިފަހަރު އެންތަނީ ބޯޅަ ހޯދަން ގުޅުން އުތުރޭގެ ނިއުގެ ސޮބާ މިހާރު މި ފެންނަނީ މިހާރު ހަގީގަތުގަ މި ޑެންމާކް ކުޅުންތެރިޔާ މިހާރު އޭޗިސަށް ވަދެ އެއަށް ޑީލް ކުރަނީ އެހެންތޯ. އޭގެ ބަދަލުގަ މި އާޖެންޓީނާ ކުޅުންތެރިޔާ އެ ޑީލް ކޮށްފަ ޑެންމާކް ކުޅުންތެރިޔާ އެންމެ ފަހު ފޯވަޑަކަށް ހުރެއްޖެ މީގެ ފައިދާ. އަޅުގަނޑު އެބަ ފެނޭ ވިކްޓްރީގެ ބެންޗުން އޭނަ ކާރީގަ ކުރީގަ ހުންނާށޭ ބުނާތަން ވެސް. އެކަމަކު ނުހުރެވޭނެ. ޝިމާޒް ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ގާތް ނައްޓާފަ އޭރިއާ ތެރެއަށް ވަންނަން އުޅުން އުތުރޭގަ ނާފިއު ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ. ވިކްޓްރީގެ ހަމަލާތަކަށްވުރެ ބޮޑަށް ނިއު ރޭޑިއަންޓުގެ ހަމަލާތައް ނުރައްކާކޮށް ފެންނަމުން މިދަނީ. ހާއްސަކޮށް ނިއުގެ މެދުތެރެއިން ފޯވަޑުންނާ ބައިވެރިވުން ރަނގަޅު ކަމުގަ މިރޭ ބުނަން ޖެހޭ. އަކްރަމް ނަގައިދިނީ މިފަހަރުވެސް. އިދުރީސް ބޮލުން ފޮނުވާވެސް ލި އެހެންނަމަވެސް ގޯލާ އަމާޒު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެހެންނޫންތޯ މި ވިކްޓްރީ ކޮޅަށް މި ނަގާ އެއްވެސް ކޯނަރެއް ޑިފެންސް ކުރެވޭ ތަނެއް ނުފެނޭ. ކޮންމެވެސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންގެ ބޮލުގަ މި ޖެހެނީ. މިހެން ވެއްޖެ މި ކޯނަރަކުން އަދި އަނެއް މިއަށްވުރެން ބޮޑަށް ނުރައްކާ ކުރުން ވެސް ގާތް. އިދުރީސް ޝިމާޒަށް. އަދި ޝިމާޒް އޭނަ ސީދާ ގޯލަށް ފޮނުވާލި. ޝިމާޒް ފޮނުވާލި ބޯޅަ ހަމަ ކިރިޔާ ގޯލް ތެރެއަށް ނުވަދެ ދިޔައީ. މިއަދު ވަރަށް އުނދަގޫވާނެ އިނގޭތޯ އަނެއް އެހެން ތިރިން ޖަހާ ދާ ބޯޅަތައް. މިހާ ވިއްސާރަ ދުވަސްވަރެއްގަ ދަނޑު ތެމިފަ އޮތުމާ ގުޅިގެން ބޯޅާގެ ސްޕީޑް ވަރަށް ބާރުވެފަ ގޯލްކީޕަރަށް އެ ބޯޅަތައް މަތަކުރަން ވެސް ވަރަށް އުނދަގޫވާނެ. ނިއު ރޭޑިއަންޓް މެޗު ކޮންޓްރޯލް ކޮށްގެން ގިނަ ވަގުތު ބޯޅަ ހިފަހައްޓައިގެން ގޯލަށް ހަމަލާތައް ދެމުންދާ މަންޒަރު ފެނިގެން މިދަނީ. ގޭމުގެ އޮއިވަރު ކޮން ގޮތަކަށް ބަދަލުވެގެންބާ ޒަރީންދު މިހެން މި ވަނީ؟ މިހާރު އަޅުގަނޑު ކުރިން ދެންނެވިހެން މިހާރު އަނެއް މި މައްސަލަޔަކީ ވިކްޓްރީގެ މެދުތެރޭގަ އަނެއް ސްޕީޑް ބާރު މިޑްފީލްޑަރެއް ނެތުން. ނިއު ރޭޑިއަންޓުގެ މެދުތެރޭ މިއަދު އެ ކުޅެމުންދާ ނަންބަރު 5އަކާ އަނެއް މި ނަންބަރު 10އަކާ އެ ދެ ކުޅުންތެރިންނަކީ އަސްލު ވަރަށް ސްޕީޑް ބާރު ދެ ކުޅުންތެރިން. އިނގޭތޯ ސްޕީޑް ބާރޭ މި ދެންނެވީ އަދި އޭގެ އިތުރަށް މި އަނެއް އެމީހުން ސްޕީޑާ އެކީގަ ބޯޅަ ކޮންޓްރޯލް ވެސް ރަނގަޅު ދެ ކުޅުންތެރިން. އެކަހަލަ ކުޅުންތެރިން މެދުތެރޭ ތިބޭ ކަމަށް ވެއްޖިއްޔާ މެދުތެރޭގަ ވިކްޓްރީގަ ރަނގަޅު ޑިފެންސް ކުރެވޭނެ ގޮތެއް އޮންނަން ޖެހޭނެ. އެކަމަކު ވިކްޓްރީގެ މިއަދު މެދުތެރޭގަ ތިބެނީ ދެ ކުޅުންތެރިން ހަމައެކަނި. ވިކްޓްރީގެ މެދުތެރޭގަ ސްޓޮޕަރެއްގެ ރޯލް އަދާކުރަނީ ޝައްފާޒް. ކުރިންވެސް ފާހަގަކުރިން އޭނަ ސަސްޕެންޑް ކުރެވިފަ ވަނީ. އިދުރީސް. އަދިވެސް އިދުރީސް. އޭނަ ގޯލަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ފައިސަލަށް ލިބުނީ. ލޫސިއާނޯ ލިބުމުގެ ކުރިން ފާރިސް އާމިލް ހޯދާފަ ޓީމްގެ އެހެން ކުޅުންތެރިޔަކަށް ދޭން މަސައްކަތްކުރި ބޯޅަ ވިކްޓްރީ އަސްއަދު އަތުން ބޭރުވީ. މިހާރު ތިޔަބޭފުޅުން ފާހަގަކުރެވޭނެ މިހާރު އަނެއް ވިކްޓްރީގެ ފޯވަޑް ލައިނަކަށް ބޯޅަ ކޮންޓްރޯލްކޮށްގެން ކުޅެވޭ ތަނެއް ނުފެނޭ. އަސްލު އަޅުގަނޑު މި ދަންނަވާހެން ސްޕީޑް ދަށް ދެ ބޭރު ކުޅުންތެރިން ތިބީ ވިކްޓްރީގެ. އެކަމް ވާޖެކި އެމީހުން އެ ޑީލް ކުރާ ބޯޅަތަކަށް މެދުތެރެއިން އަނެއްކާ ވިކްޓްރީގެ ސްޕީޑް ރަނގަޅު ކުޅުންތެރިން ވާހަކަ މެދުތެރެއިން އަނެއްކާ އެ ބޯޅައަށް އެޓޭކް ކުރަން އަންނަން ޖެހޭނެތާ ވިކްޓްރީ ކުޅުންތެރިން. އެހެން ވިކްޓްރީއަކަށް ނާދެވޭ. ނިއު ރޭޑިއަންޓު އޭގެ ބަދަލުގަ ނިއު ރޭޑިއަންޓު މަތިން ޖަހާ ބޯޅަތައް ދިފާއު ކުރަން ވެސް ނިއު ރޭޑިއަންޓުގެ ވާހަކަ އެ ބޯޅަތައް ދެވަނަ ބޯޅަ ހޯދަން ވެސް ނިއު ރޭޑިއަންޓުގެ މެދުތެރެއިން ކުޅުންތެރިން ދޭ އެބަ މިރޭ. ކުޅުމުގެ އޮއިވަރަށް ބަލާއިރު ނިއު ރޭޑިއަންޓު އެތައް ތަނެއް މިހާރު އަދި ކުޅޭ ގޮތުން ވަރަށް ރަނގަޅު ކުޅޭ. ނިއުގެ އެންމެ ފަހަތުން މިފަހަރު ވެސް ޖެހުން ކުރިއަށް ފޮނުވާލަނީ ސޮބާ. ސޮބާ ޕެނަލްޓީ ބޮކްސް މައްޗަށް ނަގައިދިން ބޯޅަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ދިފާއުކުރީ. ރިޝްފާން އާފިއުއަށް ދޭން ވެގެން މަސައްކަތް ކުރީ. ނާފިއު އިބްރާހިމް ޝިޔާމަށް. ފުދޭވަރަކަށް ހުސްކޮށް އިބްރާހިމް ޝިޔާމް ވެސް މިރޭ ހުންނަތަން ފެނިގެން މިދަނީ. އެހެންނަމަވެސް އޭނައަށް މާގިނަ ބޯޅަތަކެއް ލިބިގެނެއް ނުދޭ. ޝަމްވީލް. މެދުތެރެއިން އާފިއު. އާމިލް އިދްރީސަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ ވިކްޓްރީގެ ރޮޑްރިގޭސް ދިފާއުކުރީ. އަދިވެސް އިދްރީސް. އަކްރަމަށް. އަކްރަމް ޝިމާޒަށް. ޝިމާޒަށް ލިބުމުގެ ކުރިން ފާރިސް އަނިލް ބޯޅަ ބޭރުކުރީ. އަނިލް ކާރިން އެހެން ބޯޅައެއް ހިފައިގެން ދިޔުން މި މުބާރާތުގަ ވަރަށް ދަތި ކަމަކަށް އިނގޭތޯ ވަނީ. އަދި މި މުބާރާތުގަ އަޅުގަނޑަށް ފެންނަ، މި މުބާރާތެއް ނޫން، މި ސީޒަނުގަ އަޅުގަނޑަށް ފެންނަ އެންމެ ކޮންޓްރޯލް ޑިފެންޑަރު އޭނައީ. ރަނގަޅު. އަނިލް ވަރަށް ކޮންސިސްޓެންޓްކޮށް މި ސީޒަނުގަ ގިނަ މެޗްތަކެއް ކުޅެފި، ހާއްސަކޮށް ދިވެހި ލީގުގަ ވިކްޓްރީ ކުޅުނު 12 މެޗުގެ ވެސް އޭނަ ވަރަށް ކޮންސިސްޓެންޓްކޮށް ކުޅެފަ ވަނީ އަދި މި މުބާރާތުގަ ވެސް. އުމޭރު އެންތަނީއަށް. އޭނަ ކައިރި މިފަހަރު އަކްރަމް ބޯޅަ ހޯދި. ޝިމާޒް. އަދި ޝިމާޒް. އޭނަ ކައިރީގަ ހުރެފަ ފައިސަލް މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރީ. ޒަރިޔަން، ވިކްޓްރީގެ ފައިޓިން ސްޕިރިޓް، ހާއްސަކޮށް މިކަހަލަ މެޗްތަކަށް، ޑިސައިޑިން މެޗްތަކަށް ވިކްޓްރީ ނުކުންނައިރުގަ ވިކްޓްރީގެ ހުންނަ ފައިޓިން ސްޕިރިޓާ ވިކްޓްރީގެ ހުންނަ ރޫހު މިރޭ އެބަ ފެނޭބާ؟ މިހާރު އަނެއް މި އަހަރު އަނެއް މި ފެންނަ އެހެން މެޗްތަކަށްވުރެން ހަމަ ދެ ޓީމުގެ އަނެއް ވާހަކައިގެ މި ބޯޅަޔަށް މިހާރު މި އަނެއް ސްޕީޑާ އަނެއް ނޫނީ ބޯޅަޔަށް ފައިޓް ކުރުމާ އެ ހުރިހާ ކަންތައް ވެސް އެހެން ހުރިހާ މެޗަކަށްވުރެ މިރޭ ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާނީ. ހަގީގަތުގަ ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓާ ދެ ޓީމަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މިކަހަލަ ފައިނަލް މެޗަކަށް އާ ބަޔަކަށް ނުވާނެ ނަމެއް. ކުޅުންތެރިން މިސާލަކަށް ޅަ ކުޅުންތެރިން އައިސްގެން ކުޅުންތެރިން ބަދަލުވިއެއްކަމަކު، ހަގީގަތުގަ ހަމަ އެ ނިއު ރޭޑިއަންޓް ވިކްޓްރީއަކީ ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައިގަ އަދި ދިވެހިރާއްޖެ ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވާދާ ކަޕް ތައްޓަށް ކުޅޭ ފުޓުބޯޅަ މުބާރާތުގެ ހަމަ އެންމެ ތަޖުރިބާ ހުރި ދެ ޓީމު. މި ދެ ޓީމު މި މުބާރާތުގަ މީގެ ކުރިން ކުޅެފައިވާ މެޗްތަކަށް ބަލާއިރުގަ ވިކްޓްރީގެ ކުޅުމަށް ފުދޭވަރެއްގެ ފާޑުކިޔުންތަކެއް އަމާޒުވެގެން ދިޔަ. ހާއްސަކޮށް ގިނަ ބަޔަކު އުއްމީދު ކުރި ވަރަށް ވިކްޓްރީއަށް ނުކުޅެވޭ ކަމަށް ވަރަށް ގިނަ ބަޔަކު ބުނަމުން ދިޔަ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓް ކުޅުނު ފުރަތަމަ މެޗުގަ އެމީހުން ދެއްކި ޑިސިޕްލިން ގޭމަކީ އެއީ އެމީހުންނަށް ޕްލަސް ޕޮއިންޓްތަކެއް ލިބިގެން ދާ ކަމެއް ކަމަށް ވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރޭ. އެހެންނަމަވެސް މިރޭ ޒަރިޔަން ދެ ފާހަގަކުރެއްވި ދެ ޓީމު ވެސް ވަރަށް ކޮންސިސްޓެންޓްކޮށް ކުޅެމުންދާކަން. ރޮޑްރިގޭޒް ވިކްޓްރީގެ ޖެހުން މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލަނީ. ލޫސިއާނޯ އެހެންވެ ކުރިން އާމެލް މިފަހަރުވެސް ބޯޅަ ހޯދާ ބޭރުކޮށްލި. ރޮޑްރިގޭޒް މިފަހަރުވެސް ޓީމުގެ އާޖެންޓީނާ ކުޅުންތެރިޔާ ދޭން މަސައްކަތްކުރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލް ކުރި. ހަގީގަތުގަ އަނެއް ވިކްޓްރީގެ އަނެއް ކުޅުމަށް އަނެއް އަޅުގަނޑު ދެކޭ ގޮތުގެ ފާޑު ކިޔުން އަމާޒުވަނީ ވިކްޓްރީގެ މިހާރު ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު، މިސާލަކަށް ބޭރު ތިން ކުޅުންތެރިން އެބަ ތިބޭ. މި އަނެއް ބޭރު ތިން ކުޅުންތެރިންނަށް ބަލާއިރުގަ މި އަނެއް ސައުތް އެމެރިކަން ސަރަހައްދުގެ ކުޅުންތެރިންނާ އަދި ޔޫރަޕް ކުޅުންތެރިންނާ މި ތިބީ. ތިބިއިރުގަ އަނެއް ކުޅުންތެރިންނަކީ އަނެކަ އެހާ ސަމްވީލް މިފަހަރު ސީދާ ގޯލަށް ފޮނުވާލި ބޯޅަ ކީޕަރ ފައިސަލް ދިފާއުކުރީ. ފުދޭވަރަކަށް ހުސްކޮށް ހުރެ ސަމްވީލް ގޯލާ ދިމާއަށް ފޮނުވާލީ. އޭނައަށް ވަންނަން ވެސް ފުރުސަތު އޮތް، އެހެންނަމަވެސް އެ ހިސާބުން ޝޮޓް ނަގަން މަސައްކަތް ކުރީ. އަޅުގަނޑު ކުރިން ދެންނެވީ ހަމަ ސަމްވީލަށް ހަމަ މި މެޗުގަ ހަމަ އިތުރަށް ކިތަންމެ ފުރުސަތެއް ލިބޭނެ އިނގޭތޯ. ވިކްޓްރީގެ އަނެއް އޭނަ މާކުރާނެ ކުޅުންތެރިއެއް ނެތް. ވިކްޓްރީ ކީޕަރ ފައިސަލްގެ މަސައްކަތް ދެންމެވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ފަހުން ވިކްޓްރީ ކުޅުނު މެޗުގައި އޭނަ ވަރަށް އާދަޔާ ހިލާފް ސޭވްތަކެއް ކޮށްފަވޭ. އާފިއު، ސަމްވީލަށް، އަކުރަމް. ނިއުގެ ކުޅުންތެރިން ފުދޭވަރަކަށް ހުސްކޮށް ތިބޭ މަންޒަރު ވެސް ވަރަށް ގިނައިން އެބަ ފެނޭ. ފައިސަލް މިފަހަރުވެސް ބޯޅަ ހޯދި. އަސަދް، އެންމެ ކުރިން ލޫސިއާނޯ، ކީޕަރު ކުރީގަ މިހިރީ. ސޮބާ މިފަހަރުވެސް ދިފާއުކުރަން މަސައްކަތް ކުރި ބޯޅަ ދެވަނަ ފަހަރަށް ސޮބާއަށް ލިބުނީ. އެންތަނީ މަސައްކަތް ކުރި ބޯޅަ ލިބޭތޯ. އުމޭރުގެ ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ އުމޭރު ހޯދި ބޯޅަ. ރޮޑްރިގޭޒްގެ ފަހަތުގަ ހުރެފަ މިފަހަރު އަކުރަމް ފައުލް ކުރި. މިކަހަލަ ޖެހުންތަކުގެ ވެސް ވިކްޓްރީއަކަށް އަސްލުގަ އެމީހުންނަށް އެ ފައިދާ ނަގަން ޖެހޭ ވަރަކަށް ނެގޭކަށް އަޅުގަނޑު ނުދެންނެވޭނެ އިނގޭތޯ. މި ހަމަ ވަރަށް އަވަހަށް ބޯޅަ އަނެއް ފޯވަޑާ ހަމަޔަށް ގޮސް އާދޭ. އޭގެ ދިގު ކުޅުންތެރިޔާގެ ބޭނުން އެމީހުންނަށް އަޅުގަނޑަކަށް ނުދެންނެވޭނެ އެމީހުންނަށް އެބަ ހިފެއެކޭ. ރޮޑްރިގޭޒް ވަރަށް މަތިން މިފަހަރު ފޮނުވާލި. އެހެންނަމަވެސް ނިއުގެ ލަންކާ ގޯލްކީޕަރު ސަދުން ދެވިންދާ ހޯދި. ނިއު ރޭޑިއަންޓުގެ ޓީމް ލިސްޓުގަ ލަންކާގެ ގައުމީ ޓީމްގެ އިތުރު ކުޅުންތެރިޔަކުވެސް ހިމަނާފަ އެބަވޭ. ލަންކާގެ ގައުމީ ޓީމްގެ މިޑްފީލްޑަރ މުހައްމަދު އަޒްމީރު މުހައްމަދު ލަތީފް. އޭނައަކީ ކުރިން ވިކްޓްރީއާ އައިއެފްސީއަށް ވެސް ކުޅުނު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އޭނަ ގެނެވޭ ގޮތް ނުވެފަ ވަނީ. އަނެއްކޮޅުން މިރޭގެ ފައިނަލް މެޗަށް ނިއު ރޭޑިއަންޓުން އެމީހުންގެ އިތުބާރު ފޯވަޑް މެލޭޝިއާގަ ކިޔަވަމުންދާ އަހުމަދު ތޯރިޤް ނުވަތަ ޓޮމް ގެނައުމަށް ވެސް މަސައްކަތް ކުރި. އެއީ އަޝްވާގަށް ނުކުޅެވޭތީވެ. އެހެންނަމަވެސް ކަންދިމާކުރި ގޮތުން ޓޮމް އިންޖަރީގަ ހުރުމާ އަދި އެނޫން ސަބަބުތަކާ ހުރެ އޭނައަށް އާދެވޭ ގޮތް ނުވެފަ ވަނީ. އަނިލް މިފަހަރު ބޯޅަ ދޫކޮށްލީ ބޭރުވާން. ވިކްޓްރީގެ ފަހަތުން އަނިލް، ލޫސިއާނޯއަށް. ނާފިއު ދެވަނަ ފަހަރަށް ޓީމުގެ ކުޅުންތެރިޔަކަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ހޯދީ. ރިޝްފާން ކުރިއަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިޔެއްގެ ފައިގަ ޖެހިފަ ބޭރުވި. ޝިމާޒް. ވިކްޓްރީގެ ދެ ކުޅުންތެރިންގެ ނައްޓާ ވަދެވޭތޯ އޭނަ މަސައްކަތް މިކުރަނީ. އަޙްމަދު ސައީދު. އެތެރެއިން ނާފިއު. ލޫސިއާނޯއަށް. އެންތަނީ ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ، އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން ސޮބާ މިފަހަރުވެސް ބޯޅަ ހޯދީ. އަސްލަދު. އޭނަ ކޮއްކޮ އަކުރަމަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ ޝަމްވީލަށް ލިބުނީ. އަދިވެސް އަކުރަމް. އަކުރަމް މިފަހަރު އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރީ. ޝަމްވީލް. އޭނަ ބޯޅަ ކޮންޓްރޯލް ކުރިއިރުގަ ބޯޅަ އޮތީ ބޭރުވެފަ. ޝަމްވީލް ގާސިމަކީ މީ މި ސީޒަނުގަ ނިއު ރޭޑިއަންޓަށް އެންމެ ގިނަ ލަނޑު ޖަހައިދިން އެއް ކުޅުންތެރިޔާ ވެސްމެ. އަޝްފާގް ނެގުމަށްފަހުގަ އެންމެ ގިނަ ލަނޑު ޖަހައިދިނީ ވެސް އޭނަ. ސީޒަނުގަ މިހާތަނަށް އޭނަ 12 ގޯލް ކާމިޔާބު ކޮށްފައިވޭ. އާދަމް ޝަރީފް އިދުރީސަށް ދޭން ވެގެން މަސައްކަތް ކުރީ. އަސަދް. ވިކްޓްރީން އަޙްމަދު ސައީދު. އަދިވެސް އަސަދަށް. ޒަރީން، ވިކްޓްރީގެ ދެ އަރިމައްޗަކީ މީ ވަރަށް ބޮޑަށް އެމީހުންގެ ގޭމް ޕްލޭންގަ ވަރަށް މުހިއްމު ބައެއް ކުޅޭ ދެތަން. އެހެންނަމަވެސް މިރޭ ދެ އަރިމައްޗަށް ކުޅޭ ކުޅުންތެރިންގެ ބޭނުން އެއްގޮތަކަށް ވެސް ނުހިފިގެން މިއުޅެނީ. ކޮބައިބާ މައްސަލަޔަކީ؟ މިފަހަރު ފައިސަލް އަތުގަ ޖެހިފަ ދިޔަ ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ނިއު ރޭޑިއަންޓް އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. ނިއު ރޭޑިއަންޓުން ނަގައިދިން ބޯޅަ އަކުރަމް އެ ބޯޅަ ޖެހޭތޯ މަސައްކަތް ކުރީ. އޭރިއާ ތެރެއިން އޭނަޔާ ފައިސަލްއާ ދެ ކުޅުންތެރިން އެކީގަ ފުންމައިގެން އެރީ. އެތަނުން ފައިސަލް އަތުގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ބޯޅަ ވަނީ ވަދެގެން ނިއު ރޭޑިއަންޓް އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ ނިއު ރޭޑިއަންޓް 1، ވިކްޓްރީ 0. ނިއުގެ ކެޕްޓަން އަސަދް އަބްދުލް ޣަނީ ނިއުއަށް ލިބުނު ޖެހުން ކުރިއަށް ފޮނުވާލީ. އެ ބޯޅަ ލިބޭތޯ އަކުރަމާ ފައިސަލްއާ ދެ ކުޅުންތެރިން މަސައްކަތް ކުރީ. އޭގެ ތެރެއިން ފައިސަލް އަތުގަ ޖެހިފަ ގޯލް ތެރެއަށް ވަނީ. ޒަރީން ކިހިނެއްބާ؟ މި ހަގީގަތުގަ އަނެއް މި ނިއު ރޭޑިއަންޓާ ވިކްޓްރީއާ އަނެއް މި ސީޒަންގެ މި ދެ ލީގު ނިންމި މެޗުގައި ފައިސަލް އަތުން އެކަހަލަ ބޯޅައެއް ދިޔަ އަދި ގޯލަށް ނުވަނެއްކަމަކު. އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ މި ފައިސަލްގެ ފެންވަރެއް ނޫނޭ އެއީކީ. އެކަމަކު އެއީ ހަގީގަތުގަ ބެލެވިދާނެ އަނެއް މި މެޗުގެ އެއްކަލަ މިކަހަލަ ވަރުގަދަ މެޗަކަށް އަދި ތައްޔާރު ނުވެވޭ ހާ ޅަކުއްޖަކަށް ވާތީ ދިމާވި ކަމެއް ކަމަށް. އޭނައަކީ ވަރަށް ޒުވާން ގޯލް ކީޕަރެއް. ދެވަނަ ޑިވިޝަނުގެ ޗެމްޕިއަން އޯލް ޔޫތް ލިންކޭޖުން ފައިސަލް ފާހަގަކުރެވުނީ. ދެވަނަ ޑިވިޝަނުގެ ޗެމްޕިއަން އޯލް ޔޫތް ލިންކޭޖުން އޭނަ ފާހަގަކުރެވުނީ. އެއަށްފަހުގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް އޭނަ ގެނައީ ދިވެހި ލީގަށް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން އޯލް ޔޫތުން ވިކްޓްރީއަށް ފައިސަލް ދޫކޮށްފަވަނީ ލޯނު އެއްބަސްވުމެއްގެ ދަށުން. އެއަށްފަހުގަ މިހާރު ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމްގެ ސްކޮޑަށް ވެސް އޭނަ ނަގާފަވަނީ. ސާފް ޗެމްޕިއަންޝިޕަށް ތައްޔާރުވާ ގައުމީ ފުޓްބޯޅަ ޓީމްގެ ގޯލް ބެލެހެއްޓުން އެންމެ ގާތް އެއް ކުޅުންތެރިޔަކީ ވެސް އޭނަ ކަމުގަ ވާހަކަތައް ދެކެވިގެން ދިޔަ. ހާއްސަކޮށް ދިވެހި ލީގުގަ އޭނަ ދެއްކި ކުޅުމާ އަދި މި ފަހުން ކުޅުނު މެޗްތަކުގަ ވެސް އޭނަ ދެއްކި ކުޅުމުގެ ސަބަބުން. ހަގީގަތުގަ ފައިސަލް ހަމަ މި އަހަރު އަލަށް ފުޓްބޯޅަ ކުޅެން ވާހަކައިގެ މި ރާއްޖޭގެ އަނެއް މުބާރާތްތަކުގަ އަލަށް ކުޅެން ފަށައިގެން އައިސް މިހާ ހަމައަށް ކުޅުންތެރިޔެކޭ ބުނެވިދާނެ އިނގޭތޯ. އެއީ ތިންވަނަ ޑިވިޝަންގަވެސް މި އަހަރު އޭނާ އަނެއް މި ކޮން ޓީމެއްތޯ އެ ދެވަނަ ޑިވިޝަނަށް ކުޅުނު ޓީމް، ހަމަ އެ ޓީމް އަނެއްކާ ދެވަނަ ޑިވިޝަންގަވެސް ކުޅެފަ، އަނެއްކާ އެއްވަނަ ޑިވިޝަނަށް ވިކްޓްރީގަ މިހާރު މި ވާހަކަ އެއްވަނަ ޑިވިޝަނަށް މިދެންނެވި މި އެންމެ މަތީ ފުޓްބޯޅައިގެ ރާއްޖޭގަ މި ކުޅެން ވެސް ފުރުސަތު ލިބުނީ. ދެން ޒަރީން، އެ ވަން ގޯލާ އެކީގަ އެހާ ޒުވާން ގޯލްކީޕަރެއްގެ ކޮންސެންޓްރޭޝަނަށް ބަދަލުތަކެއް އަތުވެދާނެބާ؟ ހަގީގަތުގަ އަނެއް މިހާރު އެ މަތިން އަންނަ ބޯޅަތައް ހަގީގަތުގަ ހުރިހާ ގޯލްކީޕަރުން ވެސް އުނދަގޫވާނެ ރޭގަނޑު ކުޅޭއިރު އިނގޭތޯ. އެކަމް އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީގެ އަނެއް މިހާރު ތަޖުރިބާކާރު ކުޅުންތެރިން މިސާލަކަށް އަނިލްމެން ކަހަލަ ކުޅުންތެރިން އޭނަގެ އަނެއް މައިތިރި ކުރެވޭނެ ކަންނޭނގެ އަސްލުގަ ވިސްނުމާ އެއްޗެއް. އެކަމަކު ވަރަށް އުނދަގޫވާނެ މިހާރު އިރުކޮޅާ ސްކޯ ބޯޑަށް ބަލައިގެން ކުޅެން އުޅެންޏާ. ދެން ބާކީ އޮތް ބައިގަވެސް ހަމަ މިސްޓޭކް ހަދަމުން ދާނެ. ދެން އެންމެ މޮޅު ގޮތަކީ އެނބުރިވެސް ސްކޯ ބޯޑާ ދިމާއަށް ނުބަލާ ކުޅެން އުޅުން. ހަމަގައިމުވެސް ގޯލްކީޕަރަކާ ބެހޭ ގޮތުން ޒަރީން ދެން އެގޮތަށް ވާހަކަ ދެއްކީމަ، ޒަރީން ބުނާ ކޮމެންޓަކަށް އިތުރު ކޮމެންޓެއް ކުރުމަކީ އެއީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ހަމަ ވަރަށް ތަޖުރިބާކާރު ގޯލްކީޕަރެއް. ސުޒޭން ވިކްޓްރީ ޓީމަށް އިރުޝާދު ދެމުން ދަނީ ކެނޑިނޭޅި. އަޅުގަނޑަށް ފެންނަ ފެނުމަށް ކުރިއަށް އޮތްތާ ފައިސަލްއަށް ދެން ރަނގަޅު އެއްބޯޅަ ދެބޯޅަ ވަރު މަތަ ވަންދެކަށް އޭނަ މިހާރު ވިސްނަން ކަންނޭނގެ އެ ހުންނަނީ ހަމަ. އެ ގޯލާ ދޭތެރޭ އަސްލުގަ. އެވަރު ކުއްޖަކަށް މި ގައުމީ މުބާރާތަކީ ވަރަށް ބޮޑު އެއްޗެއް އިނގޭތޯ. ވިކްޓްރީއަށް ގޯލްކީޕަރެއްގެ މައްސަލަ ކުރިމަތިވީ އެމީހުންގެ އެއް ނަންބަރު ގޯލްކީޕަރ އަދި ރާއްޖޭގެ ގައުމީ ކީޕަރު އިމްރާން މުހައްމަދަށް އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ވިކްޓްރީއަށް ކުޅެނިކޮށް އަނިޔާވުމުގެ ސަބަބުން. އަސަދް މިފަހަރު ރިޝްފާނަށް. ޓީމުގެ ކުޅުންތެރިޔަކަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ވިކްޓްރީގެ އަޙްމަދު ސައީދު ހޯދި. އަދި އަޙްމަދު ސައީދު. ލުސިއާނޯ ނާފިއުއަށް. އެންތަނީ. އުމޭރަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ އަކުރަމަށް ލިބުނީ. އޭނަ ބޯޅަ ދޫކޮށްލީ ބޭރުވާން. އަދިވެސް އެއްފަހަރު ގޮތެއްގަ ގޯލާ، ބައިން ގޯލާ ދޭތެރޭ ކޮމެންޓެއް ދޭކަމަށް ވަންޏާ ވިކްޓްރީގެ ކޯޗު މައުރޫފް އަޅުގަނޑަށް އެކަ ހިޔެއް ނުވޭ އަނެއް ގޯލް ކީޕަރާ ދިމާ އެއްވެސް އެއްޗެއް ބުނެފާނެ ހެންނެއް އެ ގޯލް ވަދެގެން. އެއީ 89 މައުރޫފަށް ވެސް އިހުސާސް ކުރެވިފަ ކަންނޭނގެ އޮންނާނީ 89 ވަނަ އަހަރު އަނެއް މި ގައުމީ މުބާރާތު ފައިނަލް މެޗުގަ ނިއުރޭޑިއަންޓްގެ މޫސާ މަނިކު އަނެއް މެދުރޮނގާ ހަމައިން ޖީ ބޯޅައެއް ހަމަ އެގޮތަށް މައުރޫފް ހުއްޓާ މައުރޫފް ވެސް ޅައުމުރުގަ ހަމަ ވަން ހަދާ. އެހެން ހަމަ ގައިމުވެސް ކީޕަރުގެ މައްސަލައެއްގެ ގޮތުގަ ނިންމޭ ކަންނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް. ރިޝްފާން މިފަހަރު ދިފާއު ކުރި ބޯޅަ ފަހަތަށް ބައިކޮޅަށް ދިޔައީ ސޮބާ. އާފިއުއަށް. ލަނޑަށް ފަހުގަވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް އެމީހުންގެ ކުޅުން ހަމައެކަނި އެޅުވޭތަނެއް ނުފެނޭ. އޭގެ ބަދަލުގަ ނިއުރޭޑިއަންޓް އަދިވެސް އިތުރަށް ގޭމް ޑޮމިނޭޓް ކުރަން މަސައްކަތް ކުރާތަން ފެނިގެން މިދަނީ. އަނިލް. އަނިލް މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އިދުރީސް ފަހަތުން އޭނަގެ ހިފެހެއްޓި. ހަގީގަތުގަ ވިކްޓްރީއަށް އަނެއް މެޗް ޑޮމިނޭޓް ނުކުރެވި ގޮޅެން ވިކްޓްރީގެ އަޅުގަނޑު މި ދެންނެވިހެން މެދުތެރޭގަ ހަމައެކަނި ދެ ކުޅުންތެރިން އެ ތިބެނީ އިނގޭތޯ. އެ ދެ ކުޅުންތެރިންނަށް އަނެއް ޑިފެންސް ކޮށްފަ އެޓޭކް ނުކުރެވިގެން އެ އުޅެނީ އިނގޭތޯ. އެހެންވީމަ އެ ވަގުތުކޮޅު ހަމައެކަނި އެ މިހާރު އަނެއް އެ ދިމާވާ މައްސަލައަކީ. އިބްރާހިމް ޝިޔާމް ވަރަށް މަދު ފަހަރެއްގަ އޭނަ މިރޭ ބޯޅަތައް ލިބެމުންދަނީ ވެސް. ނާފިއު. އަޙްމަދު ސައީދަށް. އަޙްމަދު ސައީދު ނަގައިދިން ބޯޅަ މިފަހަރު ސަދުން ދިފާއު ކުރީ. ރިބައުންސަށް ވިކްޓްރީގެ އެއްވެސް ކުޅުންތެރިޔަކު ދެންމެ އަރައެއް ނެތް. ސެކަންޑް ބޯލްއަށް އަރާ ތިބި ނަމަ، ލިބުން ފުދޭވަރަކަށް ގާތް ބޯޅައެއް ދެންމެ ގެއްލިގެން ދިޔައީ. އުމޭރު ރޮޑްރިގޭޒަށް. އިބްރާހިމް ޝިޔާމް ބޮލުން ނަގައިދިން ބޯޅަ އައްސަދު ދިފާއު ކުރޭތޯ މަސައްކަތް ކުރީ. ލޫސިއާނޯ ފޮނުވާލި ބޯޅަ މަތިން ދިޔައީ. ފުދޭވަރަކަށް ހުސްކޮށް އޭނައަށް ލިބުނު. އެންތަނީއަށް ވެސް އެ ބޯޅަ ޖަހަން ފުރުސަތު ލިބުނު. އެހެންނަމަވެސް އެންތަނީ ދޫކޮށްލީ ލޫސިއާނޯއަށް. އޭނަ ފޮނުވާލި ބޯޅަ މަތިން ދިޔައީ. އަޅުގަނޑަށް ހީވަނީ އަނެއް ހަމަ އެންތަނީއަށް ފައި ނޭރީހެން ބޯޅަ. ދެން އެކަމު ދެން އެ މިހާރު އެހެން ގެއްލިގެން އަންނަ ބޯޅައެއް ކުއްލިއަކަށް ޖެހުމަކީ ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ ތިރިއަށް. އެ އެހާ އަރިމަތި ވަރަށް ކުޑަކުޑަވާނެ އަސްލުގަ އެ އެންގަލް އިނގޭތޯ. ކުއްލިއަކަށް އޭނަ ފެންނާނެ. ވަރަށް ހަނި އެންގަލެއް އިނގޭތޯ ގޯލަކަށް ޖަހަން ވެއްޖެ. ގޯލްގެ މަތީ ދާގަނޑަށް އޭނަ ޖަހަން މަސައްކަތް ކުރީ. އެތަނުން ޖެހޭނީސް މަތީ ދާގަނޑަށް. ނިއުގެ އެންމެ ފަހަތުން އައްސަދު ކުރިއަށް ފޮނުވާލި. އާފިއު، ރިޝްފާނަށް. އަދިވެސް ރިޝްފާން. ޖައްސާލި ބޯޅަ އިބްރާހިމް ޝިޔާމް ހޯދި. އޭނަ ގޯލަށް ފޮނުވާލި ބޯޅަ ހުރަސް ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން އައީ. އާމިލް ދިފާއު ކުރީ. އިބްރާހިމް ޝިޔާމް ފޮނުވާލި ބޯޅަ އަރިމަތީ ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން އައީ. އާމިލް އެ ބޯޅަ ދިފާއު ކުރީ. ވިކްޓްރީ ކުޅުންތެރިޔަކަށް އެތަނަށް ރަނގަޅަށް އެރިފަ ނެތީ. ވަރަށް ރަނގަޅު ޝޮޓެއް އިނގޭތޯ، ވަރަށް ރަނގަޅު ޝޮޓެއް. ދެން އަނެއް ކޮންމެ ގޮތެއް ވިޔަސް އެހާ ހަމައިން އަނެއް އޭރިއާ ބޭރުން އަދި އެހާ ހަމައިން ޖަހާ ބޯޅައެއް އަނެއް ގޯލްކީޕަރު އަނެއް ސަދުން އަތުން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް އިނގޭތޯ. އޭނައަކީ ވަރަށް ފަސޭހައިން ހުރި ގޮތަށް ހުރެފަ ޑައިވް ޖަހާ ކުޅުނު ގޯލްކީޕަރު. ބޯޅައަށް ފިޔަވަޅު ނާޅާ. އެހެންވީމަ އެހާ ހަމައިން އަދި ހަމަ ގޯލަށް ވައްދާލުމަކީ އުނދަގޫ ކަމަކަށް ނުވާނެ. ޒަރީން، މިވަގުތުކޮޅުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަ ހިފަހައްޓައިގެން ކުޅިގަންނަން މަސައްކަތް ކުރާތަން ފެނިގެން ދިޔައީ. އައްސަދު މިހާރު ކޮންމެސް ވަރަކަށް ފަހަތަށް ފައިބައިގެން ކުޅޭތަން އެބަ ފެނޭ. އެއީބާ މައްސަލައަކީ؟ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އައްސަދު އެ ކުޅެނީކީ އަނެއް ކޮންމެހެން ފަހަތަށް ފައިބަން. އޭނައަކީ އަސްލުގަ ޑިފެންޑަރެއް އިނގޭތޯ. އަނެއް ނިއުރޭޑިއަންޓް އެޓޭކް ކުރާ ހާލަތްތަކުގަ އޭނަ ވަންނަނީ މެދުތެރެއަށް. މިހާރު އެޓޭކް ކުރާ ހާލަތްތަކުގަ އޭނަ މެދުތެރެއަށް ވަދެގެން ކުޅެނީ. އެ ވިކްޓްރީގަ ހަމައެކަނި ދެ ފޯވަޑުން ތިބޭތީވެ ކޮންމެހެން ނިއުރޭޑިއަންޓުގެ ހަތަރު ޑިފެންޑަރުން އެތާ ދެ ފޯވަޑުން ހިފަހައްޓަން ތިބޭނެ ކަމެއް ނެތް. އެހެންވީމަ އެ ކޯޗު ވަރަށް ވިސްނާ ކަންނޭނގެ އެގޮތަށް ރާވާފަ. އެހެންވީމަ އައްސަދު އެޓޭކަށް އެ ވަންނަނީ މިޑްފީލްޑަށް. ރިޝްފާން މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅައިން އިދުރީސް މަސައްކަތް މި ކުރަނީ. އިދުރީސް ފޮނުވާލި ބޯޅަ މިފަހަރު ބޭރަށް މިދިޔައީ. އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ފައިސަލް ހަމައަކަށް ނޭޅޭހެން. އެހެންޏާ ވެއްޖާ އޭނަ އަނެއް މިދިޔަ ދެ މެޗުގަ ބަލާއިރުގަ ނޫނީ އޭނަ ކުޅުނު އެހެން މެޗުތަކަށް ބަލާއިރުގަ އެހެން ފެނުޖެހޭ ބޯޅަތަކަށް ވަރަށް ސްޕީޑް ރަނގަޅުކޮށް ނުކުންނަ ކުޅުންތެރިއެއް އޭނައަކީ. ދެން އަޅުގަނޑު ދެންނެވޭނެ އަދިވެސް ހަމަ ތަންކޮޅެއް ލަހީއޭ ނިންމުންތައް. އަދިވެސް އަޅުގަނޑު ދަންނަވާނެ ކުރީގަ ވަން ގޯލާ ދޭތެރޭ ވިސްނާށޭ އޭނަ އުޅެނީ. އަސަދު. އޭނަ ބޯޅައާ އެކީގަ ދާން އުޅުމުގެ ތެރޭގަ ރިޝްފާން ބޯޅަ ބޭރުކޮށްލީ. ހަގީގަތުގަ ނިއުރޭޑިއަންޓުގެ ކުޅުންތެރިން އިނގޭތޯ ފަހަތަށް ޖެހިގެން މިއުޅެނީ. ވިކްޓްރީގެ ކުޅުން އަދި ވަރުގަދަވުމުގެ އިތުރަށް ނިއުރޭޑިއަންޓު ކުޅުންތެރިން ހަމަ ފަހަތަށް ޖެހިގެން. އަޙްމަދު ސައީދު. އޭނަ ނަގައިދިން ބޯޅަ މާ މަތިން ބޭރަށް މިދިޔައީ. ވިކްޓްރީ ޓީމަށް ބަލާއިރުގަ ވިކްޓްރީ ޓީމުގަ 2002 ވަނަ އަހަރު ތަށި މިލްކު ކޮށްދިން ފުދޭވަރުގެ ގިނަ ކުޅުންތެރިންތަކެއް މިހާރުވެސް ކުޅެމުން އެބަދޭ ފުރަތަމަ 11ގަ. ނިއުރޭޑިއަންޓުގެ ޝަމްވީލް ގާސިމް ފަރުވާއަށްޓަކާ މިހާރު ދަނޑު ބޭރަށް މިއައީ. އަސަދް. ރިޝްފާން. އިދްރީސަށް. އިދްރީސް މިފަހަރު ކުރިއަށް ދިޔަ މަސައްކަތް ކުރި ފައިސަލް ހޯދި. ރޮޑްރިގޭޒް. ރޮޑްރިގޭޒް ކައިރިން އަސަދު މިފަހަރު ބޯޅަ ހޯދީ އަކްރަމް. އަކްރަމް އަތުން ގެއްލުނު ބޯޅަ ލިބޭތޯ އާފިއު ފުދޭވަރަކަށް ބޮޑަށް މަސައްކަތް ކުރި. ރޮޑްރިގޭޒް އޭނާ ޝޫޓް ކުރަން މަސައްކަތް ކުރުމުގެ ބަދަލުގަ އެތެރެއަށް ވަންނަން މަސައްކަތް ކުރި. އާމިލް. އިދްރީސް. އިދްރީސްއަކީ އޭނައަށް ޑިޕެންޑްވެގެން ކުޅެފިކަމަށް ވަނީވިއްޔާ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިއެއް. ފައިސަލް ތަކުރާރުކޮށް އޭނައަށް ފައުލް ކުރުމުގެ ސަބަބުން ރީނދޫ ކާޑެއް. ހަގީގަތުގަ ނިއުރޭޑިއަންޓުގެ މެދުތެރޭ ކުޅުން ތަންކޮޅެއް، ނިއުރޭޑިއަންޓް ގޯލް ސްކޯ ކުރި ފަހުން ތަންކޮޅެއް މައިތިރިވެއްޖެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އަދި އޭގެ އިތުރަށް ދެންމެ މިވީ ފައުލެކީ އިނގޭތޯ ހަގީގަތުގަ ވިކްޓްރީގެ ރޮޑްރިގޭޒްގެ މައްސަލައެކޭ އަޅުގަނޑު ބުނާނީ. އޭނަ މާ ގިނައިރު ކުރީ އެ ބޯޅަޔަށް. އެމީހުންނަށް ފުރުސަތު ލިބިފަ އިންއިރުގެ ފުރުސަތުގެ ބޭނުން ނުހިފީމޭ. އެ ނިއުރޭޑިއަންޓުގެ އަސްލުގަ މިހާރު އެމީހުން އެ ލަނޑަށްފަހު އެމީހުން ވެސް މެދުތެރޭ ކުޅުން ތަންކޮޅެއް މަޑު ޖެހިލައިފި. އެހެން ވެއްޖިއްޔާ އަނެއްކާ ނިއުރޭޑިއަންޓް ކޮޅަށް ލަނޑެއް ވަނުމަކީ ވެދާނެ ކަމެއް އިނގޭތޯ. އަސަދް. އޭނަ ނަގައިދިން ބޯޅަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ދިފާއު ކުރީ. އިބްރާހިމް ޝިޔާމް. ލޫސިއާނޯ. އުމޭރު. އިބްރާހިމް ޝިޔާމަށް. އޭނަ ވެސް އެއްވަރު ކުރިން ސޮބާ މިފަހަރު ވެސް ބޯޅަ ހޯދި. ސޮބާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިކްޓްރީގެ ފަހަތުން އަނިލް ހޯދަން މަސައްކަތް ކުރި ބޯޅަ އަކްރަމް ލިބިގެން ވެސްމެ. ޝަމްވީލް. މިފަހަރު އެންތަނީ ކުރިއަށް ދިޔަ މަސައްކަތް ކުރި ބޯޅަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ބޭރުކުރި. ރޮޑްރިގޭޒް އޭނަ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުސްކޮށް ނިއުގެ ކީޕަރު ސަދުން މި ލިބުނީ. ރޮޑްރިގޭޒަކީ ވަރަށް ހިތްވަރު ކުރާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ފުދޭވަރަކަށް ރުޅިގަދަ ކުޅުންތެރިއެކޭ ވެސް ދަންނަވަން ޖެހޭ. ވަރަށް ގިނައިން ކާޑު ހޯދާ ކުޅުންތެރިއެއް އޭނައަކީ. އާންމުގޮތެއްގަ ހިތްވަރު ކުރާ ކުޅުންތެރިން ރުޅިވެސް ގަދަވާނެ އިނގޭތޯ. އެ ކަންތައް އޮންނަ ގޮތް. ޕަލްސް ރޭޓް މަތިވެގެން ގޮސް ރުޅި ގަދަވަނީ. ރުޅި ގަދަހެން ހީވަނީ ގިނަ ފަހަރަށް. ޝިމާޒް. ރިޝްފާނަށް. ނިއުގެ ކުޅުންތެރިން ވެސް ގިނަ ވަގުތު ބޯޅަ ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރޭ. އަސަދް. މިފަހަރު ރިޝްފާނަށް. އާފިއު ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. ޝަމްވީލް ފޮނުވާލި ބޯޅަ މިފަހަރު އިދްރީސަށް ލިބޭގޮތް ނުވި. އުމޭރު. އުމޭރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ވިކްޓްރީގެ ފޯވަޑުންނަށް ލިބޭގޮތް ނުވޭ. ވިކްޓްރީ ކުޅުންތެރިން ކުރިއަށް ކުޅޭ ގިނަ ބޯޅަތައް އެމީހުންގެ ފޯވަޑުންނަށް ހަމަ އެއްގޮތަކަށް ވެސް ހިފަހައްޓާލެވޭ ތަނެއް ނުފެނޭ. ހަގީގަތުގަ ވިކްޓްރީ އިނގޭތޯ މި އަނެއް ދެންމެ ކުރިން އަނެއް އަޒްމީލް ބުނުއްވިހެން ވިކްޓްރީގެ އަރިމަތީ ކުޅުން ނުފެނޭ. އަސްލު އަރިމައްޗަށް އެއްފަރާތެއް ކުޅޭ އަސްޖަދާ އަނެއްފަރާތެއް އަނެއް އެ ކުޅޭ އިބްރާހިމް ޝިޔާމް. ދޮނާ. ޝިޔާމް. އަނެއް މިހާރު އެ ދެ ކުޅުންތެރިންނަކީ ހަގީގަތުގަ އަރިމައްޗަށް ކުޅުމުގެ އޭގެ އިތުރަށް ވެސް މެދަށް ވަންނަ ކުޅުންތެރިން. އެމީހުން އެ އެތެރެ ބަދަލު ބޭރަށް ނުކުތުމުގަ ތަންކޮޅެއް މަޑުވެގެން، މަޑުޖެހިގެން އެ މައްސަލަ ދިމާވަނީ. ނިއުގެ އެއްލުން އަކްރަމް އެއްލަނީ. އިދްރީސް ހޯދި ބޯޅަ އަސްއަދު ފޮނުވާލޭތޯ މަސައްކަތް ކުރި. އަނިލް އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ ކުރިއަށް އަރަން މަސައްކަތް ކުރަނީ. އެހެންނަމަވެސް އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތް ނުވި. އަނެއްކޮޅުން ނިއުރޭޑިއަންޓަށް ވެސް މާ ރަނގަޅަށް ސާފުކޮށްލެވޭ ގޮތް ނުވެފަ ދިޔައީ. މާ ބޮޑަށް ލަސްވަނީ، ޓައިމިން ރަނގަޅު ނުވަނީ ބައެއް ފަހަރަށް. މިފަހަރު ވެސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުސްކޮށް ކީޕަރު ސަދުންނަށް ލިބުނީ. ނިއުގެ ކީޕަރު ސަދުން މިފަހަރު ވެސް ކުރިއަށް ފޮނުވާލީ. ނިއުރޭޑިއަންޓާ ވިކްޓްރީއަކީ މި ތަށި މިލްކު ކުރުމުގަ މިހާތަނަށް ރާއްޖޭގަ އެންމެ ރަނގަޅު ދެ ފިޔަވަޅު އަޅާފަވާ ދެ ޓީމު ވެސްމެ. ގައުމީ ތަށި ވިކްޓްރީ ދެ ފަހަރު މިލްކުކޮށްފަވާއިރުގަ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް ނިއު ރޭޑިއަންޓް ވެސް ވަނީ ދެ ފަހަރު މިލްކުކޮށްފަ. އެހެންކަމުން ތަށި މިލްކުކުރުމުގެ ރޭހުގަ މި ދެ ޓީމުގެ ތެރެއިން ކޮންބަޔަކަށްތޯ ކުރި ލިބެނީ މިރޭ ޔަގީންވާނެ. ޝިމާޒް ފޮނުވާލި ބޯޅަ މިފަހަރު ފައިސަލް އަތުގަ ޖެހިފަ. ގޯލް ތެރެއަށް ވަދެގެން ނިއު ރޭޑިއަންޓް އެމީހުންގެ ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. ކީޕަރެއްގެ އަތުން ހެދޭނެ އެންމެ ބޮޑު މިސްޓޭކޭ ދަންނަވަން ޖެހެނީ. ދެންމެ ހެދިގެން ދިޔަ. އަނެއްކޮޅުން ދަނޑު ތެމިފަ އޮތުމުގެ ސަބަބުން ދެންމެ ފުދޭވަރަކަށް އުނދަގޫވާނެ އޭނައަށް އެ ބޯޅަ ހޯދަން ވެސް. ޝިމާޒް ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރަން މަސައްކަތް ކުރިވެސް މެ، އެހެންނަމަވެސް އޭނާގެ އަތް ދަށުން ގޯލް ތެރެއަށް ވަދެގެން ވަންނަން ނުޖެހޭ ގޯލެކޭ، ވަދެގެން ނުވާނެވަރު ބޯޅައެކޭ ދަންނަވަން ޖެހެނީ. ޒަރީން. ހަގީގަތުގަ ބޯޅަ މަތަވެފަ އިނގޭތޯ އޮތީ. ހަމަ އަދިވެސް އަޅުގަނޑު ދަންނަވާނެ އޭނާގެ ހަރަކާތްތައް ހަމަ ދެން ދާނީ ސްލޯ ވަމުން އިނގޭތޯ، ސްލޯ ވަމުން ގޯލްކީޕަރުގެ ހަރަކާތް ދާނީ ސްލޯ ވަމުން. މިހާރު އޭނާ އަނެއް ހަގީގަތުގަ އޭނާ މަތަ ވެފަ އެ ބޯޅަ އެދިޔައީ. ދެން މިހާރު ހަގީގަތުގަ އޭނާ އެއަށްވުރެން ވެސް މިދިޔަ މުބާރާތުގެ އެހެން މެޗުތަކަށް ބަލާއިރު މާ ރަނގަޅަށް ކުޅޭ، މާ ވަރަށް ހަރަކާތް ވެސް ރަނގަޅު. އެކަމަކު އަޅުގަނޑު ދަންނަވާނެ ހަގީގަތުގަ މި މެޗުގެ މުހިއްމުކަމާ، މި ގައުމީ މުބާރާތުގެ މި ފައިނަލް މެޗުގެ މި ވަރުގަދަކަމާ، މި ހުރިހާ ކަންތައްތަކަށް ވިސްނާއިރުގަ ހަގީގަތުގަ އަޅުގަނޑު ހިޔެއް ނުކުރޭ ދެން މި މެޗުގެ ބާކީ އޮތްބައި އޭނައަށް ހިފެހެއްޓިދާނެ ހެންނެއް. އެއީ އަޅުގަނޑު ދަންނަވާނީ މިހާރު އަނެއް އޭނަ ފުރަތަމަ ގޯލާ ދޭތެރޭ އަދިވެސް ވިސްނަމުންނޭ ދަނީ. ދެން އަނެއްކާ ވިސްނަންޖެހޭ އަނެއް ގޯލެއްތާ މި ފެންނަނީ. ޒަރީން، ވިކްޓްރީގެ ގޯލްކީޕަރުގެ މައްސަލަ ކުރިމަތި ވާކަމަށް ވަނީ ވިއްޔާމު، އެމީހުންނަށް ގޯލްކީޕަރުގެ މައްސަލަ ހައްލު ކުރަން އިތުރު އޮޕްޝަނެއް އޮތްކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ސަބަބަކީ ވިކްޓްރީން މިހާތަނަށް މަސައްކަތް ކޮށްފި ތިން ގޯލްކީޕަރުން ލައިގެން. މިފަހަރު ވިކްޓްރީގެ ޕެރަގުއާއީ މިޑްފީލްޑަރ ރޮޑްރިގޭޒް، ނިއުގެ އަކްރަމަށް ފައުލް ކުރުމުގެ ސަބަބުން އޭނަ ރީނދޫ ކާޑު ރެފްރީ މި ދައްކަވަނީ. މިހާރު ވިކްޓްރީގެ ކުޅުންތެރިންގެ ފަރާތުންތާ ފެންނާނީ އެހެންނޫންތޯ ވާނެ ގޮތަކީ. މިހާރު ރުޅިއައުމާ ނޫނީ އެ މިހާރު އެމީހުން ކުރާ މަސައްކަތް، އެވަރަށް މަސައްކަތް ކުރާ ތަނުން އަނެއްކާ ކޮޅަށް އެހާ ފަސޭހައިން ގޯލު ވަންނަ ކަމަށް ވެއްޖިއްޔާ ދެން ރުޅި. އަސްލު ގިނަ ފަހަރަށް ވާޖެ ގޯލް ކީޕަރަކީ މެޗެއްގެ ނަތީޖާ ބޭނުން ގޮތަކަށް ބަދަލު ކޮށްލެވޭ ވަރުގެ މީހެއް. މިހާރު މިސާލަކަށް މި ބުނާ އެއްޗަކީ ކުޅުންތެރިންގެ މޫޑު ވެސް ގޮތްގޮތަށް ބަދަލު ކޮށްލެވޭ ކަހަލަ. ޒަރީން، އެކަމަކު އަދި އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ މި ހިސާބުން ނިއު ރޭޑިއަންޓް ދެ ގޯލް ޖެހި ކަމުގަ ވިޔަސް އެންމެ ފަހުން ވިކްޓްރީ ތަށި މިލްކު ކުރި ފަހަރު ވެލެންސިއާ ދެ ގޯލް ޖަހާފަ އޮއްވާ ފަހަތުން އަރާ ވިކްޓްރީ ހަތަރު ލަނޑު ޖަހައިގެން ތަށި މިލްކު ކުރީ. މިހާރު ތިހެން ދެންނެވިއިރު އޭރުގަ ވިކްޓްރީ ގޯލު ކުރީ އިމްރާން އިނގޭތޯ. އެކަމު ހަމަ ވަރަށް އާދައިގެ ދެ ގޯލު ވަދެގެން އަޅުގަނޑު މެޗު ބެލިން ވަރަށް އާދައިގެ ދެ ގޯލު ވަދެ. އެކަމު އިމްރާންމެން އެ ތަންކޮޅެއް ތަޖުރިބާ ހުންނާނެ މިކަހަލަ ދެރަ ކަންތައްތަކުން ސަލާމަތް ވެގަންނަ. މިހާރު ވިކްޓްރީ ގޯލްކީޕަރަށް ހަމައެކަނި ބުނެލަން އޮތް އެއްޗަކީ މި އަނެއް އެއްގޮތަކަށް ވެސް އޭނަ އެ ހުންނަނީ މިހާރު އެންމެ އުނދަގޫ ފަޅީގަ، ނިއު ރޭޑިއަންޓް ސަޕޯޓަރުން ފަޅީގަ އޭނަ އެ ހުންނަނީ. މި ފުދޭވަރަކަށް އަޑުވެސް ގަދަވާނެ، އިތުރު ޓެންޝަން ވެސް އަންނާނެ. އެހެން އެއްގޮތަކަށް ވެސް ދެން މިހާރު ވަން ދެ ގޯލާ ދޭތެރޭ ވިސްނާނެ ކަމެއް ނެތޭ. ހަމަ އެ ދިޔަ ކަމަކަށް ހަނދާން ނައްތާލާފައި ކުޅެން ޖެހޭނެ. އަދިވެސް ހަމަ ހަރަކާތް ވަރަށް ލަސްކޮށް ފެންނަނީ އިނގޭތޯ. ރަނގަޅު ޒަރިޔަންދު. މި ނިއު ރޭޑިއަންޓުގެ ސިޑިބަރީގަ ނިއުގެ ސަޕޯޓަރުން އެމީހުންގެ ފުލް ރޫހުގަ ތިބޭ އިރުގަ މަޖީދީމަގާ ވީ ކޮޅުގެ ގޯލުގަ އިދިކޮޅު ޓީމުގެ ގޯލްކީޕަރަކު ހުންނަ ކަމަށް ވަނީ ވިއްޔާމު ވަރަށް އުނދަގޫވާނެ. އެކަން ތަޖުރިބާ ކުރައްވާފަ ހުރީމަހެން އަޅުގަނޑަށް ހީވަނީ އޮތީ ވިދާޅުވީ ވެސް ހަމަ. އެހެނެއް ނޫން. މި ވިކްޓްރީ ނިއު ރޭޑިއަންޓް ކުޅެންޏާ އިނގޭތޯ ވިކްޓްރީ ގޯލުގަ ހުރެގެން އެތާ ހުރީމަ އުނދަގޫވާނެ. އަޅުގަނޑު އެހެން ކުލަބްތަކަށް ކުޅޭއިރު އެހާ އުނދަގުލެއް ނުވޭ. ވިކްޓްރީ ގޯލުގަ ހުރެގެން އެ ފަޅީގަ ހުންނަ ކަމަށް ވަންޏާ ފުދޭވަރަކަށް އުނދަގޫތަކާ ދިމާވާނެ. މިފަހަރު ނިއުގެ އާދަމް ޝަރީފް ވެސް ފައުލް ކުރުމުގެ ސަބަބުން އޭނަ ރެފްރީ ރީނދޫ ކާޑު ދައްކާފަނީ. ވިކްޓްރީގެ ގޯލްކީޕަރުގެ މައްސަލަ ކުރިމަތިވާ ކަމަށް ވަނީ ވިއްޔާމު އެމީހުންނަށް އެކަން ފޫބައްދަން ފުދޭވަރަކަށް ދަތިވާނެ. ވިކްޓްރީގަ ދެން ހުރި ގޯލްކީޕަރަކީ ވެސް ހަމަ އެހާމެ ޒުވާން ގޯލްކީޕަރެއް. ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގަ ދާލް ކުޑަހުވަދޫ ރޭނީސް ގިންތިން ފާހަގަކުރެވުނު ގޯލްކީޕަރެއް އަބްދުﷲ ޔަޒީދު. އޭނަ މިހާތަނަށް ވިކްޓްރީއަށް އެންމެ މެޗެއް ކުޅެދީފަވަނީ. އެ މެޗުގަ ވަރަށް ރަނގަޅަށް ކުޅުނު. އޭނަ ވޯމް އަޕް ކުރަމުން ދާތަން މިހާރު އަޅުގަނޑުމެންނަށް ވެސް ފެނޭ. އޭނައަކީ ވަރަށް ރަނގަޅު ގޯލްކީޕަރެއް އިނގޭތޯ. އަޅުގަނޑު އެމީހުންގެ ޓްރޭނިންގ އަޅުގަނޑު އަނެއް ކުޑަކޮށް ހުރިހާ ޓީމެއްގެ ވެސް މިތަނުން އަޅުގަނޑު ބައިވެރިވިން އަނެއް މި ފަރިތަކުރުންތަކުގަ. އަނެއް އެހެން ބެލިއިރުގަ އޭނައަކީ ހަމަ ރަނގަޅު ގޯލްކީޕަރެއް. ހަމައެކަނި ތަންކޮޅެއް މަތީ ބޯޅަތަކުގަ މައްސަލަ އުޅޭނެ އޭނަގެ. އަނެއްކޮޅުން ޒަރިޔަންދު، ވިކްޓްރީގެ ގޯލްކީޕަރުންގެ ވާހަކަ ދައްކާ ކަމަށް ވަނިއްޔާ ފާހަގަކޮށްލަން ޖެހޭ، ރާއްޖޭގެ 23 އަހަރުން ދަށުގެ ގައުމީ ޓީމްގެ ރިޒާވް ގޯލްކީޕަރ އަހުމަދު އާތިފަކީ ވެސް ވިކްޓްރީގެ ގޯލްކީޕަރެއް. އެހެންނަމަވެސް މިރޭ ޓީމް ލިސްޓުން އާތިފްގެ ނަން ފެންނާކަށް ނެތް. ފަހަކަށް އައިސް ވިކްޓްރީގެ ގޯލްކީޕަރުންގެ ގޮތުގަ ޓީމް ލިސްޓުގަ ހިމަނަމުން އަންނަނީ ޔަޒީދުއާ ފައިސަލާ ދެ ކުޅުންތެރިން. މިރޭ އާތިފް ނެތުމަކީ ވެސް ފަހަރެއްގަ ވިކްޓްރީއަށް މިހާރު އިހުސާސް ކުރަން ޖެހިދާނެ ކަމެކޭ ދަންނަވަން ޖެހެނީ. އަކުރަމް. މިހާރު ވިކްޓްރީ ކުޅުންތެރިން ދެން އެންމެ އަވަހަށް ހާފް ޓައިމް ނާސްގެން އެ މިހާރު އުޅޭނެ އިނގޭތޯ. އެމީހުން މިހާރު ޓީމް މާ ބޮޑަށް އޮޅުންބޮޅުންގަނޑެއްގެ ތެރެއަށް ގޮއްސަ އޮތީ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން މިހާރު ހާފް ޓައިމްގަ ދެން ކޮންމެސް ގޮތެއް ސުޒޭނާ މާއްޓޭއާ ދެމީހުން ހަދަން ޖެހޭނެ. އުމޭރު. އިބްރާހިމް ޝިޔާމަށް ދިން ބޯޅަ މިފަހަރު ވެސް ލޫސިއާނޯ ހޯދި. ރޮޑްރިގޭޒް. އެންތަނީއަށް. އެންތަނީ ފުދޭވަރަކަށް ހަރަކާތް ލަސްކޮށް މި ފެންނަނީ. ސޮބާ އޭނަ ކައިރީގަ މަސައްކަތް މި ކުރަނީ. އިބްރާހިމް ޝިޔާމް އޭނަ ލިނބު ކުރިން ފަހަރު ވެސް އާފިއު ބޯޅަ ބޭރުކޮށްލި. މިހާރު އެކަމަކު އެކަމަކު މި ދަނޑިވަޅުގަސް ވިކްޓްރީ ލަނޑެއް ޖަހައިފި ކަމަށް ވެއްޖިއްޔާ އަނެއްކާ ހަމަ މި މެޗު ތެރެއިން އަނެއްކާ ވިކްޓްރީއަށް ވަދެވޭނެ އިނގޭތޯ މި ހާފުގަވެސް. ރަނގަޅު ޒަރިޔަންދު، ތި ވިދާޅުވީ ވަރަށް މުހިއްމު ވާހަކައެއް. ވެލެންސިއާ ދެ ލަނޑު ޖަހާފައިވާ 2002 ވަނަ އަހަރު ވިކްޓްރީ ތަށި މިލްކުކުރި މެޗުގަ ހާފް ޓައިމަށް ވިކްޓްރީ ދިޔައީ ވެލެންސިއާ ދެ ލަނޑު ޖަހާފައިވާ އެމީހުންގެ އޭރުގެ ފޯވަޑް އިގުއޭ އިރޯނާ އޭނަ ޖަހައިދިން ލަނޑުން 2-1ކުން ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް ހޯދައިގެން. އެހެންކަމުން މިވަގުތުކޮޅަކީ މީ ވިކްޓްރީ ވަރަށް ރަނގަޅަށް ކޮންސެންޓްރޭޓް ކޮށްފިކަމަށް ވަނީ ވިއްޔާ މިމީހުންނަށް ފައިދާތަކެއް ކުރުވިދާނެ ނުވަތަ ފައިދާތަކެއް ހޯދިދާނެ ވަގުތުކޮޅެއް. ހާއްސަކޮށް އިގުއޭ އިރޯނާ އެފަހަރު ލަނޑު ޖެހީ ވެސް 44 ވަނަ މިނެޓުގަ. އޭރު އޭނަ ބަލަހައްޓަމުން ދިޔައީ ވެލެންސިއާގެ ފަންތޮށި ނާޒިމް. އޭނަ ބަލަހައްޓަމުން ހުއްޓާ ލިބުނު ހަމައެކަނި ފުރުސަތުގަ ގޯލް ޖެހީ. އަނެއްކޮޅުން ނިއުރޭޑިއަންޓުގެ ރަނގަޅު ހަމަލާއެއް އުފެދޭތޯ މަސައްކަތް މި ކުރަނީ. ޝިމާޒް ނަގައިދިން ބޯޅަ މިފަހަރު ވިކްޓްރީގެ ޑިފެންޑަރުންނަށް ލިބުނީ. ރަނގަޅަށް ނަގައިދެވުނު ނަމަ ދެންމެ އިދުރީސް ފުދޭވަރަކަށް ރަނގަޅަށް ކުރިއަށް އަރާ ހުރީ، ބޭނުން ކުރެވިދާނެ. މިހާރު އެބަ ފެނޭ އިނގޭތޯ ވިކްޓްރީ ކޮންމެސް ވަރަކަށް މެދު ތެރެއިން ވެސް ކުޅެން އުޅޭތަން. ރޮޑްރިގޭޒް، އުމޭރަށް. އުމޭރު ނަގައިދިން ބޯޅަ މިފަހަރު އަސަދު ދިފާއުކޮށްފަ. މިހާރު ދެވަނަ ލަނޑަށްފަހު ވިކްޓްރީގެ ކުޅުން ތަންކޮޅެއް ބޮޑަށް މެދު ތެރެއިން ވެސް ކުޅޭތަން ފެނޭ. އެ އަނެއް މެޗުގެ އެހެން ހިސާބުތަކަށް އަޅާ ބަލާއިރު. ރޮޑްރިގޭޒް. ޝަމްވީލް އޭނަ ކައިރިން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަނީ. އާދަމް ޝަރީފް އޭނަ ބޯޅަ ބޭރުވާން ދޫކޮށްލި. ފަހަތުން އުމޭރު ފައުލް ވެސް ކުރި. މިހާރު ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ބަލާނީ ހާފް ޓައިމަށް 2-0 ގެންދެވޭތޯ. ވިކްޓްރީ ކުޅުންތެރިން ބަލާނީ އެހާމެ ދާން ވާއިރުގަ އެމީހުންގެ ހިތްވަރު ލިބޭ ކަހަލަ ކަމެއް ކޮށްލެވޭތޯ. އާދަމް ޝަރީފް އަސަދަށް. ފުރަތަމަ ހާފުގެ އެންމެ ފަހު 3 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. އިދުރީސް އޭނާ އަތުން ފައިސަލް ބޯޅަ ހޯދި. ރިޝްވާން މިފަހަރު ދިފާއު ކުރި. ޝަމްވީލް ފުދޭވަރަކަށް ހުސްކޮށް އޭނަ މި ހުންނަނީ. އާފިއު. އާފިއުގެ ކުޅުން އޭނާ ވަރަށް ބޮޑަށް ރަނގަޅުކޮށްފި. އެނަމެވެސް މިފަހަރު އާފިއު އަތުން އޭނާގެ ބޭބެ ނާފިއު ބޯޅަ ހޯދި. އަހުމަދު ސައީދު ނިއުގެ އެއްކުޅުންތެރިއެއް ވެއްޓިފަ މިއޮތީ. އަސަދަށް ދޭންވެގެން ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރަށް ފޮނުވާލެވުނީ. ނިއުގެ ކީޕަރު ސަދުން އެ ބޯޅަ ހޯދީ. ޝަމްވީލް އަދިވެސް ވެއްޓިފަ މިއޮތީ. ސަދުން ބޯޅަ ބޭރުކޮށްލީ އެހެންވުމުގެ ސަބަބުން. ޝަމްވީލަށް އަނިޔާވީ ނާފިއުއާ ދެކުޅުންތެރިން ބޯޅަޔަށް މަސައްކަތްކުރި ދަނޑިވަޅުގަ. ނިއުގެ ޖަރުމަން ކޯޗް ގާޑް ޒީސް ވަނީ މިއަހަރު ސީޒަނުގަ ނިއުރޭޑިއަންޓަށް ފުދޭވަރެއްގެ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދަދީފަ. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް ދެވަނަ ފަހަރަށް ނިއުރޭޑިއަންޓަށް އޭނަ ވަނީ މިލްކު ކޮށްދީފަ. ކަޕް ވިނާސް ކަޕް ފައިނަލަށް ވެސް ޓީމް ގެންގޮސްދިން. އަދި ދިވެހި ލީގްގެ ދެވަނަ ޓީމު ގޮތުގަ ވެސް ނިއުރޭޑިއަންޓް ނިންމާލީ އޭނަގެ ކޯޗްކަމުގެ ދަށުގަ. އަނެއްކޮޅުން މައުރޫފް އަޙްމަދު މާއްޓޭ ޓީމް ވަރަށް ބޮޑަށް އިމްޕްރޫވް ކޮށްފަ މިވަނީ. އަނެއްކޮޅުން ތަށި މިލްކު ކުރަން ޖެހޭ ގޮތް އެންމެ ރަނގަޅަށް އެނގޭނެ އެކަކީ ވެސް މާއްޓޭ. އެހެންކަމުން އަދި ވިކްޓްރީ ހާސްވާން ނުޖެހޭ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ. ޒަރީން، ދެވަނަ ހާފަށް ނުކުންނައިރުގަ މިހާރު ނަތީޖާ މިއޮތް ގޮތުން އަދި ދެ ޓީމްގެ ކުޅުން މިހިރަ ގޮތުން ކޮންކޮން ދިމަދިމާތަކެއްބާ ދެ ޓީމު ވެސް ބޮޑަށް އިސްކަން ދީގެން ރަނގަޅު ކުރަން ޖެހެނީ؟ ވިކްޓްރީ ކޮންމެ ގޮތެއް ވެސް ދެވަނަ ހާފުގަ ދެން އެމީހުންގެ ފޯވަޑް އިތުރަށް ހަރުދަނާ ކުރަން އެމީހުން އަނެއް އިތުރު ގޮތްތަކެއް ރޭވޭތޯ އެމީހުން ކޮންމެ ގޮތެއް އަނެއް ބަލަން ޖެހޭނެ. އަޅުގަނޑު އަނެއް މި ނިއުރޭޑިއަންޓުން ކޮންމެ ގޮތެއް ވެސް އެމީހުންގެ މެދުތެރެ އިތުރަށް ވަރުގަދަ ކުރާނެ. ނިއުރޭޑިއަންޓު އަނެއްހެން މިއަދުގެ މެޗު ފެށީ ވެސް ވަރަށް ރަނގަޅަށް، ކުޅެމުން ގެންދަނީ ވެސް ވަރަށް ރަނގަޅަށް. އަދި ކޮންމެހެން މާ އަނެއް މޮޅު ގޯލްތަކެއް ޖަހާފަ ނެތެއް ކަމަށް. އެކަމު މީގެ މުހިންމީ ނަތީޖާތައް ކޮންމެ ގޮތެއް ވިޔަސް މޮޅުވުންތައް. އެހެން ނިއުރޭޑިއަންޓު ކުޅުން ކިތަންމެހާވެސް އަނެއްހެން މިއަދުގެ މެޗާ އަޅާ ބަލާއިރު ރަނގަޅު ކުޅެމުން ގެންދާ. ފުރަތަމަ ހާފްގެ 45 މިނެޓް ހަމަވެގެން އިތުރު ވަގުތުގެ 3 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. ރިޝްވާން ޝިމާޒަށް. ނިއުގެ ޓީމުން ދެތިން މެޗެއްގަ ނުފެނި ހުރުމަށް ފަހުގަ މިރޭގެ ފައިނަލް މެޗަށް އޭނަ ނެރެފަ މިވަނީ. ޝިމާޒް މިފަހަރު އެއްލި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިން ހޯދި. އާފިއު އޭނަ ގޯލަށް ފޮނުވާލި ބޯޅަ މާ މަތިން ބޭރަށް ދިޔައީ. އާފިއުއަކީ ބާ އަތޮޅު އޭދަފުއްޓަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް. އާންމުކޮށް ނިއުގެ ފުރަތަމަ 11އިން ޖާގަ ލިބޭ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް މި ފަހަކަށް އައިސް ހާއްސަކޮށް ދިވެހި ލީގްގަ ނިއުގެ ފުރަތަމަ 11ގަ ހިމެނިގެން އޭނަގެ ކުޅުން ވަރަށް ބޮޑަށް އިމްޕްރޫވް ކޮށްފަ ވަނީ. ނާފިއު މިފަހަރުވެސް ދިފާއުކުރަން މަސައްކަތް، ބޯޅަ ބޭރަށް ދިޔައީ. 2-0ކުން ފުރަތަމަ ހާފް ނިންމާލުމަކީ ކުރިން ޒަރީން ވެސް ފާހަގަކުރިން ނިއު ރޭޑިއަންޓަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަނެއްކޮޅުން ވިކްޓްރީ ވެސް މިހާރު ބޮޑަށް ބޭނުންވަނީ އެމީހުން ހަމަޖެހިލާން ވަގުތުކޮޅެއް ކަމަށް ބޭނުން ގޮތަށް ވަރަށް ބޮޑަށް އެބަ ގަބޫލު ކުރެވޭ. އާފިއު. އޭނަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ފައުލް ކުރީ. މިރޭގެ މެޗަކީ މީ ތާރީހީ ގޮތުންނާ ނުވަތަ މެޗުގެ ބާވަތުން ކުރިން ފޯރިގަދަ މެޗެއް ކަމުގަ ބެލެވުނު ކަމުގަ ވިޔަސް، ކުޅުމުން އެހާ ފޯރިގަދަ މެޗެކޭ ދެންނެވޭކަށް ނެތް. ހަގީގަތުގަ މި އަހަރުގެ ލީގުގެ، އަނެއް ލީގު ފުޓުބޯޅަ، އެ ހުރިހާ މެޗެއްގެ އެހާ ކުޅުން ރަނގަޅެކޭ ނުދެންނެވޭނެ އިނގޭތޯ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިޑްފީލްޑުން ކްރިއޭޓްކޮށްގެން އެ ކުޅޭ ކުޅުން ނުވެ ނެތްކަން. އަސަދް މަތިން ފޮނުވާލި ބޯޅަ މިފަހަރު އިދްރީސް ފޮނުވާލި، އެންމެ ހުރަސް ދަނޑީގަ ޖެހިފަ ނުކުތް ބޯޅަ ޝަމްވީލް ގޯލް ތެރެއަށް ފޮނުވާލާ ނިއު ރޭޑިއަންޓް އެމީހުންގެ ތިންވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. މުޅިން ހުސްކޮށް ލިބުނީ ޝަމްވީލަށް އޭރިއާގެ ރޮނގު މަތިން ކަހަލަ ގޮތަކަށް. ހުރަސް ދަނޑީގަ ޖެހިފަ ނުކުތް ބޯޅަ އޭނައަށް މުޅިން ހުސްކޮށް ލިބުނީ. ނިއުގެ ދެ ކުޅުންތެރިން ހުސްކޮށް ތިބީ. ޝަމްވީލް ގޯލް ތެރެއަށް ފޮނުވާލާ ނިއު ރޭޑިއަންޓް އެމީހުންގެ ތިންވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ ނިއު ރޭޑިއަންޓް 3، ވިކްޓްރީ 0. ފުރަތަމަ ހާފުގެ އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ ޝަމްވީލް މި ގޯލް މި ކާމިޔާބު ކުރީ. ޒަރިޔަންދު، ދެން ކިހިނެއްބާ މެޗަށް ދެން ވާނީ؟ މިހާރު އަނެއް އަދިވެސް އަޅުގަނޑު ދަންނަވާނީ މިހާރުވެސް މައްސަލައިގެ ވިކްޓްރީގެ މާކިންގެ މައްސަލަ އެބަ އުޅޭ. ވިކްޓްރީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މުޅިން މިއޮތީ ހާވިޔާވެފަ. އެމީހުން ކުޅުންތެރިން ބޭނުންވާނެ މިހާރު އަވަހަށް ހާފް ޓައިމް އަންނަ. އެހެންވީމަ މިހާރު އަނެއް ވިކްޓްރީގެ އަސްލުގަ މިހާރު މާކިން މައްސަލަ އެބަ އުޅޭ. މިހާރު ވިކްޓްރީ ޓީމަށް ބޭނުންވަނީ މިވަގުތު ރަނގަޅު ލީޑަރޝިޕް ބޭނުންވަނީ. އެމީހުން އިތުރަށް ކުޅެން ބޭނުން. މި ގައުމީ މުބާރާތުގެ ފައިނަލް މެޗް މި ކުޅެމުން މިދަނީ. މިހާރު އެ ދާއިރުގަ ވާނެތީ ކޮންމެ ގޮތެއްވިޔަސް ފައިނަލް މެޗެއްގަ އަނެއްކޮޅުން ކުޅޭ ޓީމެއްގަ އޮންނަން ޖެހޭނެ ރަނގަޅު ރޭވުން، އޮންނަން ޖެހޭނެ ދަނޑު މަތިން ބޭރު ތިބޭ ކޯޗުންނަކާ އަދި އިތުރު ކަންތައްތަކެއް. ދެން މިހާރު މެޗު ފެށުމަށްފަހު ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ރޮޑްރިގޭޒް. ދެންމެގެ މުޅިން ހުސްކޮށް ހުރެފަ އިދްރީސް ޖީ ބޯޅަ އިނގޭތޯ އެ. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ނިއުގެ އެންމެ ފަހަތުން އަސަދު ހޯދި. ޝިމާޒަށް. އެންމެ ޝިމާޒަށް ކޮންޓްރޯލް ނުވެގެން ވިކްޓްރީގެ އެންމެ ފަހަތުން އަނިލް ބޯޅަ ހޯދި. އަހްމަދު ސައީދު. ވިކްޓްރީ ޓީމް ފުދޭވަރަކަށް ބޮޑަށް ކުރިއަށް ޖައްސައިގެން މިހާރު މި ކުޅެނީ. އެންމެ އަހްމަދު ސައީދު ކޮންޓްރޯލް ކުރި ބޯޅަޔާއެކީގަ މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 3-0ކުން ނިއު ރޭޑިއަންޓް ކުރީގަ އޮވެގެން. މި ހާފް ނިމުމާއެކީގަ އަޅުގަނޑުމެން ދެވަނަ ހާފް ތިބޭފުޅުންނަށް ގެނެސްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަމުން މިހިސާބުން ޓީވީއެމްގެ ސްޓޫޑިއޯއަށް ބަދަލުކޮށްލާނަން. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފް ފަށަން މިހާރު ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިން ދަނޑަށް ނުކުމެއްޖެ. އެހެންނަމަވެސް އަދި ވިކްޓްރީ ކުޅުންތެރިން ޗޭންޖިން ރޫމްގައި. އެހެންނަމަވެސް މިހާރު މަޑުމަޑުން އެމީހުން ނުކުންނަން ފަށާފި. ފުރަތަމަ ހާފް ނިމިގެން ދިޔައީ 3-0ކުން ނިއު ރޭޑިއަންޓް ކުރީގަ އޮވެގެން. ހީކުރި ގޮތާ ހިލާފަށް ވިކްޓްރީ ކޮޅަށް ވަދެފަވަނީ ވަރަށް ފަސޭހަ ތިން ގޯލު. އަނެއްކޮޅުން ވިކްޓްރީއަށް މާގިނަ އެޓޭކްތަކެއް ވެސް ކުރެވިފައެއް ނުވޭ. އެމީހުންގެ ބައިކޮޅަށް ދިޔަ ގިނަ ބޯޅަތަކުގެ ތެރެއިން ބޯޅަތައް ވަދެފަވަނީ. ވަރަށް އާދައިގެ ބޯޅަތަކެއް ކީޕަރު ފައިސަލްގެ އަތުން ހެދުނު ގޯސްތައް ފުދޭވަރަކަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. އެހެންނަމަވެސް ދެވަނަ ހާފަށް ވިކްޓްރީ ނުކުންނާނީ އެ ހުރިހާ ކަންތައްތަކެއް ރަނގަޅު ކޮށްގެން ކަމަށް ގަބޫލުކުރެވޭ. އަދި ވިކްޓްރީއާ ދެކޮޅަށް ކުޅޭ ނިއު ރޭޑިއަންޓުން ވެސް ދެވަނަ ހާފަށް ނުކުންނާނީ އެމީހުންނަށް މިހާރު ލިބިފަވާ ލީޑު ދިފާއުކުރުމުގެ ހުރިހާ އުކުޅުތަކެއް ބޭނުންކުރެވޭނެ ގޮތްތައް ރާވައިގެން ކަމުގަ ގަބޫލުކުރަން ޖެހޭ ޒަރިޔަންދު. މިހާރު އެކަމަ އެ ހަމަ އެގޮތަށް ހަމަ އަނެއް ފުރަށްވެސް ޖެހޭ އިނގޭތޯ. މީ އަނެއް މިހާރު މިސާލަކަށް މި 3-0ކީ އަސްލު މަދު އަދަދެއް ނޫން އަސްލުގަ. އަނެއް މިހާރު ތިނެތި ޖަހާފަވާ ކޮންމެވެސް ވިކްޓްރީ މޮޅުވާން ބޭނުން ކަމަށް ވެއްޖެ ދެން ހަތަރެތި ޖަހައިގެން ގައުމީ މި ތަރި އެމީހުންނަށް ލިބޭނީ. ދެން މީގެން މި ނިއު ރޭޑިއަންޓަށް ދިމާވެދާނެ ޑިސްއެޑްވާންޓޭޖަކީ އެމީހުން މެޗު ފަސޭހަކޮށްލުން. މިހާރު އެމީހުން މެޗު ފަސޭހަކޮށްލުން. އެކަމަ އެ ބަޔުގަ ވިކްޓްރީއަކަށް ކޮންމެހެން ވެސް ދެން ނީންނާނެ ގެއްލޭނެ އެއްވެސް އެއްޗެއް. ގޯލު އެހެރީ ވަދެފަ ވަންނަ ފިސާރި ވަރަކަށް. ދެން އެހެންވީމަ އެމީހުން އަނެއް އެ ކުރާ މަސައްކަތުގެ އިތުރަށް ނިއު ރޭޑިއަންޓުން އެ މަސައްކަތްތަކާ، ވިކްޓްރީގެ މަސައްކަތްތަކާ ކުރިމަތިލާއިރުގަ ފަސޭހަކޮށް ލާފިއްޔާ މި މެޗު އެހެން ގޮތަކަށް ގޮސްދާނެ. އަޅުގަނޑަށް އަމިއްލަ ގޮތުން ވެސް ތަޖުރިބާ ކުރެވިފަ ހުރި މިހެން 3-0 ވެފަ ފަހުން ހަމަ 4-3އަކަށް ބަދަލުވެފަ ހުރި މެޗުތައް ވެސް. ދެވަނަ ހާފް ސްޓާޓް ކުރަނީ ނިއު ރޭޑިއަންޓުން. އިދްރީސާ ޝިމާޒް މަޑުކޮށްލައިގެން މިތިބީ. މިރޭގެ ރެފްރީއަކީ އަޙްމަދު އަމީޒް. ނިއުއިން ދެވަނަ ހާފް ސްޓާޓް ކުރީ 3-0އަކުން. ވިކްޓްރީ ފަހަތުގަ އޮތުމަކީ އަދި އެމީހުން ހާސްވާންޖެހޭ ސަބަބެއް ކަމަށް ގަބޫލު ކުރެވޭކަށް ނެތް. އެއަށްވުރެ ރަނގަޅަށް ވިކްޓްރީ ކުޅެފަވެސް އެބަހުރި، އެއަށްވުރެ ރަނގަޅު ނަތީޖާތައް ވެސް އެމީހުން ނެރެފައިވޭ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓުން ވެސް މިކަހަލަ ލީޑެއް ލިބުނީމަ ކުރިއަށްވުރެ ބޮޑަށް ހިތްވަރު ލައިގެން މެޗްތައް ނިންމާފަވެސް އެބަހުރި. އެހެންކަމުން މެޗުގަ ވާނުވާ އަދި ހަމަ ދަންނަވަން ވަރަށް އުނދަގޫ. އެކަމަކު ނިއު ރޭޑިއަންޓުން މި ހާފް މި ފެށި ގޮތުން ވެސް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ އެމީހުން މެޗު ލަސްކޮށް، ވަގުތު ނަގާލާ މިކަހަލަ ކަންތައްތަކާ ދިމާލަށް ކޮންމެސް ވަރަކަށް ދާނެ ކަމަށް. ކޮންމެ ގޮތެއް އަނެއް މިހާރު ހަމަ ނިއު ރޭޑިއަންޓުން ހަމަ ލަސްކުރަންވީ އިނގޭތޯ. މިހާރު ވާނެ ތަރި ހޯދަންތާ އެމީހުން ބޭނުން ވާނެ 3-0 ވެފަ. އެމީހުން ކޮންމެހެން އަވަސް ކުރާ ކޮންމެހެން އުޅޭނެ ކަމެއް ނެތްތާ. ދެން ކޮންމެ ގޮތެއް ހަމަ އަނެއްހެން ފުޓުބޯޅައިގެ އެކަން އޮންނަ ގޮތަކީ ލަސް ކުރާނެ މޮޅުވެފަ އޮންނަ ޓީމް އިނގޭތޯ. އާފިފް. އޭނަ ބޮލުން ޖަހާ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ޝަމްވީލް ހޯދީ. އަކުރަމަށް. ޝިމާޒް. އަނިލް އޭނަ ކައިރީގަ މަސައްކަތް މިކުރަނީ. އަދި ޝިމާޒް އިދުރީސަށް ދޭންވެގެން މަސައްކަތް ކުރީ. ފައިސަލް. އޭނަ ކުރިއަށް ކޮށްލި ބޯޅަ މިފަހަރު ވެސް ނިއުގެ ކެޕްޓަން އަސަދު ހޯދި. އަސަދު އަތުން ބޯޅަ ބޭރުވުމުގެ ސަބަބުން ވިކްޓްރީ އަށް ލަނޑު. ލޫސިއާނޯ. އިބްރާހިމް ޝިޔާމު. ނާފިއު. އޭނަ ނަގައިދިން ބޯޅަ ރިޝްވާން ދިފާއު ކުރެވޭތޯ މަސައްކަތް ކުރި، އެހެންނަމަވެސް މާ ރަނގަޅަށް ދިފާއު ކުރެވޭގޮތް ނުވި. އަސަދު. ރޮޑްރިގޭޒް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ސޮބާ ގައިގަ ޖެހިފަ ބްލޮކް ވެގެން ދިޔައީ. އިދުރީސް. އާފިއު. އާފިއު ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު އަޙްމަދު ސައީދު ބޯޅަ ހޯދީ. ވިކްޓްރީގެ ފައިޓިން ސްޕިރިޓް ފުރަތަމަ ހާފަށްވުރެ މިވަގުތުކޮޅުގެ ތެރޭގަ ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ލޫސިއާނޯ. އުމޭރަށް. އުމޭރު ނަގައިދިން ބޯޅަ އަސަދު ޖެހޭތޯ މަސައްކަތް ކުރި، އެހެންނަމަވެސް އިބްރާހިމް ޝިޔާމް ފޮނުވާލި އެތަނުން ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަ ޖެހުމުގެ ކުރިން ނިއުގެ ކުޅުންތެރިޔަކަށް ފައުލްކޮށްފަ އޮތީ. އެންތަނީ ފައުލް ކުރީ. އޭނައަކީ ޑެންމާކްގެ ކުޅުންތެރިއެއް. ޕްރެޒިޑެންޓްސް ކަޕަށް އަމާޒުކޮށްގެން ވިކްޓްރީއަށް ގެނައި ކުޅުންތެރިއެއް އޭނައަކީ. ޒަރީން، އަޅުގަނޑު ހިތަށް އަރާ އެންތަނީ ދެންމެ ފައުލް ކުރުމާވެސް އެކީގަ މި ހަނދާނަށް މި ވިކްޓްރީގެ ކާމިޔާބީގެ ފަހަތުގަ އަބަދުވެސް ބިދޭސީ މަޝްހޫރު ކުޅުންތެރިޔަކަށް ވޭ. 1998 ވަނަ އަހަރު ސެންޑޯ، 99 ވަނަ އަހަރުގެ ވެސް ސެންޑޯއާ ޓަކްސް އަތިލާޔާ، 2000 ވަނަ އަހަރުގެ އެމީހުން ހަރަކާތްތެރިވި. 2001ގެ ވެސް ހަމަ އެގޮތަށް ވިކްޓްރީ ޓީމްގަ މުހިއްމު ކުޅުންތެރިންތަކެއް އަބަދުވެސް މަޝްހޫރު ބިދޭސީ މޮޅު ކުޅުންތެރިޔަކު ހުރޭ. ފިދާދީ 2001 ވަނަ އަހަރު، ފްރައިޑޭ ވެސް ހުރި، 2002 ވަނަ އަހަރު ކެލްޓާ ބައުބަކާ، ރަފޭލް ވެސް ހުރި، 2003ގަ ނެތް، 2004ގެ ވެސް ނެތް، 2005 ވަނަ އަހަރު ހެންރިކްސަން ބޯ ހުރި، މިދިޔަ އަހަރު ވެސް ހެންރިކްސަން ބޯ ހުރި. މިފަހަރު އެންތަނީ މިހިރީ. މި ކުޅުންތެރިންނާ އަޅާ ބަލާއިރުގަ މިފަހަރު ވިކްޓްރީގެ މިތިބި ބިދޭސީ ކުޅުންތެރިންގެ ފެންވަރު ކިހިނެއްބާ؟ މިހާރު އަޅުގަނޑު ދަންނަވާނެ އަސްލު ހަގީގަތުގަ އަނެއް ވިކްޓްރީ ޒަމާނުއްސުރެން، ވިކްޓްރީ އުފެދުނީއްސުރެން ވެސް އިނގޭތޯ އަޅުގަނޑުމެން ދެން ވަރަށް ކުޑަކުޑައިރުންސުރެން މިހެން އެކި ކުލަބްތަކުގެ ވާހަކަ އަޑުއަހާއިރުގަވެސް އެމީހުން ބިދޭސީ ކުޅުންތެރިން ބޭނުން ކުރޭ. އެ ޒަމާނުގަ ލަންކާ ކުޅުންތެރިން، ދެން ފަހުން އައިސް ތި ވިދާޅުވިހެން އަނެއް ސެންޑޯމެންނާ ހަމައަށް ސެންޑޯމެން. އަނެއްހެން އެ ވިސްނާއިރުގަވެސް އިނގޭތޯ މި އަނެއް މިހާރު މި ބޭނުން ކުރާ ކުޅުންތެރިން ވެސް ގޯހެއް ނޫނޭ. އެކަމަކު މައްސަލަޔަކީ މިހާރު މިތިބަ ކުޅުންތެރިން އެމީހުންގެ ރަނގަޅު ގޮތުގަ އަދި ބޭނުން ކުރެވޭނެ ފުރުސަތު ނޫނީ ބޭނުން ނުކުރެވެނީ. މިހާރު އެ ދިގު ކުޅުންތެރިޔާ ވެސް އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅު ކުޅުންތެރިޔެކޭ، އަނެއް ހުނަރުވެރި ކުޅުންތެރިޔެކޭ. އެކަމު އޭނަގެ ހުނަރު ރަނގަޅަށް ބޭނުން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ނޫނޭ އޭނަ ބެހެއްޓިފަ އެހެރީކީ މިހާރު. އަސަދު ނިއުގެ ޖެހުން މިފަހަރު ކުރިއަށް ފޮނުވާލީ އޭރިއާގެ ތެރެއިން. އަޙްމަދު ސައީދު، ރޮޑްރިގޭޒަށް. އޭނަގެ ފަހަތުގަ ހުރެފަ އާފިއު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރިޔަސްމެ، ވިކްޓްރީ ކުޅުންތެރިން ވެސް ބޮޑަށް މެދުތެރެ ބޭނުން ނުކޮށް، ކުރިއަށް ބޯޅަތަކެއް ލައިގެން އަވަހަށް އެ ބޯޅަތަކެއް ބޭނުން ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އަޙްމަދު ސައީދު. އޭނަ ނަގައިދިން ބޯޅަ ސަދުން ޕަންޗުކޮށްފަ ހުރަސް ދަނޑިމަތިން ބޭރުކޮށްލި. މިހާރު މި ހާފް ފެށިގެން ކޮންމެ ގޮތެއް ވެސް ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ހަމަ ތަންކޮޅެއް ފަސޭހަ ކޮށްލާން މި އުޅެނީ. 3-0 ވީމަ ތަށި މިހާރު ލިބިއްޖެ ކަމަށް ނިންމާން މި އުޅެނީ. ވިކްޓްރީ ކުޅުންތެރިން ކޮންމެ ގޮތެއް ވިޔަސް އެމީހުން އިތުރަށް ގެއްލޭނެ އެއްޗެއް ނެތްކަމަށް ބަލާފަ އެމީހުން ހިތްވަރު ކުރާއިރުގަ މިހެން ދާ ކަމަށް ވެއްޖެއަކަށް ނިއު ރޭޑިއަންޓަށް ވަރަށް އުނދަގޫތަކާ ކުރިމަތިވުން ގާތް އިނގޭތޯ. ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް 3-0 ވިޔަސް މެޗު ނުނިމޭ ކަމަށް ވެއްޖިއްޔާ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް ވަރުގަދައަށް ކުޅެން ޖެހޭ. މިފަހަރު ވެސް ނަގައިދިން ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިން ޖެހޭތޯ މަސައްކަތް ކުރި. އިބްރާހިމް ޝިޔާމް ފޮނުވާލުމުގެ ކުރިން އިދުރީސް ހޯދި. އެންމެ ކުރީގަ ޝިމާޒް އެކަނި މިހިރީ. އަޙްމަދު ސައީދު. ފައިސަލް. ނިއުގެ މި ފަހަތުން ސޮބާ ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރި ބޯޅަ ކޮންޓްރޯލް ނުވެގެން ބޭރުވި. އިބްރާހިމް ޝިޔާމް ވިކްޓްރީގެ ދެފަރާތުގެ އަރިމަތި ފުދޭވަރަކަށް ރަނގަޅަށް ބޭނުން ކުރެވޭތޯ މި މަސައްކަތް އެބަ ކުރޭ. އަސަދަށް ރަނގަޅަށް ލިބޭގޮތް ނުވި ދެންމެވެސް. މިހާރު ހަގީގަތުގަ ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓާ މި ގައުމީ، ރައީސުލްޖުމްހޫރިއްޔާ ވާދަ ތައްޓަށް ކުޅޭ ފުރަތަމަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ފުރަތަމަ މެޗުގަ ކުޅުނު އިރުގަވެސް 2-1ކުން ކޮންމެ ގޮތެއް އަނެއް ނިއު ރޭޑިއަންޓް މޮޅުވެފަ އޮތް އިރުގަވެސް ހަމަ ގާތްގަނޑަކަށް އެ ކުޅުން މި ފެންނަނީ އިނގޭތޯ. މި ދަންނަވަނީ އެއްކެ ބޭރު ކުޅުންތެރިޔާ ހަމަ ދިގު ކުޅުންތެރިޔާ ހުރީ އޭނަގެ ފަރާތުން އަސްލުގަ އޭނަގެ ކުޅުމުން އިތުރު ފައިދާ ނަގާކަށް ވިކްޓްރީ ކުޅުންތެރިންނަށް މަސައްކަތެއް ކުރާތަނެއް ނުފެނޭ ދެ މެޗުގަވެސް. މިފަހަރު ވިކްޓްރީގެ އެންމެ ފަހަތުން ފައިސަލް ފައުލް ކުރި. ފައިސަލްއަށް އިދުރީސް ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމެވީ. ރޮޑްރިގޭޒް އަދިވެސް ފައިސަލް. ނިއުގެ އެންމެ ފަހަތުން އާމިލް. ޝަމްވީލް ހޯދާފަ ކުރިއަށް ކޮން ބޯޅައެއް އިދުރީސް އެކަނި މަސައްކަތް މި ކުރަނީ. އަނިލް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފަހަތުގަ ހުރި އިދުރީސް ދެންމެ އޭނަގެ ހިފެހެއްޓި. ދެވަނަ ހާފް ފެށުނު ފަހުން މުޅިން ކަހަލަ ގޮތަކަށް ވިކްޓްރީ ކުޅުންތެރިން ކުޅެމުން މިދަނީ. އޭގެ ބަދަލުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ދިފާއީ ގޭމަކަށް ވިސްނާފައި ކަމަށް ކޮންމެސް ވަރަކަށް ގަބޫލު ކުރެވޭ. ނާފިއު، އަޙްމަދު ސައީދަށް، ރޮޑްރިގޭޒް މި ހުސްވަނީ އޭނަޔާ އެހީތެރިވާން ކުޅުންތެރިޔަކު ނެތިގެން ދެންމެ ދިޔައީ. މިފަހަރުވެސް ސޮބާ އެ ބޯޅަ ދިފާއު ކުރީ. ޝިމާޒް އޭނަ އާފިއުއަށް ދޭން ވެގެން ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވީ، އަރިމައްޗަށް ކުޅެވުނީ. އަރާ މުޅިން ނިއު ރޭޑިއަންޓް އަނެއް ޑިފެންސް ކުރާތަން މި ފެންނަނީ އިނގޭތޯ. ހަމަ އަޅުގަނޑު މި އަނެއް ހާފް ޓައިމް ފެށިއިރުގަ ދެންނެވި ގޮތަށް މި ވިކްޓްރީ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ މަސައްކަތް ކުރާނެތާ އެމީހުންގެ 3-0ކުން އެ ބަލިވެފަ އޮތް ތަން ފޫބެއްދޭތޯ. އެ މޭބަލުގަ ނިއު ރޭޑިއަންޓް ރަނގަޅަށް ކުޅެން އުޅެންވީ ކަންނޭނގެ އަދިވެސް މި ވަގުތުކޮޅު ވެސް. ނޫނީ 3-0ގެ މި ލީޑާގެން މިމީހުން ހިފަހައްޓަން އުޅޭ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ރޮޑްރިގޭޒް އަސަދަށް. އަސަދު ދެވަނަ ފަހަރަށް ލޫސިއާނޯ ދޭން ވެގެން ޖައްސާލި ބޯޅަ އޭނަގެ ފަހަތަށް ދެވުނީ. ރިޝްފާން އެތަނުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އަޙްމަދު ސައީދު ފައިގަ ޖެހިފަ ބޭރުވި. ކުރިން ޒަރީން ވެސް ފާހަގަކުރިހެން ދެވަނަ ހާފް ފެށެން ފަހުން މުޅިން ކަހަލަ ގޮތަކަށް ވިކްޓްރީ މި ކުޅެނީ. ހާއްސަކޮށް އެމީހުންގެ ދެފަރާތުގެ ދެ އަރިމަތި ބޭނުންކޮށްގެން ގޯލް ކުރިމައްޗަށް ބޯޅަތަކެއް ސަޕްލައި ކޮށްދެވޭތޯ މިހެން މަސައްކަތް ކުރަމުންދާތަން ފެނިގެން މިދަނީ. ބައެއް ބޯޅަތައް ސަޕްލައި ކޮށްދީފަވެސް މެ ނިއު ރޭޑިއަންޓްގެ ޑިފެންޑަރުންނަށް ފުދޭވަރަކަށް އުނދަގުލުން އެ ބޯޅަތައް ދިފާއު ކުރެވުނީ ވެސް. މިފަހަރު ވެސް ޝަމްވީލް އަތުން ބޯޅަ ބޭރުވި. ރޮޑްރިގޭޒް އަޙްމަދު ސައީދަށް. އަޙްމަދު ސައީދު ވަރަށް ރީއްޗަށް ނައްޓާލި. ފުދޭވަރަކަށް ހުސްކޮށް އޭނަ މިހިރީ. އެހެންވެސް ނަގައިދިން ބޯޅަ އަސަދަށް ލިބުނީ. ޝަމްވީލް. އަކުރަމް މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަގެ އަތުގަ ބޯޅަ ޖެހުނީ. މިހާރު ވިކްޓްރީއަށް ގެންނަ، އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީ މިހާރު ކޮންމެވެސް ފޯވަޑް ކުޅުންތެރި ބަދަލު ކުރަން ވެއްޖެހެން މިހާރު. އެ ކޮންމެވެސް ދެން މިހާރު މި ލީޑުގަ މި ވާގޭގެ މި ލީޑު އަނެއް މި މީހުން މޮޅުވާން ބޭނުން ކަމަށް ވެއްޖިއްޔާ އިތުރަށް އަދި ފޯވަޑް ޖެހޭ ވަރުގަދަ. ވިކްޓްރީ ގެއްލުން އަޙްމަދު ސައީދު، ލޫސިއާނޯއަށް. ވިކްޓްރީގެ މުޅި ޓީމް އޯލް އައުޓް އެޓޭކް މިހާރު މި ކުޅެނީ. އާމިލް ދިފާއުކުރި ބޯޅައަށް މަސައްކަތް ކުރާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް ނިއު ރޭޑިއަންޓްގެ ކުރީގަ. ކީޕަރ ފައިސަލް ހޯދާފަ ޑިފެންޑަރ ފައިސަލް. އޭނަ ނާފިއުއަށް މިދިނީ މެދުތެރެއިން. އާފިއު. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންނަށް ބޯޅަ ހިފެހެއްޓޭގޮތް ނުވޭ އެއްގޮތަކަށް ވެސް މިހާ ފެށުނު ފަހުން ކުރީގަ. ވަރަށް ވިސްނާގެން ވިކްޓްރީ މި ކުޅެނީ، ވަރަށް ކޮންސިސްޓެންޓްކޮށް. ހާއްސަކޮށް ދެވަނަ ހާފް އެމީހުން ފެށީ ފުދޭވަރަކަށް ޑިސިޕްލިން ގޭމަކާ އެކީގަ ދަންނަވަން ޖެހެނީ. އަސްވަދު. އަސަދު އިދްރީސަށް، އެންމެ ސޭނަ އޮފްސައިޑް. ޔޫގަންޑާގެ ކިސްރީ އިދްރީސަކީ ނިއުގެ ޖަރުމަން ކޯޗު ގާޑް ޒެއިސް މާ ހިތްހަމަޖެހޭ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް މިރޭ އިތުރު ގޮތެއް ނެތުމުގެ ސަބަބުން އޭނަ ފުރަތަމަ 11އަށް ނެރެފަވާ ކަމަށް ގަބޫލު ކުރަން ޖެހެނީ. އަނިލް، އައްސަދަށް. މިފަހަރުވެސް އާމިލް ބޯޅަ ބޭރުކުރީ. އާމިލް ބޭރުކުރި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިއެއް ގައިގަ ޖެހިފަ ދިޔަ ކަމަށް ރެފްރީ ނިންމެވި. މިފަހަރު އާމިލް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ވިކްޓްރީގެ އައްސަދު އޭނަ ފައުލް ކުރީ. އާމިލަކީ މީ ނިއުރޭޑިއަންޓުން މީގެ ކުރިން ވެސް ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އޭނަ އެންމެ ފުރަތަމަ ފާހަގަކުރެވުނީ ކްލަބް އީގަލްސުން. އީގަލްސުން ފާހަގަކުރުމަށްފަހުގަ ނިއުރޭޑިއަންޓަށް ބަދަލުވެ، އަދި ފަހުން އައިއެފްސީއަށް ވެސް އޭނަ ކުޅުނު. އަލުން ނިއުރޭޑިއަންޓާ ގުޅުނީ މިއަހަރު. އެންމެ ފަހަތުން ސޮބާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް އަކުރަމް ލިބޭތޯ މަސައްކަތް ކުރީ. އުމޭރު ވެސް ބޯޅަ ބޭރުކޮށްލި. ނިއުގެ އެއްލުން. އާދަމް ޝަރީފް އެއްލަނީ. އަކުރަމް އޭނަ ބޯޅަ ހިފެހެއްޓޭތޯ މަސައްކަތް މިކުރަނީ. ވަގުތު ދުއްވާލުމުގެ ގޮތުން ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް ބޯޅަ ގެއްލުމާއެކީގަ އަކުރަމް އެތަނުން ފައުލް ކުރީ. ސޮބާ ދިފާއު ކުރި ބޯޅަ ރިޝްފާން ވެސް މަސައްކަތް ކުރީ ރަނގަޅަށް ދިފާއު ކުރެވޭތޯ. އަސަދު. ރޮޑްރިގޭޒަށް ލިބުމުގެ ކުރިން މިފަހަރު ޝަމްބީލް ވަރަށް ރަނގަޅު ޓެކުލެއް. އޭނަ ބޯޅަ ބޭރުކޮށްލީ. ފުދޭވަރަކަށް ހުސްކޮށް، މުޅިން ހުސްކޮށް ކަހަލަ ގޮތަކަށް ރޮޑްރިގޭޒަށް ލިބެން ދިޔަ ބޯޅައެއް. މިހާރު މިސާލަކަށް އިނގޭތޯ އެ އެއްލާ ބޯޅައިގަސް ފުރަތަމަ ޑީލް ކުރަންޖެހޭ މި ދިގަށް ހުންނަ ކުޅުންތެރިޔާ ތާ. ދެން ހުންނަ ކުޅުންތެރިޔާ މިސާލަކަށް އޭރުން ތާ އެ ބޮޑަށް ޔަގީންކަމާއެކީ އެ ބޯޅަ ޖެއްސޭނީ. މިފަހަރުވެސް ނިއުރޭޑިއަންޓްގެ އޭރިއާ ތެރެއިން ޑިފެންޑަރުން ދިފާއު ކުރީ. ޝިމާޒް. އިދުރީސަށް. އެއްވަރު ކުރިން އަނިލް ބޯޅަ ހޯދީ. ފައިސަލް އިބްރާހިމް ޝިޔާމަށް. އުމޭރު އިބްރާހިމް ޝިޔާމް ފުދޭވަރަކަށް ރަނގަޅަށް އިބްރާހިމް ޝިޔާމް މިރޭ އެބަ ކުޅޭ. ނިއުރޭޑިއަންޓާ ވިކްޓްރީ އެންމެ ފަހުން ކުޅުނު މެޗުގަސް ނިއު ކޮޅަށް ލަނޑު ޖަހައިދިނީ ފަހު ހާފުގަ ކުޅެން ނުކުމެ އިބްރާހިމް ޝިޔާމް. ނާފިއު ދިން ތުރޫ ޕާސް ނިއުގެ ސޮބާ ހޯދި. ސޮބާއަކީ ކުރިން ވިކްޓްރީއަށް ވެސް ކުޅުނު ކުޅުންތެރިއެއް. ވިކްޓްރީ 2002 ވަނަ އަހަރު ތަށި މިލްކުރިއިރުގަ އޭނަ ވިކްޓްރީ ޓީމަށް ކުޅެފަވޭ. ނިއުރޭޑިއަންޓް ޓީމުން ބަދަލެއް މި ގެންނަނީ. ނިއުރޭޑިއަންޓް ޓީމުން ފައިބަނީ ޝިމާޒް. ޝިމާޒްގެ ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ އިލްޔާސް އިބްރާހިމް. ނިއުރޭޑިއަންޓް ފޯވަޑް ކުޅުންތެރިއެއް މި. މިހާރު އަޅުގަނޑަށް ހީވަނީ މި ނިއުރޭޑިއަންޓުން އެކެއް ފަހަތުން ވިކްޓްރީ އެހާ ބޮޑަށް އަނެއް އެޓޭކް ކުރާއިރުގަ ކްލިއާ ކުރާ ބޯޅަތަކަށް ވިކްޓްރީގެ ޑިފެންސް ލައިނަށް އަނެއް ބާރު ބޮޑު ކުރާނެ އިލްޔާސް. އެ އިލްޔާސަކީ ސްޕީޑް ބާރު ކުޅުންތެރި. ލޫސިއާނޯ އައްސަދަށް. އެހެންނަމަވެސް އޭނައަށް އެހީވާނެ ކުޅުންތެރިޔަކު ނެތިގެން ދެންމެ ބޯޅަ އެންމެ ރަނގަޅަށް ބޭނުން ނުކުރެވުނީ. ނާފިއު ޕާސް ކޮށްގެން ވިކްޓްރީ ކުޅުންތެރިން ކުޅެން ފެށިފަހުން އެމީހުން އަތުގަ ގިނަ ވަގުތު ބޯޅަ މި އޮންނަނީ. އެހެންނަމަވެސް ހަމަލާތައް އުފެއްދޭލެއް އެހާ ރަނގަޅެއް ނޫނޭ ދަންނަވަން ޖެހެނީ. ނިއުގެ ޑިފެންޑަރުން އެއަށްވުރެ ހުޝިޔާރުކޮށް މި ފެންނަނީ. ޝަމްބީލް މިފަހަރު ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރީ، އޭނަ ރީނދޫ ކާޑެއް. މިހާރު އައްސަދު ހަމަ ސީދާ އެ އަބަދުވެސް ފަހަތަކު ހުރެފަ ޝަމްވީލް ޑިފެންސިވް މިޑްފީލްޑަރަކަށް މި ކުޅެނީ. އެހެންވީމަ އެހާ ބޮޑަށް އޭނަ ޓެކަލް ކުރާތަން އެ ފެންނަނީ. ޒަރީން، ވިކްޓްރީ ޓީމަށް ކުޅެގަންނަން ފުރުސަތު މި ލިބެނީ، އަސަދު މިހާރު ޑިފެންސިވް މިޑްފީލްޑަރަކަށް ބަދަލުވެ، ނިއުރޭޑިއަންޓް ތަންކޮޅެއް ބޮޑަށް ޑިފެންސިވްކޮށް ވިސްނީމަ ބާ؟ ކޮންމެވެސް ދެން ނިއުރޭޑިއަންޓް ވިސްނާނީ ބޮޑަށް ޑިފެންސިވްކޮށް، އެހެން ނޫންތޯ؟ 3-0 ވީމަ، އަނެއް އެއީ، އަނެއް ރަނގަޅު ނަތީޖާއެއް، އަނެއް އެ ގޮތުގަ ހިފަހައްޓާފަ ކައުންޓަ އެޓޭކު އިތުރު ގޯލް ޖެހޭތޯ ބަލަން. ދެން އަނެއް މިހާރު ކޮންމެވެސް ދެން އަޅުގަނޑުމެން މިހިން މިތާ ތިބެނީ ނިއުރޭޑިއަންޓް މާ ފަސޭހަ ކޮށްލަނީ، ފަސޭހަ ކޮށްލަނީ އެހެން ކިޔެއްކަމަކު، ދަނޑުމަތީ ތިބޭއިރުގަ އެމީހުންނަށް އޮޓޮމެޓިކުން ފަސޭހަ ކޮށްލެވޭނެ އިނގޭތޯ. އިލްޔާސް، އިލްޔާސް ބޯޅައާ އެކީގަ ނައްޓާލި ގޯލުން އެތެރޭގަ ލޫސިއާނޯ އޭނަ ވައްޓާލި. އިލްޔާސަކީ ނިއުރޭޑިއަންޓް ޓީމުގެ ހިމެނިގެން ސީޒަންގެ ފުރަތަމަ ދެ މުބާރާތުގަ ވަރަށް މޮޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅަށް އޭނަ ކުޅެފައިވޭ. އެހެންނަމަވެސް އޭގެ ފަހުން ނިއުރޭޑިއަންޓްގެ ފުރަތަމަ 11އިން އޭނައަށް ޖާގަ ލިބޭގޮތް ނުވެފަވަނީ. ހާއްސަކޮށް ދިރާގު ދިވެހި ލީގުގަ އިލްޔާސް އިނީ ނިއުގެ ބެންޗުގަ. އިލްޔާސް މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އިދުރީސަށް ލިބޭ ގޮތެއް ނުވި. އަނިލް. އެންތަނީ އަސަދަށް. އަސަދު އިބްރާހިމް ޝިޔާމަށް ދިނީ ފުދޭވަރަކަށް ރަނގަޅަށް ދިން ބޯޅައެއް. އެހެންނަމަވެސް އިބްރާހިމް ޝިޔާމަށް ރަނގަޅަށް އެތަނަށް ނޭރުނީ. އަސަދު އަލީއަކީ ދިވެހި ކުޅުންތެރިންގެ ތެރެއިން މިހާރު ވިކްޓްރީއަށް އެންމެ ގިނަ ގޯލް ޖަހައިދިން ކުޅުންތެރިޔާ. ވިކްޓްރީ ޓީމުން ވެސް ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ. ނިއުގެ ޖެހުން ވެސް އެހެންވެ ލަސްކޮށްލާފަ މިވަނީ. ވިކްޓްރީ ޓީމުން ފައިބަނީ އެންމެ ކުރިއަށް ކުޅެމުންދިޔަ ޑެންމާކްގެ ފޯވާޑް އެންތަނީ އެލެގްޒެންޑާ. އޭނައަކީ މި މުބާރާތަށް އަމާޒުކޮށްގެން ވިކްޓްރީން ގެނައި ކުޅުންތެރިއެއް. އޭނަގެ ބަދަލުގަ އާދަމް ލަރީފް ކުޅެން މި ނުކުތީ. ނިއުރޭޑިއަންޓާ ދެކޮޅަށް ވިކްޓްރީ އެންމެ ފަހުން ކުޅުނު މެޗުގަ ވެސް އެންތަނީ ބޭލުމަށް ފަހުގަ ވިކްޓްރީ މާ ރަނގަޅަށް ކުޅެފަވޭ. ކީޕަރު ކުރިއަށް މިއެރީ އިދުރީސް. ކީޕަރު ގައިން ނައްޓާ މުޅިން ހުސްކޮށް އޭރިއާ ތެރެއިން ވަނީ. އޭނަ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އިދުރީސް ފޮނުވާލި ބޯޅަ ބޭރަށް. ކީޕަރު ގައިން ނައްޓާފަ އޭނަ ގޯލް ތެރެއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ދެންމެވެސް ކީޕަރު ކުރިއަށް އެރީ. އެހެންނަމަވެސް ދެންމެ އޭނަ އަރަން ޖެހޭ ބޯޅައެކޭ ދަންނަވަން ޖެހެނީ. އައިތޯ ކީޕަރު އަރަން ޖެހޭ ބޯޅައެއް، ކީޕަރު އަދިވެސް ވާނެ އެ ބޯޅަ އިނގޭތޯ. އަދިވެސް ހަމަ އޭނަގެ ހަމަ އެ ޔަގީންކަން ނެތި، ޔަގީންކަން ނެތި. އެއަށްވުރެން ބާރަށް ނުކުމެ ކޮންމެސް އެއްގޮތެއް ބޯޅައެއް ހަދާފިނަމަ ރަނގަޅުވާނެ. މިހާރު ކުރިން ވަން ތިން ގޯލާ ހެދި އުޅެނީ ޔަގީންކަން ގެއްލިގެން. އަނެއްކޮޅުން ޒަރިޔަންދު، ވިކްޓްރީ ޓީމަށް މިހާރު ބަދަލެއް ގެނެސްފަ ވަނީ އެންމެ ކުރިއަށް ކުޅެމުންދިޔަ އެންތަނީ ބޭލުމަށްފަހުގަ ރޮނާލްޑޯ ކުޅެން މި ނެރުނީ. މި ބަދަލާއެކީގަ ވިކްޓްރީގެ ގޭމް ޕްލޭން ކޮންގޮތަކަށް ބާ އެމީހުން ކުރިއަށް ގެންދަން ބޭނުން މި ވަނީ؟ އިދުރީސް އަލީ ބުއްކުރިން މިފަހަރު ފައިސަލް ދިފާއުކުރީ، ކީޕަރު ފައިސަލް ވެސް އެ ބޯޅަ ބޭރުކޮށްލި. ނިއުގެ އެއްލުން ރިޝްފާން. އޭރިއާ ތެރެއިން އިދުރީސަށް ދެވޭތޯ އޭނަ މަސައްކަތް ކުރީ. ރޮޑްރިގޭސް ދިފާއުކުރި ބޯޅަ އާމިލް ހޯދާފަ އޭރިއާ ތެރެއިން އިދުރީސަށް ކުޅެން މަސައްކަތް ކުރީ އަނިލް. ނިއުގެ އެންމެ ކުރީގަ އިދުރީސަށް ހަމަ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކުޅުމެއް ނުދެއްކޭ. އިބްރާހިމް ޝިޔާމް. އަޙްމަދު ސައީދަށް. އަޙްމަދު ސައީދު އާދަމް ލަރީފަށް. އާދަމް ލަރީފް ނަގައިދިން ބޯޅަ މި ފަހަރު ވެސް ސޮބާ ދިފާއުކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލި. މިހާރު އަނެއް ވިކްޓްރީ މިހާރު މިގެނައި ބަދަލާ ގުޅިގެން ކޮންމެ ގޮތެއް ވިކްޓްރީ ފޯވަޑް ލައިން އެއަށްވުރެން ހަލުވި ވާނެ އިނގޭތޯ. އެއަށްވުރެން ހަލުވި ވާނެ. ލަރީފަކީ ގައިމުވެސް ސްޕީޑް ބާރު ކުޅުންތެރިއެއް. ދެން ބަދަލުގަ އަނެއް އާޖެންޓީނާ އެއްކަ ސްޕީޑް މަޑު ކުޅުންތެރިޔާ ހަމައެކަނި ސީދާ މެދުގަ ހުރުމުގެ ފުރުސަތު ލިބިފަ. އައްސަދަކީ ސްޕީޑް ބާރު ވަރުގަދަ ކުޅުންތެރިއެއް. އޭނަ ކަނާތް ފަރާތަށް ކުޅުމުގެ ފުރުސަތު އެބަ އިތުރުވޭ. ދެން އޭގެ ފަހަތުން އަނެއް ޝިނާޒް، ޝިޔާޒް، ޖޯ. އިބްރާހިމް ޝިޔާމް. އިބްރާހިމް ޝިޔާމް އޭނައަށް އެބަ ފުރުސަތު ލިބޭ މެދު ތެރެއިން އެ އަނެއް ނިއުގެ ޔުގަންޑާގެ އަދިވެސް ފަހުވާ ފެރިފަ ނިއު ރޭޑިއަންޓަކަށް އެއުޅެނީ ހަމަ އަނެއް އެމީހުންގެ 3-0ގެ ލީޑާ ހެދި އެމީހުންގެ ކުޅުމަށް ދިޔުން ބަދަލުގަ ޑިފެންސަށް ވިސްނާނެ. އެކަމަކު ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ވިސްނޭނީ ޑިފެންސަށް ތައެއްނުތަ. ކޮންމެ ގޮތެއް ތަރި އެހެ އޮތީ ހަމަ ގާތްގަނޑަކަށް ޔަގީން ވެފަ ނިއު ރޭޑިއަންޓް. އާދަމް ލަރީފް. އޭނަ ނަގައިދިން ބޯޅަ މިފަހަރުވެސް ނިއުގެ ޑިފެންޑަރުން ދިފާއުކޮށްފަ ބޭރުކޮށްލި. އަޙްމަދު ސައީދު ޑިފެންސް ކޮށްފަ އެޓޭކްގަވެސް ވަރަށް ރަނގަޅަށް ބައިވެރިވި. އުމޭރު ފުދޭވަރަކަށް ރަނގަޅަށް މިފަހަރު ހުސްވާ މަސައްކަތް ކުރި. އެހެންނަމަވެސް ނިއުގެ ކުޅުންތެރިއެއްގެ ބޮލުގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރުވި. ލޫސިއާނޯ ފުދޭވަރަކަށް މަތިމަތިން ނަގައިދިނީ. އިދްރީސް މިފަހަރުވެސް ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ޖެހިޖެހިގެން ވިކްޓްރީއަށް ލިބޭ ތިންވަނަ ކޯނަރު. ނިއުގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކުން އެމީހުންގެ އޭރިއާ ތެރޭގަ ތިބެގެން ދިފާއު ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އަނިލް ބޮލުން ޖަހާ މަސައްކަތް ކުރި ބޯޅަ ރޮޑްރިގޭޒަށް. އޭނަ އެއްފަހަރުން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ވިކްޓްރީ އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. ކުރިން ވެސް ދަރޭންދު ފާހަގަކުރި ތިރިން ޖަހާފި ކަމަށް ވަނީވިއްޔާމު ސަދުންނަށް އުނދަގޫވާނީ އެ ބޯޅަތައް ދިފާއު ކުރަން. ރޮޑްރިގޭޒް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ވިކްޓްރީ އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. މީ ވަރަށް މުހިއްމު ގޯލެއް. މިހާރު އަނެއް ހަގީގަތުގަ ދެންމެގަ ވަކި ދުރުން ޖަހައިގެން ނޫން ސަދުންނަށް އުނދަގޫވާނެ. ހުރިހާ ގޮތަކުން ސަދުންނަށް ދެންމެ ހަމަ ވަރަށް އުނދަގޫވާނެ. ކުރިމަތީގަ އެހާ ބައިވަރު މީހުން އެ ކޯނަރަށް ތިބޭނެ. އެހެންވީމަ ސަދުންނަށް ބޯޅަ ފެންނާނީ ވަރަށް ފަހުން. ކޮންމެ ގޮތެއް ސަދުންގެ މިސްޓޭކެއް ނޫން އެއީކީ. ކޮންމެވެސް އަނެއް ހަމަ ވިކްޓްރީ ޖެހި ގޯލެއް ވިދިވިދިގެން ހަތަރު ކޯނަރު، ތިން ކޯނަރު އެހެން ލިބޭ ކަމަށް ވެއްޖެ ގޯލެއް ހަމަ ޖެހުން ވަރަށް ގާތް އިނގޭތޯ. ނިއުރޭޑިއަންޓް ކުޅުންތެރިން މިހާރަށްވުރެން ބޮޑަށް ވިސްނާ ނުކުޅެފިޔާ ވަރަށް އުނދަގޫތަކާ އެމީހުންނަށް ކުރިމަތިވާނެ އިނގޭތޯ. އަކުރަމް. އޭނަ ބޯޅައާ އެކީ ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު އޭނާ އަތުން ބޯޅަ ބޭރުވި. އަސަދް. އޭނަ ކައިރި މިފަހަރު އާމިލް ބޯޅަ ބޭރުކުރަން މަސައްކަތް ކުރި. މިހާރު މި ދަނޑިވަޅުގަ ވިކްޓްރީއަށް ލަނޑެއް ޖެހުމަކީ އަދި ވިކްޓްރީގެ ކުޅުމަށް ލިބޭ އިތުރު ހިތްވަރެއް. ކޮންމެ ގޮތެއް ވިޔަސް ކުރިއަށް އަދި ގާތްގަނޑަކަށް 26އަކަށް މިނެޓު އޮތްއިރުގަ ވިކްޓްރީ ކުޅުމަށް ލިބޭ އިތުރު ހިތްވަރެއް އެއީ. އަކުރަމް. އުމޭރު ކައިރިން ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ އުމޭރު ފައިގަ ޖެހިފަ ބޯޅަ ބޭރުވި. އިދްރީސް. އޭނަ ކައިރިން ފައިސަލް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އިދްރީސް ބޯޅަ ހޯދިޔަސް މިކަމަކު ދެވަނަ ފަހަރަށް އޭނަ ބޯޅަ ހޯދައިގަތީ ފައުލް ކޮށްފަ ކަމަށް ރެފްރީ ނިންމެވި. ފުދޭވަރަކަށް އަވަހަށް ވިކްޓްރީ ކުޅުންތެރިން ކުޅުން ފަށައިގެން އިތުރަށް މަސައްކަތް އެބަ ކުރޭ. ނާފިއު. މިހާރު ރަނގަޅަށް ފެނިވަޑައިގަންނަވާނެ މި މެޗުގެ ފުރަތަމަ ހާފު ކުޅުން ގޮތަކަށް ނިއުރޭޑިއަންޓުގެ މެދުތެރެއަކުން ވިކްޓްރީގެ މެދުތެރެ ބޯޅަ ގެންގުޅޭއިރަކު ނުވެ ޖައްސަ. މިހާރު އޭގެ ބަދަލުގަ އެހެންވީމަ އެ ވިކްޓްރީއަށް އެހާ ރީތިކޮށް ކުޅެވެނީ މިހާރު. އަސަދް. އަސަދް ބްލޮކް ކުރަން ދެންމެ ނިއުގެ ހަތަރު ކުޅުންތެރިން މަސައްކަތް ކުރި. ރެފްރީ ކުޅުން ހުއްޓަވާލެއްވީ ނިއުގެ އާފިއު ވެއްޓިފަ އޮތުމާ ގުޅިގެން. އެކަމު މިހެން ގޭމް ދިޔައެއްކަމަކު އަޅުގަނޑަށް ހީވަނީ އަދި ކުރިއަށް މިއޮތް ދިހަވަރަކަށް މިނެޓުގަ ނިއުރޭޑިއަންޓަށް އޯޕަން ޑެތިން ޗާންސް ލިބޭނެ. އެ ވިކްޓްރީ ކުޅުންތެރިން ކޮންމެ ގޮތެއް ވިޔަސް އަދި ބޮޑަށް ކުރިއަށް ޖެހޭނެ. ޖެހުނީމަ އޭގެ ބަދަލުގަ އަނެއް އެމީހުން ފަހުން އެންމެ ފަހުން މި އޭރު 11 ނަންބަރު ކުޅުންތެރި އޭނައަކީ ސްޕީޑު ބާރު ކުޅުންތެރި. އެހެންވީމަ އެ ވެއްޓޭ ބޯޅަތައް ޑިފެންޑަރުންގެ ފަހަތަށް ވެއްޓޭ ބޯޅަތަކުން ނިއުރޭޑިއަންޓަށް އަނެއް އޯޕަން ޗާންސް ލިބުމަކީ ފުރުސަތު ވަރަށް ބޮޑު. އެއީ ނިއުރޭޑިއަންޓް ވާހަކައަކީ އަނެއް ވިކްޓްރީ އޯލް އައުޓަކަށް އަރައިން އުޅޭއިރު. އަނެއްކޮޅުން މިރޭ ނިއުރޭޑިއަންޓް މޮޅުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު މިކަން ވެގެން ދާނީ 1990 ދެވަނަ އަހަރުގެ ގައުމީ ތަށި މިލްކު ކުރަން ނިއުރޭޑިއަންޓް ކުރަމުން އައި މަސައްކަތަށް ވިކްޓްރީން ހުރަސްއެޅި އެޅުމަށް އެމީހުންނަށް ދެވޭ ވަރަށް ރަނގަޅު ރައްދަކަށް، ވަރަށް ރަނގަޅު ބަދަލު ހިފުމަކަށް ވެގެން ދާނީ. އުމޭރު އޭނަ ކުރިއަށް ކޮނޑު ބޯޅަ މިފަހަރު ނިއުގެ ކީޕަރު ސަދުން ހޯދި. އިދުރީސް މިފަހަރުވެސް ހޯދަން މަސައްކަތް ކުރި ބޯޅަ ވިކްޓްރީގެ ޑިފެންޑަރުން ހޯދީ. މިރޭ އަޝްފާގް ނެތްތަން ނިއުރޭޑިއަންޓްގެ ކުރީގަ ވަރަށް ބޮޑަށް އެބަ ދައްކާ. އެއްގޮތަކަށް ވެސް ކުރީގަ ބޯޅަ ހިފެހެއްޓޭ ތަނެއް ނުފެނޭ. ރޮޑްރިގޭޒް، އާދަމް ދަރީފަށް. އާދަމް ދަރީފް ކައިރި މިފަހަރު ރިޝްފާން ބޯޅަ ބޭރުކޮށްލި. ނިއުރޭޑިއަންޓް ޓީމުން ކުޅުންތެރިޔަކު ބަދަލުކުރީ، އަނިޔާވެގެން ބޭލި އާފިއުގެ ބަދަލުގަ އަޙްމަދު ނިޝާން ކާނޫ ކުޅެން މި ނުކުތީ. ހަމަ މިޑްފީލްޑަރަކަށް މިޑްފީލްޑަރަށް އިނގޭތޯ އެ. އަނެއްކާ މިއޮތީ ވިކްޓްރީއަށް ކޯނަރަކު. މިހާރު ނިއު ރޭޑިއަންޓަށް ވިކްޓްރީ ވާހަކައިގެ ކޯނަރުތައް މި އަނެއް ދެވަނަ ފަހަރަށް ކޯނަރަކަށް ވުމަށް އަނެއް ދިފާއު ކުރުމުގެ ބަދަލުގަ މިހާރު އަނެއްކާ ހަމަ ކޯނަރަކަށް ޖެހިގެން ކޯނަރެއް ވިދި ވިދިގެން ލިބޭ ކަހަލަ ގޮތަކަށް މިދަނީ. ނަގައިދިން ބޯޅަ މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ދިފާއު ކުރެވޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެއިން ކުޅުންތެރިއެއްގެ ގައިގަ ނުޖެހި ގޯލް ކުރިމަތިން ހުރަސްވެގެން ބޯޅަ ބޭރުވި. އާދަމް ލަތީފަކީ ކޯނަރު ނަގައިދިނުމުގަ ފުދޭވަރަކަށް ނުރައްކާތެރި ކުޅުންތެރިއެއް. އާންމުކޮށް ގޯލާ ގާތަށް އޭނަ ނަގައިދެނީ އެ ބޯޅަތައް ވަރަށް ގިނަ ފަހަރަށް ގޯލް ތެރެއިން ވެސް ނެރެދިން ޖެހިފައި. އަސަދު މިފަހަރު ކުރިއަށް ފޮނުވާލި. މިހާ ފެށުނު ފަހުން ޒަރީން ދާދި ނިއު ރޭޑިއަންޓަށް ހަމަ އެއްވެސް އެޓޭކެއް ނުކުރެވޭ. އެހެންކަމުން އެމީހުންގެ ޓީމްގެ ގޭމް ޕްލޭނާ ދޭތެރޭގަ ސުވާލެއް އެބަ އުފެދޭ. އާދަމް ލަތީފް އޭނަ ފޮނުވާލި ބޯޅަ ސަދުން ދިފާއު ކުރި. މިފަހަރު އަސަދަށް ލިބުނު ވެސް މެ އެކަމަކު ނިއުގެ ކުޅުންތެރިންގެ ޕްރެޝަރާ ހެދި އޭނަ ރަނގަޅަށް ފޮނުވާނުލެވުނީ. އަސަދު ބޯޅަ ބޭރުކޮށްލި. އެތަނުން ވިކްޓްރީގެ ރޮޑްރިގޭސް ފައުލް ކުރުމުގެ ސަބަބުން ރެފްރީ ޖެހުން މި ދެއްވި. އަސަދު ބޯޅަ ބޭރުކޮށްލި ކަމުގަ ވިޔަސް. ނިއު ރޭޑިއަންޓް ދެވަނަ ހާފް ފެށީ ފުދޭވަރަކަށް ޑިފެންސިވްކޮށް. އަނެއްކޮޅުން އެމީހުންނަށް މިހާތަނަށް ކުރީގަ ބޯޅަ ނުހިފެހެއްޓޭ. އަދި އެއްވެސް ހަމަލާއެއް ވެސް ނުއުފެއްދޭ. ކޮބާ މައްސަލައަކީ؟ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ދެވަނަ ހާފް ފަށާފަ މިއޮތީ ވަރަށް ފަސޭހަ ކޮށްލައިގެން. އެހެންވީމަ، މި ނިއު ރޭޑިއަންޓު ކުރިން ވެސް އަސްލުގަ އެމީހުން ގޯލު ޖެހިފަ އެހެރީ އެމީހުންގެ މިޑްފީލްޑަރުން އޭރު ކުރި މަސައްކަތުން ސަމްބީލްމެން އޭރު މެދުތެރެއިން ކުރި މަސައްކަތުގެ ނަތީޖާއިން ކޮންމެ ކަހަލަ ގޯލުތަކެއް ވަނެއް ކަމަކު އަދި އެ ނިއު ރޭޑިއަންޓަށް އެ ފުރަތަމަ ހާފުގެ އެހާ ރަނގަޅަށް ކުޅެވިފަ ވަނީ އެމީހުން މިޑްފީލްޑަރުން ކުރި މަސައްކަތުން. މި ހާފަކު ނުފެނޭ އެމީހުންގެ މިޑްފީލްޑަރުން އެހާ މަސައްކަތް ކުރާ ތަނެއް. ދެން އަނެއްކާ އޭގެ އިތުރަށް އެމީހުންގެ ފޯވަޑުންނަށް، ނިއު ރޭޑިއަންޓް ފޯވަޑުންނަށް ބޯޅަ ލިބުނީ، މިސާލަކަށް އިދްރީސްމެންނަށް ބޯޅަ ލިބުނީމަ، އެ ބޯޅަތަކަށް އެހީވާކަށް މެދުތެރެއިން އަންނަ ތަނެއް ވެސް ނުފެނޭ. އެހެންވީމަ، ނިއު ރޭޑިއަންޓް އަނެއް ހަމަލާ ދޭން ބޭނުންވާ ވަގުތުތަކުގައި ހަމަލާތައް ވެސް އެ ރަނގަޅު ގޮތުގަ، އަނެއް ރަނގަޅު އަނެއް ގޮތުގަ އެ ގޯލަށް އަމާޒު ކުރެވޭ ގޮތަށް ނުނިންމެނީ. އެކަމަކުވެސް އިނގޭތޯ ހަމަ މި މެޗުގަ އަދިވެސް ހަމަ ނިއު ރޭޑިއަންޓަށް އޯޕަން ޗާންސް ލިބުން އެކަށީގެންވޭ ވިކްޓްރީ އޯލް އައުޓް އަރަން. އަސަދު އެންމެ ފަހަތުން ކުރިއަށް ފޮނުވާލި. އިލްޔާސް އޭނާ އަތުން ބޯޅަ ބޭރުވި. ސޮބާ، ރިޝްފާނަށް. މެދުތެރެއިން ނިޝާން. އިލްޔާސަށް ދޭން ވެގެން ޖައްސާލި ބޯޅަ އިލްޔާސްގެ ފަހަތަށް ކުޅެވުމުގެ ސަބަބުން ބޭރުވި. އަނިލް. ވިކްޓްރީގެ އެންމެ ފަހަތަށް ކުޅެމުންދާ ކުޅުންތެރިޔަކީ ފައިސަލް ނާފިއު. އުމޭރަށް. އަސަދު އޭނަ ކައިރީގަ ސޮބާ މަސައްކަތް މިކުރަނީ. ސޮބާ ބޯޅަ ހޯދަން ގުޅުމުގެ ތެރޭގަ މިފަހަރު އަސަދު ފައުލް ކުރީ ކަމަށް ލައިންސްމަން ނިންމެވި. ލަސް ކުރެވެން އޮތިއްޔާ ލަސް ކުރަން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރޭ. އެއީ މިވަގުތުކޮޅުގެ ތެރޭގަ ނުވަތަ މި މެޗުގަ ދެން ވާނެ ވެސް ގޮތް ފުޓްބޯޅައިގެ އާދައީ. އަސަދު އެންމެ ފަހަތުން ކުރިއަށް ފޮނުވާލި. ނިއުގެ ކުރީގަ ބޯޅަ ނުހިފެހެއްޓުނު ކަމުގަ ވިޔަސް އިދްރީސް އެންމެ ކުރީގަ ބަހައްޓައިގެން ކޯޗު މަސައްކަތް މިކުރަނީ. އޭނަ އެތާ ހުރުމަކީ ވެސް ފުދޭވަރަކަށް ބޮޑު މުހިއްމު ކަމަކަށް ވާތީވެ. އިދްރީސްއަކީ ނުރައްކާ ކުޅުންތެރިއެއް ކަމުން އޭނަ ހުރެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އިތުރަށް ނުރައްކާ ވާނެ. އާދަމް ޝަރީފް، އަކުރަމަށް. ފުދޭވަރަކަށް ސްޕީޑް ލަސްކޮށް ބޯޅަ ހިފަހައްޓައިގެން ކުޅެން އެމީހުން ވިސްނީ. އާދަމް ޝަރީފް ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އެހެންނަމަވެސް އޭނަ ވަންނަން މަސައްކަތް ކުރި. އަދިވެސް އަކުރަމް. އޭނަ ކައިރީގަ ވިކްޓްރީގެ ދެ ކުޅުންތެރިން އެބަތިބި. އަނިލް ގައިން ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ އަކުރަމަށް ބޯޅަ ގެއްލުނީ. އިބްރާހިމް ޝިޔާމް. ރޮޑްރިގޭޒް. އާދަމް ލަތީފަށް. އެހެންނަމަވެސް އޭނަ ލިބުމުގެ ކުރިން ކީޕަރު ސަދުން ބޯޅަ ހޯދައިގަތީ. ސަދުން ލަސްކުރަން މަސައްކަތް މިކުރަނީ. ސަދުންނަކީ ސީޒަން ފެށުނުއިރުގަ ވެސް ނިއު ރޭޑިއަންޓްގެ ގޯލް ކީޕަރު. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ދިރާގު ދިވެހި ލީގް ތެރޭގަ އޭނަ ލިބުނު އަނިޔާއެއްގެ ސަބަބުން ލީގްގެ ގިނަ މެޗްތަކުގަ އަސްލަމް ގޯލް ބެލެހެއްޓި. އޭގެ ފަހުން ޕްރެޒިޑެންޓްސް ކަޕްގަ އަލުން ސަދުން ނިއުގެ ގޯލާ ހަވާލުވި. އާމިލް ދިފާއުކުރި ބޯޅަ ނިޝާނަށް. އަދިވެސް ނިޝާން. އިދްރީސް އެކަނި މިހިރީ އޭނައަށް އެހީވާން. އަކުރަމް. އަކުރަމް ގޯލަށް ޖެހި ނަމަވެސް މާމަތިން ބޭރަށް. ވިކްޓްރީ ވިކްޓްރީގެ ފަހަތުން ކީޕަރު ފައިސަލް ކުރިއަށް ފޮނުވާލި. ޝަމްވީލް. ނިޝާނަށް. ފައިސަލް ފުދޭވަރަކަށް މަސައްކަތުން އެ ބޯޅަ ދިފާއުކުރީ. އާމިލް. އިލްޔާސް ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އިލްޔާސް އަހުމަދު ނައްޓާފަ އޭނަ އޭރިއާ ތެރެއަށް ވަދެ ނަގައިދިން ބޯޅަ މިފަހަރު ކީޕަރު ހޯދިވެސް މެ ކީޕަރު އަތުގަ އޮއްވާ ނިޝާން ޖަހާ މަސައްކަތް ކުރީ. މި ހާފުގަ ވިކްޓްރީގެ ކީޕަރު ފައިސަލް ދިފާއު ކުރަން ޖެހުނު އެންމެ ނުރައްކާތެރި ބޯޅަ ދެންމެ އޭނައަށް ކުރިމަތިވެގެން ދިޔައީ. އާމިލް ފައުލް ކުރީ ލޫސިއާނޯއަށް މިފަހަރުވެސް. އިބްރާހިމް ޝިޔާމް. ލޫސިއާނޯ. އުމޭރަށް ދެފަރާތުގެ އަރިމަތި ބޭނުންކޮށްގެން ވިކްޓްރީ ކުޅުންތެރިން މި ކުޅެނީ. އަކުރަމް ޚާން ވަރަށް ފަސޭހައިން ނައްޓާލި. ރޮޑްރިގޭޒަށް ލިބުމުގެ ކުރިން މިފަހަރުވެސް ސޮބާ ބޯޅަ ދިފާއުކުރީ. ނިއުގެ ޑިފެންޑަރުން ފިޔަވާ އިތުރު ކުޅުންތެރިންތަކެއް އެކަށީގެންވާ ގޮތެއްގަ މަސައްކަތް ކުރާ ތަނެއް މިހާރަކު ނުފެނޭ. އަނިލް އަތުން ބޯޅަ ބޭރުވި. އަނިލް އަތުން ބޯޅަ ބޭރުވި ކަމަށް ރެފްރީ ނިންމެވި. އެހެންނަމަވެސް ލައިންސްމަން ވިކްޓްރީ ގެއްލުމަކަށް ދެއްކުމާ ގުޅިގެން ދެވަނަ ފަހަރަށް ވިކްޓްރީއަށް ގެއްލުން ދިނީ. ރޮޑްރިގޭޒް އޭނަ އޭރިއާ ތެރެއިން ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ ނިއުގެ ޑިފެންޑަރުން ހޯދި. ނިޝާން ފައުލް ކުރުމުގެ ސަބަބުން ވިކްޓްރީއަށް ޖެހުން ލިބިފަ ގަސްތުގަ ދެންމެ ފައުލް ކުރި. މިހާރު ވާނެގޮތަކީ މިހާރު އެންމެން ފަހަތަށް އޭރިއާ ތެރެއަށް ޖެހި ތިބެގެން އެގޮތަށް ޑިފެންސް ކުރާ ކަމަށް ވެއްޖެ ދެން ހަމަ އާހިރު ނަތީޖާ ނިމޭނީ ކޮންމެސް ކަހަލަ ފައުލަކުން. ދެން ޕެނަލްޓީ އޭރިއާ ތެރެއިން ވެސް ހަމަ ދާން ޖެހިދާނެ. އެއަށްވުރެން ކުރިއަށް ޖެހިގެން ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ޑިފެންސް ކުރުން އެއަށްވުރެން މާ ބުއްދިވެރިވާނެ. ވިކްޓްރީގެ ޖެހުން ލޫސިއާނޯ ކުރިއަށް ފޮނުވާލަނީ. އޭނަ ފޮނުވާލި ބޯޅަ ކުރިމަތީގަ ތިބި ކުޅުންތެރިން ގައިގަ ޖެހިފަ އަރިމަތިން ބޭރުވި. ރޮޑްރިގޭޒް އެއްލަނީ. ރޮޑްރިގޭޒަކީ ފުދޭވަރަކަށް ބާރަށް އެއްލާ ކުޅުންތެރިއެއް. ލޫސިއާނޯއަށް. އެހެންނަމަވެސް އޭނަގެ ފަހަތުގަ ހުރެފަ އާމިލް އެ ބޯޅަ ދިފާއުކުރީ. އިދްރީސް. އަކުރަމަށް. އަކުރަމް ދެވަނަ ފަހަރަށް އިދްރީސަށް ދިން ބޯޅަ މާ ރަނގަޅަށް ބޭނުން ކުރެވޭ ގޮތެއް ނުވެފަ ދިޔައީ. އަނިލް އަތުން ބޭރުވި. އާދަމް ޝަރީފް. އަކުރަމަށް. އަކުރަމް ކައިރީގަ އުމޭރު މަސައްކަތް ކުރަނީ. އުމޭރު ފައިގަ ޖެހިފަ މިފަހަރުވެސް ބޯޅަ ބޭރުވި. މިރޭގެ މެޗަކީ މީ މިއަހަރުގެ ފުޓްބޯޅަ ސީޒަނުގެ އެންމެ ފަހު މެޗުވެސްމެ. ސީޒަން މިރޭގެ މެޗާއެކީގަ ނިމިގެންދާއިރުގަ ދެން ކުރިއަށް އޮތީ ރާއްޖޭގެ ގައުމީ ޓީމްގެ ހަރަކާތްތައް. ޔަމަނާއެކީގަ ވޯލްޑް ކަޕް ކޮލިފައިންގަ ކުޅެން ތައްޔާރުވުމަށްޓަކާ ރާއްޖޭގެ ގައުމީ ޓީމްގެ ޕްރެކްޓިސް މީގެ ދެރޭ ކުރިން ފަށާފަވަނީ. އަކުރަމް ނަގައިދޭން މަސައްކަތް ކުރުމުގެ ތެރޭގަ ފައުލް ކުރީ. މިއަހަރުގެ ފުޓްބޯޅަ ސީޒަން މިހިސާބަށް އައިއިރުގަ ވިކްޓްރީ ވެސް، ނިއު ރޭޑިއަންޓް ވެސް އަދި ވެލެންސިއާ ވެސް ދާދި ހަމަހަމައިގަ މިވަނީ. މިއިން ކޮންމެ ޓީމަކުން ވެސް ކޮންމެސް އެއް މުބާރާތެއް ކާމިޔާބުކޮށްފަވަނީ. މިރޭ މޮޅުވާ ބަޔަކަށް ސީޒަނުގަ ތަށީގެ ގޮތުން ކުރި ލިބޭނެ. އާދަމް ދަރީފް މުޅިން ހުސްކޮށް ކަހަލަ ގޮތަކަށް ކުރިއަށް މިއެރީ. އޭނަ ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަނުމުގެ ކުރިން އައްސަދު އެ ބޯޅަ ދިފާއު ކުރީ. އައްސަދު ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ފަހަތުން އައްސަދު ފައުލް ވެސް ކުރީ. ވިކްޓްރީގެ އައްސަދު ފައުލް ކުރީ. އާދަމް ދަރީފް އެ ބޯޅަ ގޯލް ތެރެއަށް ފޮނުވާލަން ޖެހި އެހެންނަމަވެސް ގޯލް ތެރެއަށް ވަނުމުގެ ކުރިން ނިއުގެ ކެޕްޓަން އައްސަދު ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ވިކްޓްރީގެ އައްސަދު ފައުލް ކުރީ. ހަމަ ފައުލެއް އެނގޭތޯ. އެ ބޯޅަ ދިޔަތާ ކިތަންމެ އިރެއް ފަހުން އައްސަދު ގޮސް އަނެއް ނިއުރޭޑިއަންޓްގެ އައްސަދުގެ ގައިގަ ޖެހިލެވުނު. ނިއުގެ ޖެހުން ކެޕްޓަން އައްސަދު ކުރިއަށް ފޮނުވާލަނީ. ސޮބާ. އޭނަ ދިފާއު ކުރަން މަސައްކަތް ކުރި ބޯޅަ ވިކްޓްރީގެ އަސަދަށް ލިބުނީ. އަސަދަކީ ފުދޭވަރަކަށް ވަރުގަދަ ކުޅުންތެރިއެއް. އިބްރާހިމް ޝިޔާމް. ބޯޅަ ހިފެހެއްޓޭ ގޮތެއް ނުވޭ ނިއުރޭޑިއަންޓް ކުޅުންތެރިންނަށް ހަމަ އެއްގޮތަކަށް ވެސް. އުމޭރު އަތުން ބޯޅަ ހޯދި ފަހުން، އިލްޔާސް ހޯދި ފަހުން އުމޭރަށް ފައުލް ކުރީ. ފުދޭވަރެއްގެ ގިނަ ކާޑުތަކެއް މިރޭ ފެނިގެން އެބަދޭ މި މެޗުގަ. މިހާރު އަނެއް، މިހާރު އެ ދިމާވާ މައްސަލައަކީ ވިކްޓްރީގެ ކުޅުންތެރިންނަށް ފުރުސަތު ލިބުނީމަ ނިއުރޭޑިއަންޓުގެ ކުޅުންތެރިން އެވަރަށް ނުޖައްސާތީ ފުރުސަތު ލިބުނީ ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަޔާއެކީ ލަސްކުރަނީ. ވިކްޓްރީއަށް ގޯލް ޖެހިފައި އޮތީ ކޮންމެ ގޮތެއް ވެސް އެމީހުން ބޯޅަ އަވަހަށް ޕާސްކޮށްގެން ރިލީޒްކޮށްގެން. މިހާރު ބޯޅަ ލަސްކުރާތީ ކޮންމެވެސް ނިއުރޭޑިއަންޓު ފްރެޝް ކުޅުންތެރިން އަލަށް ފަހުން އެރި ކުޅުންތެރިންގެ މަސައްކަތް ކޮންމެވެސް ވަރުގަދަ ވާނެތާ. އިލްޔާސަކީ ވެސް މި ހާފުގަ ކުޅެން ނުކުތް ކުޅުންތެރިއެއް. ވިކްޓްރީ ޓީމުން އިތުރު ބަދަލެއް ގެންނަން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. ވިކްޓްރީ ޓީމުން އަސަދު ބާލަނީ، އޭނާގެ ބަދަލުގަ އިއްޒަތު ކުޅެން މި ނުކުންނަނީ. އަސަދު ބޭލުމުގެ އިތުރު ސިއްރެއް ހުރެދާނެ ކަންނޭނގެ. ނިއުރޭޑިއަންޓާ އެކީ ކުޅޭ މިކަހަލަ މެޗުތަކުގަ އާންމު ގޮތެއްގަ ވަރަށް ގިނަ ރަތް ކާޑު ދައްކާނެ މި ބަލިވެގެން ދަންޏާ. އެހެންވީމަ އެއަށް މިހާރު ރީނދޫ ކާޑެއް ދައްކާފައި އިނުމާ ގުޅިގެން ވެސް ގެނައި ޗޭންޖެއް ވެސް ވެދާނެ. ކޮންމެވެސް އަސަދު ވަރަށް ރަނގަޅަށް ކުޅެ ކުޅެ ހުއްޓާ ޗޭންޖް ކުރަން ޖެހުނީ. އޭނައަކީ ހަގީގަތުގަ އެއްކަ ކުރާ ހިތްވަރުގެ ސަބަބުން ބައެއް ފަހަރަށް ރީނދޫ ކާޑު މައްޗަށް ރީނދޫ ކާޑު ދައްކާ ރަތް ކާޑު ދާ ކުޅުންތެރި. އުމޭރު އެއްލި ބޯޅަ ނިޝާނަށް ލިބުނީ. ފުދޭވަރަކަށް ހުސްކޮށް އޭނަ އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަނީ. އެހެންނަމަވެސް އެހެން ކުޅުންތެރިޔަކަށް ދީގެން މަސައްކަތް ކުރަން އޭނަ ވިސްނީ. ރިޝްފާން. މެދުތެރެއިން ޝަމްވީލް. އިދުރީސް މާ ފަހަތުގަ ހުރެފަ ދެންމެ ބޯޅަ ހޯދީ. އެހެންނަމަވެސް ޝަމްވީލް ޖައްސާލީ އާދަމް ޝަރީފަށް ދިނުމުގެ މަގްސަދުގަ. ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ކުރިން ޒަރީން ވެސް ފާހަގަކުރިހެން މާ ބޮޑަށް ފަރުވާކުޑަކޮށް މި ފެންނަނީ. އާދަމް ޝަރީފް އިބްރާހިމް ޝިޔާމް ވައްޓާލި ދެންމެ. ރޮޑްރިގޭޒް. އާމިލް ފާރުސް ދިފާއުކުރީ. މެދުތެރެއިން ނިޝާން. ނާފިއު ބޯޅަ ހޯދި. އިބްރާހިމް ޝިޔާމް. އިބްރާހިމް ޝިޔާމް އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ވެސް ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ފައުލް ކުރީ ނިޝާން. ނިޝާނަކީ މާޒިޔާއިން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. ނިއުރޭޑިއަންޓް ޓީމު ވީހާވެސް ބޮޑަށް ކުރިއަށް ޖެހެން ކެޕްޓަން އަސަދު ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް އިރުޝާދު ދެމުން ދާތަން މި ފެންނަނީ. އިދުރީސް، އިލްޔާސް ކުރީގަ މިހިރީ. އިލްޔާސަށް އެހީވާނެ ކުޅުންތެރިން ފުދޭވަރަކަށް ލަހުން ކުރިއަށް އެރީ. މެދުތެރެއިން ޝަމްވީލް އެކަނި މިހާރު ހުސްކޮށް މިހިރީ. އާދަމް ޝަރީފް. އޭނާ އަތުން ލޫސިއާނޯ ބޯޅަ ހޯދީ. ނިއުގެ ކެޕްޓަން އަސަދު. ޝަމްވީލަށް. ނިޝާން. ރިޝްފާން މިހިރީ އަރިމަތިން. ބޯޅަ ހިފެހެއްޓޭތޯ އޭނަ މަސައްކަތް މިކުރަނީ. އަދިވެސް ރިޝްފާން. ވީހާވެސް ބޮޑަށް ބޯޅަ ހިފަހައްޓައިގެން ވަގުތު ނަގާލަން އޭނަ މަސައްކަތް މިކުރަނީ. ރިޝްފާން މިފަހަރު ފައުލް ކުރީ. ނާފިއު. ފައިސަލް ރޮޑްރިގޭޒަށް. ރޮޑްރިގޭޒް އާދަމް ޝަރީފަށް، އާދަމް ޝަރީފް އޮފްސައިޑް. އަނެއް މިހާރު މި މެޗުގެ އޮއެވަރު ކުޑަކޮށް އަނެއްކާ ބަދަލުވަމުން މިދަނީ އިނގޭތޯ. މިހާރު ކޮންމެވެސް ނިއުރޭޑިއަންޓު އެބަ ކުޅުން، އެމީހުންގެ ކުޅުން އެބަ ކުޅެވޭތަން އެބަ ފެނޭ. ހަގީގަތުގަ ނިއުރޭޑިއަންޓު ކުޅެވެނީ ވަކި އެމީހުން ކުރާ ބޮޑު ހިތްވަރެއްގެ އިތުރު ހިތްވަރުތަކެއް އެމީހުން ކުރާތީކީ ނޫން އިނގޭތޯ ވަކި. ހަމަ މިހާރު ނިއުރޭޑިއަންޓު ހަމަ އެމީހުން ގޮތުގަ އެމީހުންގެ ވަރުގަދަކަންމަތީ ތިބި. އެކަމަކު ހަގީގަތުގަ ވިކްޓްރީ ކުޅުންތެރިން އެމީހުންނަށް އެ ލަނޑު ޖެހުމާ ހަމަޔަށް އެމީހުންގެ ކުޅުމުން ގެންދިޔަ ގޮތް، މިހާ ފެށިގެން އެމީހުން ކުޅަމުން ގެންދިޔަ ގޮތް އެމީހުން ހަނދާން ނައްތާލާފަ ބޯޅަ މާބޮޑަށް ކޮއްޓާ ލަސްކުރަނީ މިހާރު. ވިކްޓްރީ ކުޅުންތެރިން އެ ބޯޅަތައް ރިލީޒް ކުރާނަމަ، އަނެއް ނިއުރޭޑިއަންޓް ކުޅުންތެރިންނަށް ވަރަށް އުނދަގޫވާނެ. ރަނގަޅު ޒަރީން، ޕާސްކޮށްގެން ވިކްޓްރީ ފުރަތަމަ ވަގުތުކޮޅުގެ ތެރޭގަ ކުޅެގަތް ދަނޑިވަޅުގަ އެމީހުން ވަރަށް ރަނގަޅަށް ގޭމް ކޮންޓްރޯލް ކޮށްގެން ކުޅެމުން ދިޔަ. އެހެންނަމަވެސް މިހާރު އެތަނެއް ނުފެނޭ. އާދަމް ޝަރީފް. އޭނަ އިލްޔާސަށް ދިން ބޯޅަ އިލްޔާސް ދޫކޮށްލި. ފައިސަލް އުމޭރަށް. އެންމެ ކުރިން ލޫސިއާނޯއަށް. ލޫސިއާނޯ ކައިރިން އޭނަ ހިފަހައްޓަން އާމިލް މަސައްކަތް ކުރީ. އިއްޒަތަށް. އިއްޒަތަށް ލިބުމުގެ ކުރިން އެފަހަރުވެސް ކީޕަރު ސަދުން އެ ބޯޅަ ހޯދި. އިއްޒަތަކީ މީ ވިކްޓްރީ ޓީމްގެ ހިމެނިގެން ދިރާގު ދިވެހި ލީގުގެ ފަހުކޮޅުގަ ވިކްޓްރީއަށް ވަރަށް ގިނަ ގޯލްތަކެއް ވެސް ޖަހައިދިން ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ޕްރެޒިޑެންޓްސް ކަޕް ފެށުނު ފަހުން އޭނައަށް ކުޅެން ލިބެނީ މަދު ފުރުސަތެއް. އިލްޔާސް. ރިޝްފާނަށް. ވިކްޓްރީ ކުޅުންތެރިންގެ މަސައްކަތް މާ ރަނގަޅު. މިފަހަރު އަޙްމަދު ސައީދު ގަސްތުގަ ރިޝްފާން ގައިގަ ޖެހި. އެންމެސް ރެފްރީ ޖެހުން ދެއްވީ. އެންމެ ވަރަށް ތަދުވާނެ އިނގޭތޯ އޭނަ. ހަގީގަތުގަ އޭނަ މި އަނެއް 29 ނަންބަރު ކުޅުންތެރިޔާ ދިފާއިން ދިޔަ ބޯޅަ އަތުލަން ވެގެން އޭނަ ދުއްވައިން ތަންވަޅު އަނެއް މި އަޙްމަދު ސައީދު ކުރިމައްޗަށް އެރޭ ގޮތް ދިމާވީ މި. ވަރަށް ތަދުވާނެ އޭނަ އިނގޭތޯ. ރެފްރީ ކިހިނެއްކަން ނިންމެވި ނޭނގެ އަޅުގަނޑަށް. ނިއުގެ ރިޝްފާން ބާލަނީ. ރިޝްފާނަށް ގަސްތުގަ ދެންމެ އަޙްމަދު ސައީދު ހަމަލާ ދިނީ. ރޮޑްރިގޭޒް އަތުގަ އޭރު ބޯޅަ އޮތީ. އެންމެސް އެއަށްވުރެ ކުރިން ރިޝްފާން ފައުލްކޮށްފަ އޮތީމަ ކަމަށް ބޮޑަށް ގަބޫލު ކުރަނީ ރެފްރީ ވިކްޓްރީއަށް ޖެހުން ދެއްވީ. މެޗު ނިމެން ބާކީ މިއޮތީ 5 މިނިޓް. 3-1ން ނިއު ރޭޑިއަންޓް ކުރީގަ މިއޮތީ. ރޮޑްރިގޭޒް ބޮލުގަ ޖެހިފަ ދިޔަ ބޯޅަ ލިބޭތޯ އާދަމް ލަރީފް މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭނައަށް ބޯޅަ ލިބޭވަރު ނުވި. މުހައިމިން. އިބްރާހިމް ޝިޔާމް ބޮލުން އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ދެވަނަ ފަހަރަށް ވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބުމަތީ އިއްޒަތް ފޮނުވާލި ބޯޅަ މުޅިން ހުސްކޮށް ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބުނަސް މެ އަނިލް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ބްލޮކް ވީ. އަކްރަމް އެ ބޯޅަ ދިފާއު ކުރީ. ފުދޭވަރަކަށް ހުސްކޮށް ދެންމެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް ގޯލް ތެރެއަށް ބޯޅަ ފޮނުވާލަން ފުރުސަތު ލިބުނު. މިހާރު ކޮންމެ ގޮތެއް ވިކްޓްރީ ހަމަ މިއުޅެނީ އޯލް އައުޓަކަށް އިނގޭތޯ. އަނިލް ވެސް މިހާރު ކުރިއަށް ޖެހިގެން މި ކުޅެނީ. އަޙްމަދު ސައީދު ނަގައިދިން ބޯޅަ މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ދިފާއު ކުރީ. އިލްޔާސް، އޭނަ އުމޭރާ ދެ ކުޅުންތެރިން މަސައްކަތް މި ކުރަނީ. ނިއު ރޭޑިއަންޓަށް އަނެއް ވަރަށް ހާސްކަން ބޮޑު 5 ވަރަކަށް މިނެޓަށް ވާނެ މި. އެ ސަބަބަކީ އަނެއް ވިކްޓްރީގެ މިހާރު ހުރިހާ ކުޅުންތެރިން އެމީހުން އެންމެ ޑިފެންޑަރެއް ބަހައްޓާފަ ހުރިހާ ކުޅުންތެރިން ހަމަ ކުރިއަށް ޖެހިފަ އެމީހުންގެ ޕެޓާން ވެސް ބަދަލުކޮށްލާފަ އަނިލް ވެސް ހަމަ އެޓޭކިން މިޑްފީލްޑަރަކަށް ލައިގެން އެމީހުން މި ކުޅެނީ. ދެން އަނެއްކާ ކޮންމެ ގޮތެއް އަނެއްކާ އިތުރު މިޑްފީލްޑަރެއް ވެސް އެމީހުން ޗޭންޖްކޮށްފި އެމީހުން ފްރެޝް ކޮށްލާ މިޑްފީލްޑަރުން ވެސް. އެހެން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ވަރަށް ހިތްވަރު ކުރަން ޖެހޭނެ 4 މިނެޓް. ވިކްޓްރީގެ ޖެހުން ރޮޑްރިގޭޒް ކުރިއަށް ފޮނުވާލަނީ. ރޮޑްރިގޭޒް ފޮނުވާލި ބޯޅަ އަސަދް ދިފާއު ކުރީ. ދެވަނަ ފަހަރަށް ވެސް ރޮޑްރިގޭޒަށް ބޯޅަ ލިބުނީ. މިފަހަރު މާ މަތިން ނަގައިދިނީ. ބޯޅަ ބޭރަށް ދިޔައީ. ނިއުގެ ޖެހުން އެންމެ ފަހަތުން ކެޕްޓަން އަސަދް މިފަހަރު ވެސް ފޮނުވާލަނީ. ދެ ޓީމުގެ ސަޕޯޓަރުންގެ ފަރާތުން ވެސް ތަރުހީބުގެ އަޑު ފުދޭވަރަކަށް ގަދަކޮށް މި އިވެނީ. މަޖީދީމަގާ ވީ ސިޑިބަރިން ނިއު ރޭޑިއަންޓްގެ ސަޕޯޓަރުން ހަމަ ކެނޑި ނޭޅި ތަރުހީބު ދެމުން ދާއިރުގަ ވިކްޓްރީގެ ސަޕޯޓަރުން ވެސް ހަނު ހިމޭނުން ތިބުމަށް ފަހުގަ މިހާރު ފުދޭވަރަކަށް ރަނގަޅަށް ސަޕޯޓް ދެމުންދާ މަންޒަރު ފެންނަނީ. ދެން އިދްރީސް އޮފްސައިޑް ވުމުގެ ސަބަބުން ވިކްޓްރީއަށް ޖެހުން ލިބިފަ މިއޮތީ. މުހައިމިން. އަޙްމަދު ސައީދަށް. އެންމެ ފަހަތަށް މިހާރު މި ކުޅެނީ އަޙްމަދު ސައީދު. އެންމެސް ބައެއް ދަނޑިވަޅުތަކުގަ އޭނަ ކުރިއަށް ވެސް ޖެހޭ. ރޮޑްރިގޭޒް. ޓީމްގެ މައި އެންޖީނަކީ އޭނަ. ކޮންމެ ހިސާބަކުން ބޯޅަ ލިބުނު ކަމުގަ ވެސް ފޯވަޑުންނަށް ބޯޅަތައް ސަޕްލައި ކޮށްދިނުމުގަ އެންމެ މުހިއްމު ދައުރު އަދާކުރަނީ ރޮޑްރިގޭޒް. އަނިލް. ލޫސިއާނޯ. އޭނަ ބުރުކުރި މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ބޯޅަ ހޯދީ. އަކުރަމް ދިފާއު ކުރި ބޯޅައަށް މަސައްކަތް ކުރަން ނިއުގެ ހުރީ އިދްރީސް އެކަނި. ކީޕަރު ފައިސަލް މިފަހަރު ކުރިއަށް ނުކުމެ ބޯޅަ ދިފާއު ކުރީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ. އިއްޒަތް. އިއްޒަތަށް ބޯޅަ ލިބުމާއެކީގަ ރެފްރީ ކުޅުން ހުއްޓަވާލެއްވި. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ. ކޮން ކުޅުންތެރިއެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް ވެސް ޔަގީނެއް ނުވޭ. އަކުރަމް ވެއްޓިފަ މިއޮތީ. އޭނަ ފަރުވާދިނުމަށްޓަކާ މިހާރު އެހީތެރިން އަރައިގެން މަސައްކަތް މިކުރަނީ. މެޗު ނިމެން ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 2 މިނެޓުގެ ކުޅުން. 3-1ން ނިއު ރޭޑިއަންޓް ކުރީގަ މިއޮތީ. ނިއު ރޭޑިއަންޓުގެ ސަޕޯޓަރުން ޓީމުގެ ކާމިޔާބީގެ އުފާ ފާޅުކުރަން ތައްޔާރުވަމުންދާ މަންޒަރު މިހާރު ކޮންމެސް ވަރަކަށް އެމީހުންގެ ހިސާބުން ނުވަތަ އެމީހުންގެ ސިޑިބަރިން ފެންނަމުން އެބަދޭ. ވިކްޓްރީ ޓީމަށް އިރުޝާދު ދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދިވެސް އަދާކުރަމުންދަނީ އަލީ ސުޒޭން. ކެނޑި ނޭޅި ދެވަނަ ހާފް ފެށެން ފަހުން ވެސް ސުޒޭން ވަރަށް ރަނގަޅަށް ޓީމަށް އިރުޝާދު ދީފައި. އަނެއްކޮޅުން ވިކްޓްރީ ފުދޭވަރަކަށް ރަނގަޅަށް ދެވަނަ ހާފް ފަށައިގެން ކުޅެފަވެސް ވޭ. މެޗުގެ 90 މިނެޓު ހަމަވެގެން އިތުރު ވަގުތުގެ 4 މިނެޓުގެ ކުޅުން ބަދަލު ރެފްރީ އަލީ ސަލީމް މި ދެއްކެވި. ނިއު ރޭޑިއަންޓަށް އެންމެ ފަހުން ގައުމީ ޗެމްޕިއަންކަން ލިބިފަވަނީ 2004 ވަނަ އަހަރު. އެފަހަރު ނިއު ރޭޑިއަންޓް ގައުމީ ޗެމްޕިއަންކަން ހޯދީ ވެލެންސިއާއާ އެއްކޮށް ފައިނަލްގަ ކުޅެ ޕެނަލްޓީ ޖަހައިގެން. އިލްޔާސް ފުދޭވަރަކަށް ހުސްކޮށް ކުރިއަށް މި އަރަނީ. އަދިވެސް އިލްޔާސް. އެހެންނަމަވެސް ނައްޓާލެވުނުލެއް މާ ފުރިހަމައެއް ނޫން. އިބްރާހިމް ޝިޔާމް. އުމޭރަށް. އާމިލް މިފަހަރުވެސް ބޯޅަ ހޯދީ. ރިޝްފާން. ބޯޅަ ހިފެހެއްޓުމުގެ ބަދަލުގަ ޖަހަނީ ކުޅުންތެރިން. މިހާރު ޖަހާނެ އިނގޭތޯ، މިހާރު ހަމަ ޖަހާނެ. މިހާރު އެމީހުން އަޅުގަނޑުމެން މިހިން އަދި އެމީހުން ދަނޑުމަތީ ތިބޭއިރު ވަރަށް ހިތްއަވަސްވެފަ ތިބޭނެ އިނގޭތޯ. ކޮންމެވެސް އަނެއް މި ރާއްޖޭގެ އެންމެ ބޮޑު ތަރި މި ލިބެނީ. އަނެއް މިހާރު ނިމެން 2-3 މިނެޓަށް ވީ. ކޮންމެ ގޮތެއް ވިޔަސް ދެން އަނެއްހެން މާ ރީތި ކުޅުމެއް ކުޅޭކަށް މޮޅުވެފަ އޮންނަ ޓީމު މަސައްކަތެއް ނުކުރާނެ. އެމީހުން ބަލާނެ އަވަހަށް ބޯޅައިން ސަލާމަތް ވެވޭތޯ. ވިކްޓްރީއަށް ޖެހުން ލިބިފަ މިއޮތީ އާދަމް ޝަރީފް ކުރި ކުށަކާ ގުޅިގެން. އާދަމް ޝަރީފް ފޮނުވާލެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންނަމަވެސް ރޮޑްރިގޭޒް އެ ބޯޅަ ފޮނުވާލާނެ ކަމަށް ކުރިން ބެލެވުނީ. އާދަމް ޝަރީފް ތިރިތިރިން ފޮނުވާލީ. އެހެންނަމަވެސް ގޯލާ އަމާޒުނުވެ އަރިމަތިން ބޭރުވި. އާދަމް ޝަރީފަކީ ވިކްޓްރީގެ ފުރަތަމަ 11ގަ ދިރާގު ދިވެހި ލީގް ފެށުނު ފަހުން ގަވާއިދުން ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިރޭ އޭނަ ސްޓާޓް ކުރީ ބަދަލު ކުޅުންތެރިއެއްގެ ގޮތުގަ. އޭނަ ފުރަތަމަ 11ގަ ނުހިމެނީ ކީއްވެގެންތޯ؟ އެއީ މިހާރު އަޅުގަނޑު ހިތުން ކޮންމެސް ވަރަކަށް އުފެދޭ ސުވާލެއް. އިލްޔާސް. އިލްޔާސް މުޅިން ހުސްކޮށް އޭރިއާ ތެރެއަށް މި ވަނީ. އެހެންނަމަވެސް ފުދޭވަރަކަށް އެންގަލް ހަނިކޮށް އޭނައަށް އޮތީ. އިލްޔާސް ބޯޅަ ހިފަހައްޓަން މަސައްކަތް މި ކުރަނީ. މިހާރު ދެން ހަމަ އެ ކުޅުން އިނގޭތޯ ފެންނާނެ. ދެން އޭނަ ހަމަ ކަނަށް ގޮސް މަޑުކޮށްލާ ހުންނާނެ. އިލްޔާސަށް ފައުލް ކުރީ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން. ނިއު ރޭޑިއަންޓަށް ލީޑު އިތުރަށް ފުޅާކުރަން ލިބޭ އެންމެ ފަހު ފުރުސަތު ކަންނޭނގެ މި. ދެން މެޗު ގާތްގަނޑަކަށް ހަމަ މެޗުގެ ތިންވަނަ މިނެޓު މިހާރު އެ ދަނީ އިތުރު ވަގުތުގަ، އެހެން ނޫންތޯ؟ އަނެއްކޮޅުން މި ޖެހުމަށް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ކުރިއަށް އަރާކަށް ވެސް މަސައްކަތެއް ނުކުރޭ. ވީހާވެސް ބޮޑަށް ޑިފެންސިވްކޮށް އެމީހުން މި ވިސްނެނީ. މިހާރު ނިއު ރޭޑިއަންޓް ކޮންމެހެން އަރާނެކަން ނެތްތާ، އެހެން ނޫންތޯ ވާނެ. މި ބޯޅަ ދެން ދެންމެ ފަހަރު ކަންނޭނގެ އެކޮޅަށް ދާނީ ވެސް. ނިޝާން އިލްޔާސަށް. މިފަހަރު ވެސް އިލްޔާސް ކުރިމަތީގަ ހުރި އިބްރާހިމް ޝިޔާމްގެ ގައިގަ ޖައްސާފަ ބޯޅަ ބޭރުކޮށްލި. އަނިލް ދިފާއުކުރި ބޯޅަ އިބްރާހިމް ޝިޔާމަށް. އިބްރާހިމް ޝިޔާމް ކުރިއަށް ފޮނުވާލި ބޯޅަ އިދުރީސް ލިބޭތޯ މަސައްކަތް ކުރި. އާދަމް ޝަރީފް. ނިއުގެ ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ ކުރިއަށް ދާން އުޅުމުގެ ތެރެއިން އެފަހަރު އަކުރަމަށް ފައުލް ކުރި. އަކުރަމް ވެއްޓިފަ މިއޮތީ. އެހެންނަމަވެސް ކުޅުން ކުރިއަށް މިދަނީ އަކުރަމް ދަނޑު ބޭރުގަ ވެއްޓިފަ އޮތުމުގެ ސަބަބުން ރެފްރީ އަޅާނުލާ. އިނގޭތޯ ދެންމެ އަކުރަމަށް، އަސްލު އަކުރަމަށް ހަމަ ފުދޭވަރަކަށް ހަމަ ފަރުވާ ބޭނުންވާ ވަރަށް އަނިޔާ ވާނެ އިނގޭތޯ ދެންމެގަ. އެ ހަމަ އެ ދޭނެ ސިޔާބާރަށް ދުވެފަ އަންނަނިކޮށް އޭނަގެ. ވިކްޓްރީގެ ރޮޑްރިގޭޒް ފައުލް ކުރުމުގެ ސަބަބުން ނިއު ރޭޑިއަންޓަށް ޖެހުން މި ދެއްވީ. ނިއު ރޭޑިއަންޓް ޓީމުން އިތުރު ބަދަލެއް މި ގެންނަނީ. ނިއު ރޭޑިއަންޓް ޓީމުން ކުޅެން ނުކުންނަ މަސައްކަތް ކުރަމުން މިދަނީ އަބްދު މުހައްމަދު. ފައިބަނީ ރިޝްފާން. އޭނަ މަޑުމަޑުން ފައިބާތީވެ ރެފްރީ އަވަސް ކުރަން އޭނައަށް އެބަ އަންގާ. އެހެންނަމަވެސް މިހާރު އަވަސް ނުކުރާނެ، އެއީ ޔަގީން ކަމެއް. އަނެއް ހަގީގަތުގަ މި ބަދަލަކީ ވެސް ހަމަ ވަގުތު އަނެއް ދުއްވާލުމަށް. މިހާރު އަސްލުގަ އެ ރެފްރީ ދެއްކި އިތުރު 4 މިނެޓު ކުޅުން ވެސް މިއޮތީ ހަމަވެފަ. އެހެން ވަގުތު ދުއްވާލުމުގެ ގޮތުން މި އަނެއް ގެންނަ މި ކުޅެން މި ވާހަކަޔަކީ އަނެއް ޓީމްތަކުން. އަބްދުﷲ މުޙައްމަދު ކުޅެން މި ނުކުތީ. އިލްޔާސް އިދުރީސަށް ދޭން ވެގެން ޖައްސާލި ބޯޅަ ބޭރަށް ދިޔައީ. މިހާރު ހަމަ ގާތްގަނޑަކަށް މިއޮތީ މެޗު ނިމިފަ އިނގޭތޯ މީ ދެން. އެންމެ ފަހު ސިކުންތުކޮޅުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. އިބްރާހިމް ޝިޔާމް. އިބްރާހިމް ޝިޔާމް ކުރިއަށް ދާން މަސައްކަތް ކުރި ބޯޅަޔާއެކީގަ މެޗް ނިމިގެން މިދިޔައީ 3-1ން ނިއު ރޭޑިއަންޓް މޮޅުވެ، ގައުމީ ފުޓްބޯޅަ މުބާރާތް ނުވަތަ ޕްރެޒިޑެންޓްސް ކަޕްގެ ޗެމްޕިއަންކަން ހޯދައިގެން މިއީ 2004 ވަނަ އަހަރުގެ ފަހުން ނިއު ރޭޑިއަންޓް މި ތަށި ހޯދި ފުރަތަމަ ފަހަރު ވެސް މި. އަނެއްކޮޅުން ވިކްޓްރީ ގައުމީ ތަށި ތިންވަނަ ފަހަރަށް މިލްކު ކުރަން ކުރި މަސައްކަތް މި ހިސާބުން ނިމުމަކަށް އައީ ވެސް މި. ޒަރީން، ޖުމްލަކޮށް މުޅި މެޗާ ދޭތެރޭގަ ކިހިނެއްބާ ޒަރީން ދެކެނީ؟ މި ދެ ޓީމުން ދައްކަން ޖެހޭ ރޫހާ، ދެ ޓީމުން ނެރެން ޖެހޭ ފަންވަރާ މި ހުރިހާ ކަމެއް އެންމެ ފުރިހަމައަށް ފެނިގެން ދިޔަބާ؟ ހަގީގަތުގަ އަނެއް މި މެޗަށް ބަލާއިރު، ޖުމްލަ ގޮތެއްގަ މެޗަށް ބަލާއިރު އަޅުގަނޑު ދެންނެވޭނީ މި ގައުމީ މުބާރާތުގެ ފައިނަލް މެޗަކާ ބަލާފަ މެޗު ރަނގަޅޭ. ދެން ނަތީޖާ މިސާލަކަށް 3-1ގެ ނަތީޖާ، ވިކްޓްރީ އަދި މިހާތަނަށް ގައުމީ މުބާރާތެއްގަ އަނެއް މި ބަލިވެގެން ދިޔަ އަނެއް އެންމެ ބޮޑު އެއް އަދަދު ކަންނޭނގެ މީ. ދެން އެކަމަކު އަނެއް މި ނިއު ރޭޑިއަންޓުގެ ކުޅުމަށް ބަލާއިރުގަ ހަމަ އެމީހުން ފުރަތަމަ ހާފުގަ ވަރަށް ރަނގަޅަށް އެމީހުން ކުޅުނީ. އެހެންވީމަ އެ ވާހަކައިގެ އޭގެ ނަތީޖާއެއް ގޮތުން ވާހަކައިގެ. ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓުގެ ކުރިމަތިލުންތަކަކީ ފުދޭވަރަކަށް ފޯރި ގަދަ ކުރިމަތިލުންތަކަކަށް ވާނެ. މެޗު ނިމުމަށް ފަހުގަވެސް ކޮންމެސް ވަރަކަށް، ހާއްސަކޮށް ވިކްޓްރީގެ ބިދޭސީ ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހިގެން އުޅޭ މަންޒަރު ފެންނަމުން އެބަދޭ. މިހާރު އެ ބިދޭސީ ކުޅުންތެރިން ސަލާން ކުރަން ދިޔަ ތަނަށް ސަޕޯޓަރުން ކޮންމެސް އެއްޗެއް ބުނީ ކަންނޭނގެ. މިހާރު ހަގީގަތުގަ މި މައްސަލަ މި ދިމާވާ ގޮތަކީ ދަނޑުމައްޗަށް ސަޕޯޓަރުން އެއްކަލަ އެރުމުގެ ފުރުސަތު ލިބޭތީވެ އަސްލުގަ މި އަނެއް ސެކިއުރިޓީގެ މައްސަލައެއް މި އަސްލުގަ. މިހާރު ދަނޑު ބޭރުން އެއްކެ ސަޕޯޓަރުން ދަނޑުމައްޗަށް އެ ނިމޭ ވަގުތުގަ އެހެން އަރައިގަންނަ ދެން ފޯރީގަ އަރައިގަންނާނެތާ އެހެންނޫންތޯ. އެހެން އެވަގުތު އެ ސަޕޯޓަރުންނާ ދިމާވި މައްސަލަ. އަޅުގަނޑުގެ ހިތަކަށް ނާރާ އެއްވެސް ގޮތަކަށް ކުޅުންތެރިންނާ ދިމާވެގެން އުޅޭ މައްސަލައެއް އެހެންނެއް މީ. ވިކްޓްރީގެ ޕެރަގުއާއީ މިޑްފީލްޑަރ ޖޯޖް އާމަންޑޯ ރޮޑްރިގޭޒް. ފުދޭވަރަކަށް ރުޅި ގަދަ ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާހެން އޮތީ އޭނަޔާ ދޭތެރޭގަ. ވަރަށް ގިނައިން ކާޑު ވެސް ހޯދާ. އަނެއްކޮޅުން ނިއުގެ ކީޕަރު އަސްލަމް އަބްދުއް ރަހީމަށް މިރޭގެ މެޗަކީ މީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މެޗެއް. އޭނަގެ ވަރަށް ބޮޑު ކާމިޔާބީއެއް މީ. ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުންތަކެއް ދެ ޓީމުގެ އޮފިޝަލުންނާ ދެ ޓީމުގެ ސަޕޯޓަރުންގެ މެދުގަ އެބަ އުޅޭ. ހާއްސަކޮށް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ބައެއް އޮފިޝަލުން މަސައްކަތް ކުރަމުން ވެސް އެބަދޭ. ވިކްޓްރީގެ ގޯލަށް ނިއު ރޭޑިއަންޓުގެ ފުރަތަމަ ގޯލް މިރޭ ޖެހީ ވެސް ފުދޭވަރަކަށް އާދަޔާ ހިލާފުކޮށް، އަދި އެމީހުންގެ އެހެން ގޯލްތައް ވެސް ވަދެފަ ވަނީ ކުރިން ހީ ނުކުރާ ކަހަލަ ގޮތަކަށް. މި ކާމިޔާބީއާ ގުޅިގެން މީ ވިކްޓްރީއަށް ނިއު ރޭޑިއަންޓުން ދިން ވަރަށް ރަނގަޅު ރައްދެއްކަމުގަ ގަބޫލުކުރަން ޖެހޭ. އަނެއްކޮޅުން 1991 ވަނަ އަހަރުގެ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލަށް ފަހުގަ ނިއު ރޭޑިއަންޓަށް ވިކްޓްރީ އަތުން މޮޅު ނުވެވި ދިޔަ ސިލްސިލާއެއް ވެސް މިހާރު ނިމުން އައީ. އެހެންކަމުން އެއީ ވެސް ބޮޑު ކާމިޔާބީއެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މިރޭގެ ފައިނަލް މެޗަށް ފަހުގަ ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަން ވެސް ނިމިގެން މިދިޔައީ. ތަށީގެ ގޮތުން މިއަހަރު އެންމެ ކާމިޔާބު ޓީމަކީ ނިއު ރޭޑިއަންޓް ކަމުގަ ދަންނަވަން ޖެހެނީ. ނިއު ރޭޑިއަންޓް ވަނީ ދެ މުބާރާތެއް ކާމިޔާބުކޮށްފަ. އެއީ ގައުމީ ފުޓްބޯޅަ މުބާރާތް ނުވަތަ ޕްރެޒިޑެންޓްސް ކަޕްގެ އިތުރުން އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް. މިއަހަރު އެންމެ ކާމިޔާބު ޓީމަކީ ނިއު ރޭޑިއަންޓޭ ދެންނެވުމަކީ މިހާރު އަޅުގަނޑު ހިތުން މައްސަލައެއް ނޫން. އެމީހުން ވަނީ އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުން ފުރުސަތު ހޯދުމަށް ފަހުގަ އަދި އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބުކޮށް ދެވަނަ ފަހަރަށް އެ ތަށި މިލްކު ވެސް ކޮށްފަ. އަދި ޕްރެޒިޑެންޓްސް ކަޕް އެމީހުން މި ހޯދީ ސީޒަންގެ ފުރަތަމަ މުބާރާތް ކަމުގަވާ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބުކުރީ ކްލަބް ވެލެންސިއާއިން. އެއީ ނިއު ރޭޑިއަންޓާ ބައްދަލުކޮށް 3-1ން މޮޅުވެގެން. އޭގެ ފަހުން އެފްއޭ ކަޕް ނިއު ރޭޑިއަންޓް ކާމިޔާބުކުރީ، ދިވެހި ލީގް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކާމިޔާބުކުރީ. އެއީ މީގެ ގާތްގަނޑަކަށް ހަފްތާއެއްހާ ދުވަސް ކުރިން. ނިއު ރޭޑިއަންޓް އެންމެ ފަހު މެޗުގަ ބަލިކޮށްގެން ދިރާގު ދިވެހި ލީގުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ ހޯދީ. ނިއުގެ ސަޕޯޓަރުން ދަނޑު މަތީގަ ހަރަކާތްތެރި ނުވުމަށް މެޗް އޮފިޝަލުން، ހާއްސަކޮށް މެޗް ކޮމިޝަނަރ ޝާހު އިސްމާއިލް އެބަ އިރުޝާދު ދޭ. ނިއުގެ ކޯޗް ޖަރމަންގެ ގާޑް ޒެއިސް މި ސީޒަނުގަ ޓީމަށް ހޯދަދިން ކާމިޔާބީއާއެކީގަ މިހާރު އެންމެ ބޮޑަށް އުފެދޭ ސުވާލަކީ، އަންނަ ސީޒަނުގަ ނިއު ރޭޑިއަންޓުގެ ބެންޗުން އޭނަ ފެނިދާނެތޯ؟ ކޮންމެސް ވަރަކަށް ގަބޫލު ކުރެވޭ ކަމެއް އެއީ. އެއީ މިހާރު ހޯދަދިން ކާމިޔާބީތަކާ އެކީގަ ވިކްޓްރީ ޓީމަށް ބަލާއިރުގަ ވިކްޓްރީ ޓީމަށް ދިމާވި އެންމެ ބޮޑު މައްސަލައަކީ ގައުމީ ކީޕަރު އިމްރާން މުހައްމަދަށް އަނިޔާވުން. އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ އޭނަ ވިކްޓްރީއަށް ކުޅެނިކޮށް، ފައިގެ ލިގަމެންޓަށް ލިބުނު އަނިޔާގެ ސަބަބުން އިމްރާނަށް ކުރިއަށް އޮތް ސާފް ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތް ވެސް ނުކުޅެވޭނެ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އަނެއްކޮޅުން، ކްލަބް ވެލެންސިއާގެ ކެޕްޓަންކަން ކުރުމަށް ފަހުގަ މިހާރު ނިއު ރޭޑިއަންޓަށް ބަދަލުވި އަސަދު އަބްދުލް ޣަނީއަށް ވެސް މިފަހަރަކީ މީ ވަރަށް ހާއްސަ ފަހަރެކޭ ދަންނަވަން ޖެހެނީ. އޭނަގެ ކެޕްޓަންކަމުގެ ދަށުގަ ގައުމީ ފުޓްބޯޅަ މުބާރާތް ޓީމަކަށް ކާމިޔާބުވި ފުރަތަމަ ފަހަރު ވެސް މި. އަސަދުގެ ކެޕްޓަންކަމުގެ ދަށުގަ ފުރަތަމަ ފަހަރަށް ޓީމަކަށް ގައުމީ ތަށި ލިބިގެން މިދިޔައީ. އަދި މިރޭގެ މެޗް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ދިރާގުގެ ހެޔޮ އެދުންތަކާ އެކީގަ. މި މެޗް ސްޕޮންސަރ ކޮށްފަވަނީ ދިރާގުން. ކުރުމަށްފަހުގަ ގަދަ ހަ ޓީމް ނުވަތަ ފުރަތަމަ ޑިވިޝަންގެ ހަ ޓީމް ޕޮއިންޓް އުސޫލުން ދެބުރު ކުޅުމަށްފަހުގަ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ދެ ޓީމް ފައިނަލުގައި ކުޅެފަވޭ. ވަރަށް ތަފާތު ގޮތްގޮތަށް، ވަރަށް ތަފާތު ސިސްޓަމްތަކަކަށް، ވަރަށް ތަފާތު އުސޫލުތަކަކަށް ގައުމީ ފުޓްބޯޅަ މުބާރާތް މީގެ ކުރިން ވެސް ކުޅެފަވޭ. މި ފަހަރަކީ ވެސް މީ ތަފާތު ފަހަރެއް. ރާއްޖޭގެ ފުޓްބޯޅައަށް 60 އަހަރު ފުރުނު އަހަރު ވެސް މެ މި އަހަރަކީ މީ. އަދި ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ 57 ވަނަ ބޮޅު ވެސް އަމުނާލެވިގެން ދިޔައީ މި ފަހަރު. މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް މިހާރު މިރޭގެ ފައިނަލް މެޗުގެ ހާއްސަ މެހުމާނުންނާ ޝަރަފުވެރި މެހުމާނު އެކުވެވަޑައިގެން މިތިއްބެވީ. މުބާރާތުގެ ފައިނަލް މެޗުގެ މޭން އޮފް ދަ މެޗްގެ މަގާމަށް ހޮވިފަވަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 10 ޝަމްވީލް ގާސިމް، ފުޓްބޯޅައިގެ ނަމުން ނަމަ ބޮންޑާ. މިރޭގެ ފައިނަލް މެޗުގަ ޝަމްވީލް ވަނީ ނިއު ރޭޑިއަންޓަށް އެއް ގޯލް ކާމިޔާބުކޮށްދީފަ. ނިއު ރޭޑިއަންޓުން ޖެހި ތިން ގޯލުގެ ތެރެއިން ފަހު ގޯލް ޝަމްވީލް ކާމިޔާބުކޮށްދިނީ. މި ދެ ޓީމު މި މުބާރާތުގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ ބައްދަލުކުރި ފަހަރު ވެސް ޝަމްވީލް ވިކްޓްރީގެ ގޯލަށް އެންމެ ފުރަތަމަ ލަނޑު ވައްދާފަވަނީ. ޝަމްވީލަކީ އައްޑޫ އަތޮޅަށް ނިސްބަތްވި އައިއެފްސީން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. އޭގެ ފަހުން އޭނާ މިހާރު ނިއު ރޭޑިއަންޓަށް ބަދަލުވީ. ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމުގެ ވެސް މިހާރު ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަމުންދާ ކުޅުންތެރި ޝަމްވީލަކީ. މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔަކަށް ހޮވިފަވަނީ ވީބީ ސްޕޯޓްސް ކްލަބްގެ އިސްމާއިލް މުހައްމަދު. އިސްމާއިލަކީ މިފަހަރުގެ ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ އެންމެ މޮޅަށް ކުޅުނު އެއް ކުޅުންތެރިޔާ ވެސްމެ. ހާއްސަކޮށް އޭނާ ވެލެންސިއާ ކޮޅަށް ޖެހި ލަނޑަކީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ ލަނޑެއް. އިސްމާއިލް މުހައްމަދަކީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. އޭގެ ފަހުން އައިލެންޑް ފުޓްބޯޅަ ކްލަބަށް ވެސް އޭނާ ދެ އަހަރެއްގެ މަތިން ކުޅުނު. މިއަހަރު އޭނާ ވީބީއަށް ބަދަލުވި. ވޯލްޑް ކަޕް ކޮލިފައިންގަ ޔަމަނާ އެކީގަ ވާދަކުރަން ނެގި ރާއްޖޭގެ ގައުމީ ސްކޮޑުން ވެސް އިސްމާއިލް ވަނީ ޖާގަ ހޯދާފަ. ގޯލްކީޕަރަކު ހިފަނީ ނިއުގެ ލަންކާ ގޯލްކީޕަރު ސަދުން ދެވިންދާ. މީ ސަދުން މި މަގާމް ހޯދާ ދެވަނަ ފަހަރު. ސަދުން ވަނީ މީގެ ކުރިން ވެސް މި މަގާމް ހާސިލުކޮށްފަ. 2005 ވަނަ އަހަރުގަ ވިކްޓްރީގެ އިމްރާން މުހައްމަދު އެ މަގާމް ހޯދި. އަދި އޭނަ ވަނީ، ސަދުން ވަނީ ރާއްޖޭގެ ސީޒަނުގެ އެންމެ މޮޅު ގޯލްކީޕަރުގެ މަގާމް ވެސް މީގެ ކުރިން ހޯދާފަ. އެއީ 2005 ވަނަ އަހަރު. ސަދުންނަކީ ލަންކާގެ ގައުމީ ޓީމުގެ ކުރީގެ ގޯލްކީޕަރު. މީ އޭނަ ނިއުރޭޑިއަންޓަށް ކުޅޭ ތިންވަނަ ސީޒަން. ނިއުގެ ޝަމްވީލް ގާސިމް މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. މުބާރާތުގެ އެންމެ މޮޅު މިޑްފީލްޑަރ ޝަމްވީލް ގާސިމަކީ މެދުތެރެއިން ޓީމް ލައްވާ ކުޅުވައިދިނުމުގެ އިތުރަށް އޭނައަކީ ޓީމަށް ލަނޑު ޖަހައިދިނުމުގައި މުހިންމު ކުޅުންތެރިއެއް. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަކުން ހޮވިފަވަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މިދިޔަ އަހަރު މި މަގާމް ހާސިލްކުރީ ކްލަބް ވެލެންސިއާއިން. ވިކްޓްރީ ކެޕްޓަން އިސްމާއިލް އަނިލް ފެއާ ޕްލޭ ޓްރޮފީއާ ހަވާލުވަނީ. އަދި އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ދަންނަވާލެވުނު މުބާރާތުގެ އެންމެ މޮޅު މިޑްފީލްޑަރެއް ޝަމްވީލް ގާސިމަކީ. އެހެންނަމަވެސް މުބާރާތުގަ އެންމެ މޮޅު ކުޅުންތެރިޔާ ޝަމްވީލް ގާސިމަކީ. ގައުމީ ފުޓްބޯޅަ މުބާރާތުގަ ހޮވާ ވަނަތަކުގެ ތެރޭގަ އެންމެ މޮޅު މިޑްފީލްޑް ކުޅުންތެރިޔާގެ މަގާމެއް ނުހިމެނޭ. މިރޭގެ ފައިނަލް މެޗްގެ ރެފްރީއަކީ ފީފާގެ އެސިސްޓެންޓް ރެފްރީ އަހުމަދު އަމީޒް. އަންނަ އަހަރުވެސް ފީފާގެ ބެޖަށް ހުށަހަޅާފަވާ ނަންތަކުގެ ތެރޭގަ އަމީޒްގެ ނަން ހިމެނޭ. މިރޭގެ ފައިނަލް މެޗުގެ ހާއްސަ މެހުމާނަކީ ސްޕެޝަލް އެޑްވައިޒަރ ޓު ދަ ޕްރެޒިޑެންޓް އަލްފާޟިލް ޢުމަރު ޒާހިރު. އިބްރާހިމް ތައުފީޤް ޑޯނާ މިރޭގެ އެސިސްޓެންޓް ރެފްރީ. މިހާރު އެންމެ ވިދަމުން އަންނަ އެއް އެސިސްޓެންޓް ރެފްރީ ވެސް މެ. އިންޑިއާގަ އެންމެ ފަހުން ކުޅެވިދިޔަ ނެހުރޫ ކަޕްގަ ވެސް ފައިނަލް މެޗުގެ އެއްކޮޅުން ރޮނގު ޑޯނާ ބަލަހައްޓާފައި. މުހައްމަދު ފަރީދު މިރޭގެ ދެވަނަ ލައިންސްމަން. އޭނައަކީ އަންނަ އަހަރަށް ފީފާއަށް ހުށަހަޅާފަވާ ނަންތަކުގެ ތެރެއިން މުޅިން އަލަށް ދިވެހިރާއްޖެއިން ފޮނުވި އެއް ރެފްރީ ވެސް މެ. މިރޭގެ ބަދަލު ރެފްރީއަކީ ރާއްޖޭގެ އެލީޓް ގްރޫޕްގެ ރެފްރީ އަލީ ސަލީމް. ވިކްޓްރީއާ ނިއުރޭޑިއަންޓް ބައްދަލުކުރި މެޗުގެ މެޗް ކޮމިޝަނަރަކީ ޝާހު އިސްމާއިލް. މި ދެ ޓީމަށް ވެސް ޝާހު ކުޅެފަވޭ. ނިއުރޭޑިއަންޓަށް އެފްއޭ ކަޕް މިލްކްކޮށްދިން ލަނޑު 98 ވަނަ އަހަރު ޖަހައިދިނީ ޝާހު. އަދި އެއަށްފަހުގަ ގައުމީ ތަށި ވިކްޓްރީ ދެވަނަ ފަހަރަށް މިލްކް ކުރިއިރުގަ ޝާހު ވިކްޓްރީ ޓީމުގައި ހިމެނިފަވޭ. މުބާރާތުގެ ރަނަރަޕް ޓީމަކީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. އެންމެ ފުރަތަމަ ކެޕްޓަން އިސްމާއިލް އަނީސް. ނާފިޢު މުޙައްމަދު ޙަމީދު. ވިކްޓްރީގެ ޑެންމާކް ފޯވަޑް އެންތަނީ އެލެގްޒެންޑަރ. މި މުބާރާތުގެ ވިކްޓްރީއަށް އެއް ގޯލް ކާމިޔާބު ކޮށްދީފައި. މުޙައްމަދު އުމޭރު. އަޙްމަދު ސައީދު. އިބްރާހިމް ޝިޔާމް. ނިއުރޭޑިއަންޓް ކޮޅަށް ސެމީފައިނަލްގެ ފުރަތަމަ މެޗުގައި އެއް ގޯލް ކާމިޔާބު ކޮށްދީފައި. އިއްޒަތު އަބްދުލް ބާރީ. މަހިބަދޫ ޓީމުން އެންމެ ފުރަތަމަ ފާހަގަކުރެވުނީ. މުޙައްމަދު ފައިސަލް. އެންމެ ސީޒަނެއްގެ ނޫނީ މުޅިން ވެސް ވިކްޓްރީއަށް ކުޅެނީ. ހުސެން ނިޔާޒް މުޙައްމަދު ވިކްޓްރީ ޓީމުގަ ވަރަށް ހުނަރުވެރި ކުޅުމެއް ދައްކަދީފައި. އިބްރާހިމް އީސާ. އަލީ ޝަރީރް. ވިކްޓްރީގެ ގޯލްކީޕަރު މުޙައްމަދު ފައިސަލް. ރާއްޖޭގެ ގައުމީ ސްކޮޑަށް ވެސް މިހާރު ނަގާފަވަނީ. ބަދަލު ކީޕަރު އަބްދުލް ޔަޒީދު. ދާލު ކުޑަހުވަދޫ ރޭނީސް ގިންތިން އޭނަ އެންމެ ފުރަތަމަ ފާހަގަކުރެވުނީ. އަސަދު އަލީ. މި ސީޒަންގަ ވިކްޓްރީއަށް އެންމެ ގިނަ ލަނޑު ޖަހައިދިން ދިވެހި ކުޅުންތެރިޔާ އޭނައަކީ. އަޙްމަދު ޝާފިޢު. އައިއެފްސީން މިއަހަރު ވިކްޓްރީއަށް ބަދަލުވި އާޖެންޓީނާގެ ފޯވަޑް އިގްނާސިއޯ ލޫސިއާނޯ. އަބްދުލް މުހައިމިން. އާދަމް ދަރީފް، ރޮނާލްޑޯ. ޖޯޖް އާމަންޑޯ ރޮޑްރިގޭޒް. އަލީ ޝަރީފް. އައިއެފްސީން މިއަހަރު ވިކްޓްރީއަށް ބަދަލުވި. ވިކްޓްރީގެ އިމްރާން މުހައްމަދު އަނިޔާގެ ސަބަބުން ސީޒަންގެ ވަރަށް ގިނަ މެޗްތައް އިނީ ގެއްލިފަވޭ. ޓްރޭނަރ އަބްދުލް މުފީދު. ކޯޗް މައުރޫފް އަޙްމަދު މާއްޓޭ. ކުރިން ވިކްޓްރީއަށް ގައުމީ ތަށި މިލްކު ކޮށްދީފަވޭ. އެސިސްޓެންޓް ކޯޗް އަލީ ސުޒޭން. ޓީމަށް އިރުޝާދު ދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް ދިރާގު ދިވެހި ލީގުގަޔާ އަދި ގައުމީ މުބާރާތުގަ އަދާކޮށްދީފަވަނީ އަލީ ސުޒޭން. ގޯލްކީޕަރ ޓްރޭނަރ އިބްރާހިމް ރިޔާޒް. ވިކްޓްރީގެ މެނޭޖަރ މުހައްމަދު އިބްރާހިމް ކައްޕި. އެސިސްޓެންޓް މެނޭޖަރ ނާފިއު ރަޝީދު. 85 ވަނަ އަހަރު ވިކްޓްރީއަށް ގައުމީ ތަށި މިލްކުވިއިރުގަ ޓީމުގެ ކެޕްޓަނަކަށް ހުރި އަބްދުﷲ ޖޫލޭ މިހާރު ޓީމުގެ އޮފިޝަލެއް. އަބްދުﷲ ރަޝީދު ޖޫލޭ އޭނައަކީ މިހާރު ވިކްޓްރީގެ އެއް އޮފިޝަލް ވެސްމެ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މި 91 ވަނަ އަހަރުގެ ފަހުން ނިއު ރޭޑިއަންޓް އަތުން މޮޅުވެގެން، ވިކްޓްރީ އަތުން މޮޅުވެގެން ނިއު ރޭޑިއަންޓް ޗެމްޕިއަންކަން ހޯދި ފުރަތަމަ ފަހަރު. އެންމެ ފުރަތަމަ ކެޕްޓަން އަސަދު އަބްދުލް ޣަނީ. މީ އަސަދުގެ ކެޕްޓަންކަމުގެ ދަށުގަ ގައުމީ ތަށި ޓީމަކަށް ލިބުނު ފުރަތަމަ ފަހަރު. ހުސެން ޝިމާޒް، ކޮކީ، އަޙްމަދު ރިޝްފާން، އެންމެ ފުރަތަމަ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބުން ފާހަގަކުރެވުނީ. އާފިއު މުހައްމަދު ހަމީދު، ނިއުގެ ޖޯޒީގަ މި ފަހުން އައިސް ވަރަށް މޮޅު ކުޅުމެއް ދައްކާފައި. ޔޫގަންޑާގެ ކިސްރީ އިދުރީސް، ސަދުން ދެވިންދާ މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރ. އިބްރާހިމް އާމިލް. އިލްޔާސް އިބްރާހިމް. ޞަބާހް މުހައްމަދު. އާދަމް ޝަރީފް. އަޙްމަދު ނިޝާން ކާނު. އަބްދުﷲ މުހައްމަދު. ޝަމްވީލް ގާސިމް، މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. މުހައްމަދު މައުރޫފް. ހަސަން ހަމީދު، ނިއުގެ އެއް ބަދަލު ކީޕަރު. އަސްލަމް އަބްދުއްރަހީމް، މިހާރު ފުޓްބޯޅަ ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ދުވަސްވީ ކުޅުންތެރިޔާ ވެސް މެ އޭނައަކީ. އަކުރަމް އަބްދުލް ޣަނީ. ނިއުގެ އަލީ އަޝްފާގް މިރޭގެ މެޗަށް ސަސްޕެންޑް ކުރެވިފަވަނީ އެންމެ ފަހުން ކުޅުނު މެޗުގަ ދެއްކުނު ރީނދޫ ކާޑުގެ ސަބަބުން. މުހައްމަދު ޝިފާން ކުޑައްޓެ، އޭނަ ސަސްޕެންޑް ކުރެވިފަވަނީ މިރޭގެ މެޗަށް ކުރީ މެޗުގަ ދެއްކުނު ރީނދޫ ކާޑުގެ ސަބަބުން. މުހައްމަދު ނާސިރު އަނިޔާގެ ސަބަބުން މިރޭގެ މެޗުގަ ނުކުޅެ ހުރި. ސައްތާރު. އަލީ މުހައްމަދު. ނިއުގެ ޖަރމަން ކޯޗް ގާޑް ޒޭސް މި ސީޒަނުގެ އެންމެ ކާމިޔާބު ކޯޗު ވެސް މެ ތަށީގެ ގޮތުން. އެސިސްޓެންޓް ކޯޗް އަޙްމަދު ނިޔާޒް. ނިއުގެ މެނޭޖަރ އަލީ ޝަމީމް. ދެން އޮތީ މުބާރާތުގެ ތަށި ނިއު ރޭޑިއަންޓަށް ހަވާލުކޮށްދެއްވުން. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް، ކެޕްޓަން އަސަދު އަބްދުލް ޣަނީ ތައްޓާ މި ހަވާލުވީ. ނިއު ރޭޑިއަންޓް ގައުމީ ފުޓްބޯޅަ މުބާރާތް ނުވަތަ ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމުން އެ ޓީމަށް އަޅުގަނޑުމެން މަރުހަބާ ދަންނަވަން. އަދި މުބާރާތުގެ ފައިނަލް މެޗުގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން ކުރި ހިތްވަރަށް ވިކްޓްރީއަށް ވެސް އަޅުގަނޑުމެން